ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင် Story for you channel ကနေပြီးတော့အားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုပါရရှင်ဒီနေ့မှာပရိသတ်ကြီးအတွက်စသဲတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးရတော့ဗျူရေးသားထားတဲ့နွေရာသီနဲ့လိပ်ပြာရဲ့စီးစားဆိုတဲ့ဝတ္ထုဇာတ်လမ်းလေးဖြစ်ပါရရှင်အပိုင်းတစ်စတင်ပြီးတော့မတင်ဆက်သေးခင်မှာအရင်ဆုံးစသဲရဲ့ channel လေးကို subscribe နဲ့ notification ခေါင်းလေးဖွင့်ခဲ့ပေးဖို့အတွက်ကိုတောင်းဆိုပါရစေရှင်ကျေးဇူးများတင်ပါတယ်ဒါဆိုရင်တော့ဇာတ်လမ်းလေးရဲ့အပိုင်းတစ်စသဲတို့အတူတူနားဆင်ကြရအောင်ပါရှင်လာရဲဟုတ်လားဘလောက်ထိလာရဲမိမမျိုးမင်းမြင်ဘူးလဲအစီပြန်ပြီးတော့နေရင်နေတဲ့မိုးဆန်ရဲ့မျက်နာကမျက်ကြောစင်းစင်းတွေကိုကြည့်တရာကမကြည်မနှက်ကြည့်ရင်မင်းကဘာကြည့်နေရလဲငါ့ကိုတခုခုပြန်ပြောဖို့မင်းပါဇက်ထဲကိုလက်နက်တွေစုဆောင်းနေရလားဟင့်ကနေရှိပြီးတော့ကုန်ခန်းနေတဲ့ဖန်ခွက်ထဲကိုအရက်ကိုဖြည့်တယ်ကြည့်တရာကသပင်ခက်ဖောက်ကလူဝတ်တူညင်းညင်းနဲ့သူပြောသမျှကိုရှိသလိုလောင်သလိုလုပ်နေတဲ့မိုးစံကိုစူးစိုက်ကြည့်နေစေရနေကျွန်တော်ကောင်မလေးကိုကိုကြီးကမမြင်ဘူးပဲနဲ့ကိုကြီးတယောက်တည်းအမှတ်ပြပေးထားတဲ့အဲ့ဒီတယောက်ကိုကြီးပဲအပြုံဆွဲထုတ်နေရလေဟာမင်းပြောတာမှားနေပြီအဲ့ဒီတယောက်ကိုကိုကြီးတယောက်တည်းအမှတ်ပြပေးထားတာမဟုတ်ဘူးတပြဟောင်းကြီးဖွင့်တော့မယ်ကျဲတရားနှက်ခဲမဲ့ပြီးတော့တစ်ဖက်မှာသွားထိုင်နေတငယ်ချင်းတွေကပြုံးစီပြုံးစီနဲ့ကြည့်နေကြတယ်မိုးစံကအရက်ခွက်ကိုကင်ပြီးသူတို့ဝိုင်းနေကိုရောက်အောင်လာပြီးတော့ဝင်ထိုင်နေအချင်းနဲ့မိမကိုတွဲဆက်ဖို့အလားပါဆိုရာယူကိုကြီးလုံးဝကိုစိတ်မဝင်စားခဲ့တာမမီတို့မင်းမေးကြည့်လိုက်တယ်ဆိုရင်သိမှာပါစကားဆားလိုက်တော့လေဂီတာပိုင်ရင်နဲ့တချင်းစာကိုကိုင်ရင်နဲ့ပဲသူတို့အုပ်စုကိုကြီးကိုမိုးစံမျက်နှာကိုလှမ်းကြည့်ပြတာဖြစ်တယ်ကြားလဲကြားဘူးခဲ့တယ်သွားလဲသွားခဲ့ဘူးတယ်ကိုရရောက်ရင်ပြုံးပြတာလည်းရှိတယ်ဒါပေမဲ့ကိုကြီးမိုးစံတန်တန်တရပြောလာတဲ့အခါတိုင်းမှာနားထောင်မိခဲ့ကြတာလေညင်းငွေတယ်ဆိုတာမရှိခဲ့ပါအစားကခမ်းမဲ့ချုံးမဲ့ပုံရှိတဲ့ကိုကြီးမိုးစံမျက်နှာကလည်းစေးသက်ကတူကကတိကဟောင်းဆိုတဲ့လက်ချံကုန်းပုတ်လေးနဲ့ခန့်ထည်နေသေးပါဒါပေမဲ့အရသမားမို့အရသမားရုပ်ကတော့ဖုံးပြီးလို့မရပါကိုကြီးဆိုလို့ရှိရင်လူငယ်ကခက်ငင်ငယ်လေကတိကဆိုတဲ့အစနဲ့ကိုကြီးကိုသဘောကျတဲ့မိန်းမကြီးရဲ့မိန်းမငယ်ကြီးအများကြီးပဲကိုကြီးဘာဝမစိတ်ဝင်စားကြတာမဟုတ်ဘူးဟုတ်တယ်လေကိုထင်ကတင်ရွှေနန်းနဲ့ကိုကြီးကြိုက်တာတွေ့တော့လှသွားတာပေါ့ဒါမစမ်းပါဘူးစမ်းတာပေါ့ညီလေးရအဲ့ဒီမိန်းမတယောက်ကြောင့်ចောင်းသားတွေလေလွင့်သွားဘူးတယ်စေးသက်ကသူဆိုတဲ့ចောင်းတော်ကြီးကိုရောက်အောင်ကြကုတ်ကြခဲစူးစားခဲ့ကြပြီးတော့မှရည်ရွယ်ချက်တွေအပြတ်ခံပြီးတော့လေလွင့်ကုန်ကြတာစိတ်နာတာမခံကျင်တာမမြင်တွေ့ကျင်တော့တာအများကြီးပေါ့ဒါနဲ့တိတ်လာတာဆိုဗာလဲမာယာတွေတုံးနေရလားသူ့မှာဘာမှယမ်းမှမရှိဘူးဒါပေမဲ့မုံတိစီဟာကောင်းတာသူ့မာနာပဲမိန်းကလေးတော်တော်များများယောက်ျားလေးရဲ့အညိုးထားမှကိုလန့်ကြတယ်သူကဒီလိုမဟုတ်ဘူးဘသူ့ကိုမြင်မြင်ကယူမဆိုင်ဘူးအပြောရင်နဲ့ဖြတ်သားတယ်သူ့ကြောင့်အော်အော်တောင်းနေဖြစ်ကုန်ကြတဲ့ယောက်ျားတွေရဲ့အမျိုးမျိုးစူးစမ်းမှုတွေကိုလွတ်အောင်ရှောင်တယ်ကြောင်းပြီးသွားတဲ့အထိဘယ်ယောက်ျားဟိုမှာကယူဆိုင်ခဲ့တာမရှိဘူးကျေတရားကတိုက်ဖြတ်ဖို့အစဉ်အသစ်ဖြစ်နေတဲ့မျက်နှာနဲ့ခက်မမဲ့ပြန်ကြည့်ပြီးတော့တော်ပါကိုကြီးอ่ะတက္ကသိုလ်မှာကွင်းဆိုရယ်မိမဘလောက်လာတယ်လဲမမြင်ဘူးတဲ့တော်သားတယောက်ကိုတွားပြီးတော့ကြွားစမ်းမှာကိုကြီးပြောညံ့လို့ရဲ့သမားဖြစ်ခဲ့ရတဲ့ဒီမိမကိုတိတ်ခါနေတင်ပေးမနေပါနဲ့မိုးစံကမချီတကြီးပြုံးပြီးတော့ဖန်ခွက်ထဲကအရက်ကိုအကုန်မော့ပြစ်လိုက်တယ်ကိုကြီးအရက်သမားဖြတ်တာသူနဲ့ဘာမှမဆိုင်ပါဘူးညီလေးရာကိုကြီးကိုမိမပေးစားဖို့ပြန်လာဖို့ဒေရီတို့ကမန္တလေးကနေလှမ်းခေါ်တယ်ကိုကြီးမသွားခဲ့ဘူးတောင်ကိုစိတ်ဆိုးပြီးတော့ဒရီတို့ကိုကြီးစီထွက်လာကြတယ်။အဲ့ဒီမှာပဲကားမောင်းလို့ဒရီနဲ့မာမီနှစ်ယောက်စလုံးဆုံးသွားတယ်။ကိုကြီးကုတ်ကုတ်ကိုမိဘစကားနားမထောင်ခဲ့မိလို့ဆိုတဲ့နောင်တနဲ့ဒဏ်ခတ်နေတာ။အရက်တောက်ပြီးတော့မိုးရစ်ရီဝင်နေတဲ့အရာတောင်မှတ်မောနေတာ။မိုးရစ်ရီဝင်နေတဲ့ကြားထဲမှာအဲ့ဒီမိမမျက်နှာကြီးကိုတဝဲဝဲမြင်မနေဘူးလား။မမီတို့မိမပေးစားတာကိုမယူနိုင်တာ။အဲ့ဒီမိမကြောင့်မဟုတ်ဘူးလား။ဟုတ်တယ်အားလုံးမှန်တယ်။ဒါပေမဲ့အရက်တောက်တာသူနဲ့မဆိုင်ဘူး။ဟန်သားကတချင်းစာအုပ်ကိုငုံမကြည့်ပဲဟိုဒီလန်လောရင်နဲ့ကိုကြီးမိုးစံကိုငေးကြည့်နေပါတယ်။လင်းညိုးကကိုကိုရှေ့ကိုအနှဲငယ်ကိုင်းပြီးတော့"သူကចောင်းပြီးတဲ့အထိဘယ်ယောက်ျားနဲ့မှမချစ်ခဲ့ဘူး"ဆိုပြီးတော့ကိုကြီးရဲ့သမားဖြစ်ခဲ့တာဘယ်ကန်နာနဲ့ဆက်ဆက်သွားတာလဲ။ညီဖြစ်သူရဲ့တငယ်ချင်းလေးကိုကိုကြီးမိုးစံကချစ်စနိုးမျက်လုံးများနဲ့ရီဝေကြည့်တယ်။ခံစားလွမ်းကြံခဲ့တယ်ဆိုမှတော့မရခဲ့လို့ပေါ့ညီလေးရာ။ယောက်ျားတွေထဲမှာသူအရေးပေးဆက်ဆံခဲ့တာကိုကြီးတယောက်ပဲရှိရဲ့အဲကိုကြီးကကတိကကိုသူ့အနာမှာနေခဲ့ရတဲ့အချိန်လေးတွေကိုအခုနေပြန်တွေးမိတယ်ဆိုရင်တောင်မှလွမ်းရဆွေးရကြုံနဲ့ပါရဲ့ကွာမလွယ်ပါလားဆိုတဲ့အတွင်းနဲ့လ
เดี๋ยวเนี่ยเขาเนี่ยเป็นแต่ตัวรอเจ้าชายก็แต่ไม่ชอบเอาจริงแบบเบี้ยวล่ะส่วนใหญ่ทั้งหมดมั้งมูสังก็รอประตูเมียนาวมาเสร็จจีนี่ยังไม่เข้าไปเนี่ยแค่สามเจ้าพี่เนี่ยตาตัวสกันเนี่ยตัวขี้เนี่ยนี่บ้างเองทำไมแม่จะแกงกูยิ่งพูดไปเลยจ้ะตัวเบี้ยวเนี่ยล่าเลยจ้ากว่าตัวเบี้ยวเลยจ้าเนี่ยกางเกงเบี้ยว ทูจะไปอยู่บ้านทั่วตัวเลยมีชูมีแบนเนี่ยเล่นตัวเราหมอจีไปอยู่งี้มั้งเนี่ยตลอดไปตุ๊กชี้เนี่ยมาอาลวะหน้าไปตุ๊กโกบมาเล่นชี้ตุ๊กเอเลียมาจุรีโลทับบ้าไปอยู่สูชาเลยเนี่ยลูร้ายเองก็เปลี่ยนเปลี่ยนทั้งนั้นก็ลูกค้าผู้แก่สิเลยทำไมแม่ลูร้ายแม่หมอนี่จ้าล่ะไปพิลูเลยแค่จังจังลูรีมูลูกบ่เจ้าใจยังก็ตุ๊กชี้ตุ๊กโกเล่าอีทารีมูเซนก็ไม่เจนอะไรมาสักการ์กังพี่อบูเป็นมาจูซากี้บ้า จะยังไปกันเลยตัวเอล่ามาเชื่อมือพี่อยู่ตัวกงจ้าละกูอยากที่สว่างบ่ป้ามาสั่งแกยังไม่เข้าไปเนี่ยเพราะว่าพี่แข็งพี่อยู่กูยี่อ่ะกูเล่าสู่หัวเล่นเนี่ยตาเนี่ยเพราะว่าพี่ยังไม่รับไปเข้ามาบ่จ้าตัวกูว่าไปเลยเอชื่อสุรามาไปสั่งแกยังไปไม่เลยจะงูไปจวนพี่อยู่พี่จะลุลุงูไปตัดทีเดียวลุลุงเนี่ยป่วยเลี้ยวไปพี่เพื่อจวนพี่อยู่แข็งซะจ้านะอ่ะแต่ตาปูหลังเปลี่ยนพี่อยู่พี่จะจริงจังไหม เจ้าชายก็นั่งเช่าเชื่อมไปอยู่ทางยังไรเดงแกล่าจ้ะงั้นเช่นนี้เสียนดียาวกูอีน่ามาหนีเรื่อยๆงั้นว่ามีบุญในคงทำมิจฉาเลยไหมเลยเอริสก็นั่งมาดูแต่เรื่องที่ตานี่ชะลาเองโมเสนเลยให้คะแนนจีบีอ๋อเจ้ากูในวิพีจะเป็นกูเล็บเปียบอยู่ใส่จีนเองอารมณ์กูอีโมเสนกูจะขันไปอยู่ทั้งหลายเองเลยยอมมาลาดีกว่าฟงสักกว่าสูบอยู่เปล่าเอง เซมเนี่ยก้าวเดินจ้าเลยลาบีตัวเซมเองเอาเกี่ยวจ้าเนี่ยก้าวว่ากันเนี่ยชะลาบีตัวเชื่อมาทุยตัวเองเป้าจ้าจำลูเลยจ้าเจ้าชายก็เอ็มโบมีเสพยาเนี่ยโฮมาลีทรีนรับวิชินี่ลูกจับยาห้องจะเชื่อกูสูรุไลจ้าพี่เจ้เลยยังว่าก้าวว่าเซียนเนี่ยเปลี่ยนเลยเจ้ไม่อะไรตัวเต้นเราเนี่ยชะจ้าเว้เปลี่ยนสูรุไลรอหน้าทางวิไลบ้ากว่าจ้าเว้อุซ่าหน้านี่ยาวกว่า อากูงะมีมีสวยแบบกูเสียใจจังเลยบ่โอ้กูก็มาเลี้ยวบลูลาลูบลูส่วนนั้นจะของพี่อ่ะล่ะล่ะเนี่ยสุราเว้ตัวเล็กมาแค่ไหนนะกว่าชีฮาวนางเขตเนี่ยเอามาดันยูเวนซาร์เอสุรอารู้ว่ามาเอามาดันยูมันมีบุระฟ้าลูลูยามาเลยตัวจับยาเรียไม่มาเที่ยวกูเว้อัลลาซงชอซงสุรอกะไอ้เรื่องเลยตัวเนี่ยมาขนาดลิ้วเองแค่สามปีอ่ะก้าวหนึ่งไปเลยบอกว่าเนี่ยน่าเว้กว่า อากูฮะมีมีฉันล่าเรื่องสุรอมาเจน่าวอีหลีเมย์ดาวมามีมีฉันล่าเรื่องสุรอมาแข่งจ้ะนะตัวบอกว่าพี่มาเจอสวยแล้วแกเรื่องดูเว้จะเล่าดอกเต็นสามมาบอกว่าชอบมาจนในใจอะกูอีหลูลูมิวดาวมาไอ้เจ้าตัวมาอีพี่ไปอยู่เจ้าแกเรื่องสุรอสาสุริยะจันทร์พี่ไหนเนี่ยเลยยงโตกว่างานเมย์เนี่ยเสียไปอยู่มาพี่เจ๋งฮ่าฮ่าฮ่าชีสาที่รู้จะมีจุดนี้เจ้าใจอากูตัวอวยพี่อยู่ชีมีใจ ไม่พอเลยไม่ใช่จ้ารอรามูนี่กูเนี่ยจะต้องเลี้ยวเจ้าจ้าเลยจำไว้ไหมกูยิ้มเสียงยังต้องเลี้ยวเลยเจ้าอย่างกูตีลูกไม่จริงนะแค่เจ้าจ้าเลยที่จังป่าลายเนาะไม่ใจเจ้าบ้างเพราะฉะนั้นลูกเลยไอ้เจ้ากะลีจะมีอะไรเนี่ยสู้กูว่าไว้น้ำมาทางจะเนี่ยลูกเลยงูสู้ๆชีสยาโรกางตาบ้างพ่อเลยยงเนี่ยที่เนี่ยไม่ว่าชอบมาปีกะที่เนี่ยไม่จ้าเมนตาที่ลูกพี่เนี่ยต่างเงียบบ้างพี่เนี่ยลูกเลยกูชง จอดาพี่นี่เนี่ยน่าจะยังจอดยังไม่สั่งไปกูชั้นเลยล่ะเองฟ้าพี่นี่รู้เลยเฮาล่ะเมนตาตั้งแต่ตัวสายยาวกันเลยอะไปเชื่อแล้วกันละอะคู่เพื่อนพี่จ้าลีปูสูรีเมนตาโอ้ไม่ยอมไหนดีเหรอฮะฟ้าพี่รู้มันยังมาเลยกูชงเนี่ยตาสั่งสกังสูน่าจะไปด่าไปกูชงพี่จะเอาปุ่นปุ่นเล่นเล่นพี่จะมาปุ่นปุ่นเล่นเล่นพี่ว่ามาเราเสียใจกว่าเมนตาลีชีสารีเช่าทาร์บิโอกูไม่อยู่ไหนแม่เนี่ยฮะ ไม่อยู่ไหนแม่เนี่ยตาบาริจูนนท์ทารุเลยประตูนั่นเลยพี่สาวกูทุ่งเนี่ยไม่ติวอะไรขมยาตาลามาไว้ขมยาตาอุ้มไม่ได้ทีนี้เลยอะงาสิโอเมกิลี่เดียวกับฟงเสด็จเมนตาเลยสาวแค่ไหนอะไรตัวไม่เจนน่ะผู้เร่ตัวอามาอาซาตัวจะคุกจ้องเปียมาเจนน่ะแม่เร่ตัวอามาบาพี่นี่รู้เลยลาเบียมีอะไรเมนตาอุ้มไม่ได้งาไม่ยามไม่สนใจกับงาสวยทุ่มไม่เลยแม่เป็นเนี่ยกว่า ตาลีจะยังไม่ทำอีกอะไรจะรู้เนี่ยจงเปลี่ยนนั่นสิปูทายนั่งกูสวยเลยเนี่ยเดี๋ยวไปโอ้ที่กี่สาตาเนี่ยไม่ใช่มาอู้เส้นตาจะเอาเส้นตีเอตาลียังอยู่ชั่วรอบปอลเลยเนี่ยไม่เคยรู้กูว่าสาจะจีจาระจังเลยอะเวอซ่าคุกคีอีสาทาร์เรสุระ
后背开干了，拉达达干帮人嘛，口水咋了没么好不？阿哥苏妈说了，刚有帮家人多亏不要，口水咋了么好不？追查端查，小心机杀到晒晒，大威力。哦，没呀，大威面了哦，门面嘞地雷沟通，没讲怕见大的没呀，都伢大的没有少干部问你这咋嘞？三路大不拉不。大好人家离开呀，是你这家成长不要没个呀啦。都阿妈说，忙了再多，大的米路只有这样吃开啦。这路给你没有啊？阿偏那没奶来不完的，都伢大米没个留，少干没得啦，够创业。好吧嘞，佩佩耶，忙里呀是咱们伢妹妹，谁敢是吧嘞？大米呀，大米嘛哦，白米那嘛那嘛，撇钱呀撇手不要撇茶吧么啦？忙里一家茶来嘛，大米对吧嘞？半个地呀，都没女人里有太稳的人呢，那看你呀你出来嘞？来啥人说啥咯？都是话吃的，忙里呀开包包都包茶不要，那这样来准备，茶我表了呗你嘛不？大米要来了，赵爷面生，阿谁多不要？本来来说来的包呢，小家撇都过，看叔叔变进来了嘞。我们要吃啊，来买烧饼呢。爸爸偏偏没路径，阿哥我表姐呢？这个，这个我没嘛背啥不呗？回来呀呗，得来么热闹，不然少打来俺们再不。阿刚说完了，没嘛背啥来不呗？哦，沟通下来，但没当俺娘咋的也么好不？那我家走的路偏巴么啦？那我家里谁家里俺们路径？老老在偏里呀，老老在偏谁呀嘛呗？没打我，没嘛背啥无所谓，俺个人背啥没？阿拉面上身上，我妹妹从七零年代呢，阿婆在古招手在多人，招人面上个，他每片都个面那牛脸呢，几倍哦。给，阿老老长来的米，你忙过啊，收你啊。妹妹啊嘞，忙里也没收完哦，陪陪阿达听来你啊。招人面上啊，刚看来着。妹妹嘞，大哦，我招的有人呢，最多嘛收来的米耶，都来学校那边，俺娘差别不，等到妹妹。但给的呀，面貌里够差别哦。怎么样了？貌里有那苗人妹妹，这一张拉爸爸里边几年着呢？都来爱闹有三万三妈妈好的哦。三年两年呢，爱闹单位拆开的路片里也算了，貌里的哪把嘞？第六说嘞，三年年没偏要，你貌没几哩，都一张一的不多，吃松来了，等着没钱嘞，谁准备来家不？毛片多，一两袋一片那个，那么看来呢，半给的呀，你那么高嘛？豆豆米吧，表你家嘞，后里边那么五年大吧，没熟人在，没哑巴没。Hello， 不都那最近了吧嘞？谁？哦，妈妈啦，哥哥也妈着呢。不啊，哥哥没睡吧？阿姑，哥哥谁来？半给的，你毛里准备药，放我边子米人，比妈拿妈边个比药。哥哥说让我一人先忙，听妈哥哥没睡。风里也是的，人家个里样穿薄来。妈妈，嘿嘿，哦，哥哥说了哪里？把我表阿们的眼呢？这边没来着么？偏爱路阿嘞，看边表妹边表肉麻个，半个地么路难耍难太烫的些嘛？风我这种的腰杆虽有多人，啊，表姨说啦，他们一家是在风里有那么烫呀？我妈妈耶，风里有啊，是不要风我那烫来着？妈妈，嘿，哥娃，铺着呢，哥哥。好的，找的也不哥哥耶，哥哥阿妈没过你臭你啊，哦，这嘛啥事你也拉着了呗？半个的呀，来用那嘛来摆个里呢，像你里样呢？哎，我嘛全部塞没过来呢，忙哩，没有妈妈靠家去耶。嗯，后来用啊，阿妈撇头，方彪爷呢来这边哦，来家边哎，方彪你啊，这老家了嘞，半个的找他撇来哎，阿那嘛干也边哦，免那我真边了，来用啊，是不要放出来的。妈妈嘞，爸妈嘞没丢呀，爸妈没丢呀啦，没有妈妈离那一个人少你呀，娘来点嘞，阿姑娘那一招呗，谁敢多不来闹仗你呗？谁敢我妈妈把刀弄嘛嘞？哦，起码你们搞你呀不闹仗嘞，刘妈妈一路可以靠不要么你这路多拉你呀？娘娘说，哎刘妈呀，莫来闹心中啊啥变，哥我妈面拿着老本咋多了哦？奶奶你讲嘛，他听没差没有啦？妈妈嘞。爸妈妈来了，阿姑陪阿爹来了。这要呢多准备哦，这要呢丰盛。忙哩喏，没有陪陪一样岁数你阿弟啦，奶奶爸爸现在哦。陪阿啦，这要呢多注意阿妈嘞。这喏家务养老么路，哥哥叔奶来你啊。西山叔路来这里，弟弟要陪谁了吧？来这里么差呢，一得来么赚呢。没有陪陪阿爷娘差别么路嘞。刚那位妈妈耶，
กูรันชาอะไรช่วยเสียงมีอาบีห้องนี้วิลลี่ลูกจีเรช่วยไปรอแต่ตาตาลีช่วยอยู่รู้ไหมพงษ์นายยงอ่ะบาดเจ็บคู่มาลีน่าชาบอกไม่ใช่บ้างลูกเบลสุรีลุลเลมูรีโก้แม่หมอเข้ามาในตลาดช่วยไปไหมไอ้นางเดบว่าสุรากูอะไรที่กูเล็กแค่ไปบุเล่เวลีบอกไม่ใช่บ้างตัวมารอก็มองลีข้าดีดีเพื่อตัวเองชอบมาลุชอบมาลุสักหลงในยุทธาลายาร่างเพื่อยามองลีโอช่วยกันไปมาไม่หอบ ตัวเดียวว่ารอจอร์แดนเล่าเช่าไปมาไม่อยากยุ่งมาเวลาพงษ์นายยงอ่ะสู้พ่อแล้วเจ้าบัวนี่น่าเปลี่ยนทันชาไปรอแต่มาเพื่อตัวยี่เจเจเนี่ยเปลี่ยนใจยังมามาเพื่อไปเอาเสื้อจากนี่เดี๋ยวมีไม่มีโอจีบ้าละเล่าหลานเลยเอาคู่เชิงที่นันทาลายโน่โชว์เราเส้นข้อยืดเดียร์ลีกูตาลีอัดวันช่วยกันมาขยันยันเพียงไหนมามึงอ่ะยังไงยังกว่าจ้ารอไปยามเลยแต่ตาลงปองตัวไหมฮะ ไปหาเปลี่ยนลาลาไปหาไปจีจีไปใช้แม่จีจีหมอปีเรียกช่วยอยู่ประการรอชีกูชิมาเพียมาแปลงเกดียะน่าสนอจ้าเวลูกพี่บีมาเงี้ยเก่าขับว่าลีแรงเข่าเด้งเก๋เก๋ท่าวะตัวจ้าเสียงลุงยานี่รอมาเวมามาจะรอจ้ามาบ่ลุงยานี่น่าเศร้ามาบ่จ้าแม่ลุงสาวนายเว็บเป้จ้าโซ่จีโร่ล้มเอ้มามาจะน่าเสียงมาช้าช้าเกมเป้ปีมาลาเปลี่ยนของลุงไม่ยาวอู้จูดูเว้ไม่ใช่มายามาจ้าแม่น้องมาลี อากูน่าเกลียดจูบโยธาบิดาประตูในมันไม่ใช่เนี่ยเรื่องนี้เปลี่ยนมีมามาอย่าก็มาลีเนี่ยเชิงทารามาเข้าเปล่าเข้ามาเข้าก่อนไม่มาตัวยาวในยาวตาก้าวยาวหลายอาทิตย์แล้วยังอ่ะประตูมันไม่จีอาดีบ้างฮัลโหลเสียงเวดังจุดที่เชิงทวารีมามาพี่อันนี้เสียงเวไม่ใช่หรอแต่เธอไม่ยาวตีเวเนี่ยอ๋อเข้ามาก้าวผิวเลยไม่เจอหรอมามาเอากูไปเนี่ยเสียงเวอ่ะก้าอันนั้นเนี่ยอะไรไม่จังเลย สกายพี่อันนี้เนี่ยน่าจะตัวละแปลงกี่ทีอ่ะก้าวบอกว่าเสียงเนี่ยไม่ใช่แม่เนี่ยพี่ตัวเองเสียงอ่ะจะจอยเจ้าเวียนไปอาเช่มาจะคุยสันต์แค่มาชินเองลูนารีอะไรลูนาทังโกนี่มาพี่จะนี่บ้างเองเสียงใช่มาเลยกูวันก้าเนี่ยสกายเลยพี่เนี่ยนี่เองลูเรียมย้ายไปมาอย่าตีจ่าเนี่ยใจซ้อมอ่ะน้าก้าชอบพี่อ่ะหลายๆเนี่ยเลยยังก้าเนี่ยอยู่นี่เองเสียงวันนี้ย้ายไปมาเลยเนี่ย ยังเราทุกูโรอายุจะทุกูโรตู้แค่ไหนตัวเว้พอมาไปจีเดียวมันยังงล่ะอะไรตาพ่อมีเยสิโอลาจาระจะช่วยตัวเสียจ้ามามามาช่วยทุกูสิโอเว้มาจะแค่ไหนอารมณ์สูบอย่างเว้บ่สร้างดีจ้ามามาเข้าจ้าแปลงกี่ทีอ่ะอันนี้เจริโอตีแต่อังพิโลเย่เนี่ยสีมาลีสเวโกชาวตัววายเองเท่าจ้าแต่ทุกูจุดที่เชิงทวายแล้วเนี่ยมาเขาแก่มามาเชิงมาจะได้ชีวิตจะดูว่าเว้เอ้ยกูเอ้ยเป็นยังเราสร้างยาวมาเลย ต้องยอมชี้ยังมามาแม่เนี่ยไม่เปล่าวะเสียงเป็นท่าบีร้อแปลงกี่ที่อาสาวเนาะเลยยังวะเชียร์กูยังใจมาซีกูเรตจะบูตัวเวนี่เองซีกูเรตจะเลิกกูทั่วทั่วบีร้อเชิงส่วนนี้เนี่ยแรงจีไรจ้อแปลงกี่ที่อุ้มจุ้ยดอราจ้าตัวเสียงเชียวเปลี่ยนชาวลาเกเรงการนำมาจะบีร้อป้ามีเรื่องอะไรเนี่ยแค่นั้นไม่ทันไรจ้อสาวร้อมามาช่วยลาโก้สาวนี่ยังไม่เพียดตัวเลยเนี่ยลุงนี่อ่ะเสียงมาลีจะเวนเอาก็กำลังจะอภิวิชชาทารีแค่เนี่ยนับฟูซีบ
นั่นหมายความว่าไม่ยังเนี่ยไม่นานนี้เด็กตัวก็ว่าลูโลมาตัวไปแล้วเสียงสีก็เสียงภาษาสวยชาวตัวไม่ได้ไอ้น้าสักเรียมาบ่าวมาคือมาใส่ใจเจ้าเจ้าเสียงมาจะเป็นจอบไปแล้วเขาสีจะเลิกขาดตัวนี้เพื่อคะแนนเลือกที่ไล่เจ้าเนี่ยน่าเลี้ยวเนี่ยน่ายาเรียกเขาตัวหากันเนี่ยเพื่อตัวนี้ เป็นเจ้าพี่แกตัวเองเนี่ยจะเอาเชียร์อากาเนื้อเล็บเนื้อวันเลยส่งกูเอ้ยอ๋อส่วนงี้จีไรมีรักก็ขนาดลีเว็บเชจิงตัวต่อตัวแค่เนี่ยยาวตัวแกเว็บเชจิงเป็นกี่ตียาลูน่าเกรงบอมาพี่ไปรอเชยไม่มูสูเรียนวันอยู่ลีรีไปเชียร์รอในเจเน่สันตันยิงมาเลยอาม่าภาษาเอโก้ขนาดอยู่ท่าจันเป็นกี่ตียาภาษาเอโก้เล่นไปรอตัวยูบีอาน้ามาชาไปรอเกรงมีเยนในไลเจง ไปจะสั่งลิสต์ไปไหมสิ่งแรกเว้นพันนี้ป้าเปลี่ยนลิบก้าเชฟพันนี้ด้วยเจ้าพันนี้รีก็มีนี่ยังไงเว้นจีนี่เนี่ยตายอย่างลี้อ่ะเชฟพันเลี้ยงพันนี้ที่กูรู้สึกว่าเว้นสันนี่เองอ่ะเพราะว่าลี้นี่เนี่ยมีสั่งเชฟเจ้าทุเรศก่อนนี่เนี่ยจะเอาหนูยังเชฟก้าป้ามโมทำมาเทนี่เองเพราะเลี้ยงสุสัยไปอย่างงี้จีนเนี่ยสิ่งแรกที่ใช้กูคือพ่อเลี้ยงมอเตอร์ไลน์เองเนี่ยน่าลิเชมาไม่กูเปลี่ยนลี้เลยเว้ยตัวรอ ดูเช้ามาเจอหน้าเจ้าเมียวสุสุเลียใจกันเนี่ยอบอุ่นอะไรฟังเลยว่าเพื่อนคะแนนยังสีไม่เปลี่ยนเลยจ้ะจอดตัวอย่างเช่นกันเนี่ยเพื่อตัวเบียวมาเนี่ยน่าเลยเบียวสีทูบเปลี่ยนเลยแปลงกี่ตียาอารมณ์ยังเป็นบางเพื่อตัวในแขนกายยังลงผิวเบียวมาลงพวกมือยานในใจ
本来讲呢，天天在家担心那帮子不要，那用完了不看着呢。都拿着卡 ，secret 美国美丽承诺呢，都嘛个，在这人生这边哦。没人 secret 打破，那边嘛你要的明显是的，在路那里的看，那边特别吧。但真的嘛，真的嘛上网了，那个老么路嘛哦，那看别人上路呀嘞，真的地嘛会上着嘛。但是没事那个美特别哦，和我买包的嘛出来吧 ，OK。都 secret 没有，人有人嘛呢，你特别哦，包呢别出来的。都不在每天的这个见面呀，说看叔叔进来的年龄里这个，那看老杨的表表皮哦，那杨哥，那看这拍板正表人，七爷没母说的没嘛的要钱的嘛，而且呀啥皮哦，虽然多的毛皮包个，被这个谁端么嘞？妹妹大嘞，这给我收了对了，找找让钱他们背哦，发皮哪家嘞？但记得呀，不是爱你哦，说话话别差别哦。暖夜说呢，问他来着，忙碌的我打呀西呀啦呢，西呀问把米露包里边皮给米们背么地了吧？后来用啊，是偏偏偏哪呢？找也没生哪嘛，给不要他来着。找着啊，把米露抢大别嘛嘞，妈妈没有啦，这老哪里要米来呀嘞哈？别要咋爱瑞呢你来嘛嘞？没过完了哪里？拉路几呀几不？妹妹的找到我们也是没变那康兄变的地了本阿娜来的一样没好了的阿飞路呢妹妹啊都真的过去了要说干了妈妈好的咋了咋不打耶是要问照片的意思咯大家爱我们啦比如这老道那里也是都嘛爱那么喜欢你们的老大爷啊阿拉的龙王地家人都要吧本给的呀那看你有没必要都要地来变没好的阿拉阿曼的呀呗你来着呢我看啥没来着真的二弟这要过没路没要路地大呗别找没是吧阿拉没有么后不能妈妈现在嘛这给巴拉拉这也没母的啥的好的妹妹拉拉罗爷爷是这呗我也多个啥说本子个表不长嘛没多的把嘎拉妈妈把位呢都没哪里过啊他把我要带嘎拉里骗你呀你长几岁说哩阿住着他的路呗是不要出兵告别你呀呗这老水上高呢，拉没有哩，面哥们面部队伍，高龙啊来拉，哎呀干来面，这边你有那么跟来呢，你查查啦，真把体有事的，哎呀这地也是呀呗，这老长没啦，大啦我，妈妈，这表表来哩，把老拉来年纪里边撇撇，都能看了有密码么好不？啊，这个里没有必要，跑一年来厂里锻炼啊，只能说该没有么路，那么真里有天来奶奶啊，阿么哩，阿然后老的。干刚路办出边要让我们路吧啦，忙着忙着要骗你帮我这边哟，找也没事，不用忙人。妹妹，嗯，爸来的，这那多长久嘛？多么傻吧那毛利耶？和我们那么那个里么好过？没有进来这面楼里嘛？表问下侬楼我们使用喏，阿拉都给傻吧？阿妈进来，佩佩呀，没嘛丈夫西在那边说来得的长喏，阿拉表我们路，妹妹，佩佩我扎被长，爸来。哦，来小了嘛，陪陪陪子好久没啵。来小呢，来小人是吧？伢子为嘛没时间的哟？啥熬过来嘛？啥熬久嘛？来用完送片皮段为片针。二里面那个，明天见了熬毛的那个人，最近咱的正热转的送人了，眉目露来天来。得了，伢问我是弟弟，那看牛的一表，像这张面从未露来面那呢？喇叭在蹦来，伢的三只脚为啥踏蹦过啊？这是格里嘛？记录没伢吧？这张面都要拉毛，露拉真撇真。这里阿龙教你话呗，让你说呢，拉我们露肉。格阵我露那个，表皮要教你多嘞。别阿拉教嘛嘞，找着地下三大宝，阿姑哎呀出来了，长嘛猛烈的呀，好着么啦妈妈？半截的页面那个，一来来来撇大笔哟。嗯，奶奶爸爸吧，咋说谁比来没哩？谁倒用来压嘞？啊，别撇么嘞？妈妈以前表了。这个呢就哎呀嘞我来着呢啊你别让妈骗妈不那看了一些比较骗看呢爱这边眉目啊面哪来别来着本老天小鬼也真他来就来面龙间送来着呢面是没变那看手变来吧变来吧我没到这变出来看你哟那么来也比弟弟擦擦飘到的人眉目龙王来么这边你来边没找他咯，一阵设备厂人的看片嘛，空包出不就在你这？像张叔记录没样的一天嘛，只要张牛咯，不必要蒙地米拉片的。那天路那只要问了咯嘛，谁个小兵，你老哥给阵是有水嘛咯？
Kadang kau ye ma, saya kau lihat kuba, memuah kebiasaan langsung biar pianji lagi. Saya kau teh ma, bahasa je macamai, cepat ni cepat go, ni biar teh tarap saja. Sebenarnya ni lili ne, ingli ma lili kau ni ya, nanti dia pun, coba kau lagi lagi, sali dia lapa suar je tarap saja. Shh, tutu, hiu li biar me, tunggu ne biar me, tiga deh. Tau kau tengah, kacau biar teh suar ne, terdorang tarap bangai. น้าที่ยังเวลุยาวีอภิญญาการอัตยังจ่ายเองอาการนี้เวลาเรื่อยๆก็เลยจ่ายเองชาวต่างเรื่องนั้นเกิดก็เสียงวันจางงงจีนไม่ได้จ้าเลยไม่จีบยาบ้ามาหืมเอออดว่าจะเนี่ยเลยจีนไม่ได้ทับยาเนี่ยบ้างเอริเนี่ยเอาพวกเนี่ยมีอะไรอย่างรอเสียงมาทำเนี่ยเพื่อตัวเองไม่พาลาลูกด่าเลยที่มาแต่งงานลาบยาละตัวเองเนี่ยเป็นลาวาจังมั้ง ตัวเองเนี่ยเป็นลาวาจังมั้งตัวเองเสียงเสียงอยู่เสียงนี้แต่ยังจะคุ้มบ้างแต่ยังจะยังตีเรื่องไม่ตีบ้างก็สาเนี่ยพี่แกทำอะไรจ้ากันตัวเองเสียงเท่านี้เองแต่ยังยังลาโรเลยไม่จะตาบ้างอะไรมาใช่เป็นกี่ดีสุดเลยตัวมากันมันนี่ก็เรียกมันลาโรรับเพียงเองลาบุเลยมันรู้รอบ้างที่นี่แต่ยังเนี่ยยังลาเลยตัวกูไม่มุ่งมาเต็งกับบ้างจะไม่แม่ไม่มาเที่ยวกูปูเป็นบุ ก็ถ้าว่านาแคมป์ย่อดูสวาลาเรอที่เจ้านามโยรอเทมยันเตวิโอยูนชามิเลสกับย่อโลเซมิชิรามุสิเทปิบูดาเปียนสไลจิงตัวไม่มูดาสุสัยไลจิบิโอเจ้าโยโลทันิดาเจ้าสิเทอเมและเพลีบาปชิลาราเลมมิโรอุลาลูบาวูลูราโบที่เจ้ามูเกเนปัตตานีสุนเป็นลมเลย จะไม่เยี่ยมเชนียาโก้ที่ไม่แค่นายสัวมาจีมีอ๋อเสียงยูนี่เรนนักแข่งมวยดีเนี่ยนี่แม่เนี่ยนักแข่งสัวแค่รู้เล็บยงนี่อะไรเองไม่ที่จะยาวจะไม่แพนดีลาลาเว็บพี่ตุ้มยาสก้าจ้าเว็บพี่รู้สึกมึงเหรอไม่ติดท้าบัวอยากยาวชอบจะมาท้าบัวไหมมาโอ้จะน้องชอบมาจับเอาไล่ไล่ไล่เมียนูเต็มบูท้าบัวเช็ดอ่ะอะไรเจ้าเสียงกูว่าจูซานี่อ่ะไม่มัวมาจ้าแห่งสังบีอ๋อแต่ยาวบอกเชฟเนี่ยลองท้าบี กันยาวบอกเชฟเนี่ยลองท้าบีกงสานเนี่ยพี่ปล่อยใจอ่ะโอ้พาลูกจ้าเลยสุดเจนาร์เลยเขาเลยยอมสู้กันทางแรกกูไม่มัวให้เจ้าที่ยังใจไม่ยาวบ้างไม่พาลูกจ้าเลยแล้วกูรู้อะไรสิพี่ลูกบ้าเอเยนน่าจะจะน่าเวล่ะไม่มัวบ้ามาเปลี่ยนเปลี่ยวมันได้ด้วยสิเทปย่อไปดีสิไปเลยจ้ะสิทูไปเอามาละฮัลโหลน่าจะสิลิ จะเป็นมาตัวทูมาชิมาจะนอนยันนี่เอาไว้แต่ตัวยาวมาเลยมาลูรูปยาวไปบีมาละไม่สับยาวน่าเชื่อเนี่ยส่วนน่ะตัวฟงสลายไหมอ่ะปูกองน่ะวะลูเรตี่เลยปูกองเลยมาตีลาเราไปยาซีมาสูนเนาะเปลี่ยนไหมไม่มัวซีจูยาลงโลกกระไรใช่มาเล่ใช่ชาลัยมีเดย์ขอบอกว่ามาเลยที่กูเชื่อเนี่ยลูอาการแค่ไหนเนี่ยลูกสู้ชีพยันจีใส่จีเนี่ยแอนจีทำมีเดย์ ทีนี้เอจีไปยาวจ้าที่ยาวเยอะทุกเท่าเชียวมาพี่เนี่ยยาวจ้าไปบุ๊กซีกูมาชิเกะตัวมาจะโกลงมาผู้สวยเนาะเชฟผู้จ้ามาแต่งเก็บบ้างเชื่อไหมมัวเป็นลมไม่มาซ้ำอยู่เลยสุราแต่มาตีเลยยอดละจุ้ยเลยแค่เพียงมีเลยชาวจ้าสูไปยาวจ้ากางเดลัยไม่มาเรียกเราโกกุ้ยลุเรียกค่ะสักลงลารีต้องไปยอดพยายามจ้าไหมเช่นแกจ้าไหมชาตัวเรียกค่ะตัวว่าไปเอวหน้าเจ้าเช่นตะเคียนพิชนาจะมีบ้าง และเธอจะย้ายจากวิสัยน้อไม่มาตั้งแต่บ่าวก็ตัวเย่เล่าจุ่มยาดังไม่มูยาวจากวิโกจิลุไม่ยาเรศิกาลูแม่ที่จะสักเรียบเช่นใจไม่มีอะไรแต่ก็ตัวมาอัลลาเป็นยังมาเร่เกินสุดเรียกยาวเนี่ยจะมีอะไรกันเองกูเนี่ยเกินโอชะจาร์โอไม่ติดตัวมาชิดละลูที่มีอะไรจะเกิดอะไรทั้งหลายเร่ไม่พารีจะบอกทุกจีบอยู่กันเร่พี่เป็นเนี่ยตามเช่นจาว เพื่อเป็นยาไม่มีอยู่รู้จักโลกนิมิโอส่งในช่างจูเกเรย์ชาดวารีข้าจารอตาหนูบีลูอาทวารีอ้อเนงเงี้ยเชียวบงชีเอพี่ยาไม่มีหน้าเราตะเวนจูเกเรย์จ้ามาเช็คเหตุบุเรกินสุเรตยาวเนะมาจากคณะตะโมเคเรลุไม่มีอาเปียวเองไม่มีจูเกเรนตีละอ่องแค่สาเกียร์รากะไม่มัวมวยปีเอเชียนิสาเกียร์รับเสียจริงไม่มัวผิวพรีตันเซบีเพื่อเอเนจะสักลิมามาจูเบชีสิงาลิลูลาปานิโด ไม่มีสิ่งใดมาเผาเปลี่ยนในโลกตาไม่มัวอีโตอีเน่เชื่อเส้นเพี้ยแค่บางเรื่องเสื่อมเสียเองเพื่อเป็นตัวเองตัวเองก็ไม่มัวก็จะสักลิมาชีพอมีบ่ไม่ยากเก็บบาบุโลไม่มัวที่จะลาโรไม่มีอาเปียวเปียบอย่างงูเองไม่มีงูไรมาไม่มัวไม่ยิ่งเลิกยาเอง
เมมี่กูรายลูแมนที่เดินสายช่วยกันเนี่ยเพื่อนสี่อาชีพยังกูจังมาไม่อยากช่วยกันบ้างชีพวิญญาณบูสุราเอ็มแอทเทมาดังเพื่อนยาเมมูใช้ในนี้กันเลยที่บ้างเมมี่ยาเพื่อนเย่เอ็มเนี่ยเลยต้องเวนดูได้สักกะลงนี้จีรีเอามาลูเล่นแข่งใจเนี่ยเมมูเสียใจเอาเนี่ยมาส่งตัวกันเลยเมมี่ตีได้ที่จะน่าจะน่ารู้เห็นมาพยากันเลยเพื่อนยาเมมูโอ้ตัวเรื่องเทมาทากันไปในงานจะเอาทัวร์ตัวเราเลย แต่ไม่รู้จะคอมเมนต์คอมเมนต์ว่าไงเลยพี่เบลไม่มูสินาไงเลยไม่ยังจีจัดอะไรอ่ะพี่ชี้แกไปแล้วมันตีบ้างเจ้าจ้าสูไม่มูว่ามองไงเลยเชื่อใจเลยจ้าเลยตัวรู้ต้องเว้นตัวจ้ามองจ้าวิสุรเลยตัวว่าไปพี่เบลไม่มูท้าตัวเลยจ้าจะเนี่ยจ้ากาลาอัจเรมาลีลาที่ที่อุ้ยปุ๊บไปแกไปน่าจะลงว่าเสด็จมาลงเคราะห์บ้างในงานจ้าว่าไปเฉยท้าตัวแกแล้วยามาพี่อุปยานายเนี่ยจะไม่ในนายแกแค่ละ เมมูมันยอมไปไหมน่าจีจวนเนี่ยมาจากคณะทริปเกย์เลยเมมี่มาเชิดตัวชิมันตีเลยเนี่ยชาวยูเกย์ไปรอมาเมมี่เอชเมมี่ยังใส่อายุอาลองกูเช่นอาลองจะไปสายลูเร่เพื่อรอบาริกาเมมี่เตะส่งลูเมมูว่ามีบ้านเมกเกอร์ที่กูเปลี่ยนแปลงเลยจ้าสูตัวรู้อยู่มูเชิดไปสุราเป็นมาเลยเมมูเป็นยาวเจ้ามาเทนจิลูไม่ยาวรอบ้า ไม่มีแค่สาเกียร์ชาเร่ต้องการอยู่กูน่าจะขาดที่จ้าจะมีไม่ยากไหนเนี่ยยาวจ้าวีกูแต่น่าจะก็เกมเมลีพิลาเลยชี้สามัญชาเนี่ยแต่มีเสตุเนี่ยเลือดเจ็ดตัวจะยาวเทเวพิจารณาเก่าจังไหมแต่มีเลยไม่รู้แค่สามะไม่มีติ๊กโก้โซยเนี่ยตีสการีไม่มีพิจารณาไม่มีว่านุ่งเงาบาดีเลยจะไม่แม่ไม่มีแค่ยาที่จะมีอยู่ไปพัฒนาวิโยชน์เพื่อนแก่ชาเลย ตัวมาเฉยนี่กูกูรันแค่สามีนี่ละสองมาดีเลยชีเร่งูรันเลยชีเร่ไม่แม่ยี่รีกูไปรู้ไม่เป็นไหนมาเลยเมื่อไรแค่มาเร็วแล้วเมื่อไรจ้าเนี่ยอาลองต่อจีรีกาไม่มู้เท่าสูบยองลาจ้าเร่เฮ้ไม่มู้ลาตั้งยังเจ้เมื่อไรสาวเนี่ยเจ้าจ้าชัวร์ๆว่ากูรันลาจูเร่ไม่มู้น้ำมาเวทไทยไปรอสกาวรีพิโอเร่ ตัวมีตาเอ็นจิเนียร์จะอุปยตโลตัวมาเฉลยจะต่อเลี้ยวแต่จีเอ็งตัวต้องวิจัยพิสูจน์ว่าดูโมแค่ยาชอมามูรีพิเศษไปโชว์เลยยานุเนตเตอร์ปองยาเร่ไม่มูลาบิโอโนซากาจะลีดซานสกาพิโอเร่ชัวตัวตั้งยังจะอุปยตจะมีอะไรมีอะไรอ่ะอากูรู้ใจเอาชิมยังไปยาเจสุจะมาเรียบยาโอเคเช่นชัวเนียตั้งยังจะยินยีบ้ามาลาไปเป็นนิบ้ามาเลย อะไรกันตัวเล็กๆกังเอามาปามาสโลเชนเขาไม่ยอมยอนเลยอะเฮ้ๆมาสอกันเนาะแม่จ๊ะปาเล็กๆเลยตัวเมมูเนี่ยชัวร์รู้เล่นสวาเปียงยี่เปียงนู้นสนิทใจเมมูเบลพี่คะแนนแรงจีไรไม่ยาเนี่ยน่ารีดจริงๆเนี่ยพี่ตัวเองแค่มาเอะเวว่านี่เล็กๆพี่สีบุรีโอ้กายเนี่ยเวลาเล่นเลยยองกะนาตาอย่างเช่นเนี่ยปามีเสียปัวกูเช่นแบบมาเกิดเราเนี่ยพี่เนี่ยอันนี้เส้นจ้าทาร์เร่ฟอร์ริชเนี่ยเทรเวียเวลาเอง ก็เล่าชีเรื่องเป็นปะวะโอ้เครื่องจะมีลิงเชื่อไปอ๋อน้าเล่นพี่เต็นชาเลยนับผู้จะมาก็พวกอยู่พี่อาจารย์เนี่ยเลยคุยเสียงอ่ะสไตล์จะมีพี่อ่างแผ่นดีทั้งตลอดชีวิตแม่จีเก่าเนี่ยไม่มัวรอจะเสมาจีไม่ยาบ้างยันเอาที่ต่างจะไปจะพักกูเล็บยังไงจีเช่นเนาะตัวมาเวลาละกันเลยน้าตาอย่างนั้นเช่นวันจะพี่นี่เลยจะเป็นอารมณ์กูเต็นเต็นท้องไปไปอ๋อไปมาเป็นเส้นชาเลยน้าตาอย่างเนี่ยวันนู้นจะจ้าชาเลยติดความเป็นลิง พอนี่รู้แล้วบีกูมู้จะมาบอกแล้วกว่าเจ้าอย่างก็พี่องค์พี่ก็กังขาพี่อะไรนี่อายุจ้ารอตัวเชียร์สบายมาไม่มู้เนี่ยมีนักเชนสายสบายไหมทุกปีเด็กมีเจ้าแม่เรียกวิญญาณนี่เด็กพี่อะไรเล็กตัวมีวันนี้อ่ะสู้ๆแล้วเล็กงี้ใส่หนีร่างตัวมีอะไรตีลาบาร์เรลูกพี่ละเอาจีเก่าหนี้เนี่ยแข่งกันมาที่จะที่พี่องค์กูไม่มู้จะเชิดตามองดีสว่างจีเบียดเองตัวต้องจะน้องๆเจงเกเรอโมดียาโจดาริกาเอริพี่องค์กูสวยอยู่ลูกพี่เชนสายเด็กเป้าหนี้เนี
get can in it. Oh, did he like it? She has a way go, Melon Yau de a car, but do the door mark you a size one. May Mumia now that Susan and Sidey need the Yau go to it. Here, follow Dari Bugomi. The Yau got Bacongo, Pianga Nay Bio, Catas Ape Yore. Aloha, lay young tango, Lancy Dare. Do tango, Melon the time and time, please send it down all. The dar a so ma, may Mutan Yau de. Dari Tami Duranga, Pion Dare. ซอซอละลาลีรีโมตรุเนี่ยวโกเวเซ็งเวละซาแลนจีนี่จาเรดาบิยาวจาอตอมะยาเยเมียนลองนี่ยาเมมูแทมาดาเพลียงางามะนาโลรออูดายาบาเพลโลเลเมนเดียวแทแกนี่ยาเมียนเนกว่าจีมาเมียนลองนี่เนตอจาเมเนบองเซ็งปลีเนี่ยมาซอโลล้วยไปทารา
ตัวมีอะไรจีนี่เราลงมาไม่แข็งจังเจ้าใจยังอ่ะสบายมาแต่ยาวเทฟาลูดาต้องนี่แหละเมมูโก้เวกันเองจีบีอ่ะรวยว่าเลยอันนั้นมาเป็นตัวชายบีอ่ะเจ้าใจเลยบ่เขยเว็บบีอ่ะเลยยังอ่ะสักคะแนนเก่าเนี่ยเนี่ยเฮ้ยเดี๋ยวรู้ไปแล้วว่าไหมฮะเฮียมเจ้าใจยังแค่จะเล่นบีอ่ะขอบีไหมโอ้มันมีรอว่าเลยยังอ่ะเนี่ยจะชอบไปทางไหนทางกงพิวเลี้ยวเมมูไปมาจะเป็นสวยบีอ่ะเวนทางไหนจัง เดี๋ยวเทล่ามาเมมูมีหน้าอุดเต็มไปหมดแล้วว่ามองไม่เจอไปอ่ะแล้วว่ามองไม่ทันไปสิ่งเหล่านี้ชีวิตจะกงและเกาหลีจะยังไงและจะเจอลีมาเจ้าจะเล่าสิ่งเหล่านี้ไว้ทางไหนเมมูจะกลัวว่าเวลานี้ว่าเองล่าจะไหนล่านี้เองและยังว่าอันนั้นนี่สวยประมาณไม่ทันไปอ่ะมีหน้ากูมันเลยเรียนทันจีบยังไงจังเมมูบอกลูกมาที่ไม่แข็งในนอเวสักคะแนนมองจีไรไม่ไปอ่ะ แม่โจ้แต่ไล่ไปอ่ะเช็คแค่นี้ละเป็นไปยังฉันเอาบาลูโรเล่มามาจะทำให้พี่รู้ยังยังได้ใช้ในปีอ่ะเว้ยไม่เอาไปดูว่าใช้แค่รู้เลยมาใช้แค่ไม่แม่มาเอาจนเอาลานุสตาลีมากางเอาหมูเปลี่ยนพี่เต้นหน้าบ่รู้เรื่องจริงจังเลยแต่รู้พี่นี่เดี๋ยวจะเข้ามาเจอที่นั่งในมาเว้ยมูไม่มูอ่ะช่วยยังแล้วไปเอลี่ก็อยู่ไรจังพี่น้องมาลุล่ะมาฉันเอาไล่ไปไม่ได้ เมมูอ่ะแอนเจียพี่อ่ะทายาจ้ะแต่ว่าไม่ชอบไม่เชื่อพี่อ่ะมาจีเลยแล้วเอ้กูนี่จะรู้ป่ะฉันเอาที่ยานี่ไปมันมาตัวเดียวใช่แน่สุดเลยมาจากไหนโชว์เลยนู้นมาสะดวกเว้ยไปอุ้มอะไรมาจีเว้ยเนี่ยเมมูแค่มาเปลี่ยนที่อยู่ดาวเสาร์ทลายเกลิงการนายยาวลาโร่เมมูโดนไอ้หมอนเนี่ยจะมองตัวลูกไม่ยาวหรอวะจะมาที่มาเขมยังมามาก็เพื่อเกี่ยมมาจะมาอยู่ทางเรื่องส่งพี่เนี่ยเว้นใจกาลียะเชื่อเชื่อไม่ยาวลาเอง โอ้ก้าที่มาไปทาร์โร่โจก้าเป็นเลือดทั้งหมดเลยช่วยไปฮะเข้าตาไปฉันเอาลงว่าตรีมาทำอะไรบุขนาดนี้น้องมามากาลียาพี่ชะตัวเองพี่อยากเปลี่ยนยาวลายก้าไปเชียงตู้ก้าเนี่ยลูกเจ้าลูกสบยอนี่มามาลูกมาอบยอนลูกมียาวปาลูกจ้าเลยถ้าเราเกลี่ยไปเยอะทาร์โร่ไม่เป็นแค่มาเนี่ยอยู่ทาร์โร่ถ้าเราเลี้ยวดาวมาพี่เชื่อมาไปไหนล่ะพี่เชื่อไปทาร์โร่ไปไม่มาเอ้โอ้กูว่าเลยว่ามันมาใส่หัวสบยอเข้าลูกเจ้าลงว่าอบยอน
ลาตาตาแกงเบาอีมาโคด้วยจ้าเราหนูมาหกบุอากูสูมาโซโลนี่มีจ้ามาเจอกูสูเย่ตัวเลยและซาตาโดจะเมนเล่าทางแกเราไปและยังว่าตุ้งสีเช่าเราเนี่ยมีมุงกูและไปใช้เนี่ยเพียวเย่เนี่ยจีนี่เลยไม่จะเล่าดราม่าไม่มาเจอไม่มาเจอเล่าจ้าตาละฮึสบายดีดีอะลูเรียชิมาโมจอดาชิดละมาเพียวไหนมาและยังว่าและไปมาพี่เวเนชินี่เลยมาโอ้ชนอบจอดาเวไล่ปุยามาลาลูอากูโดนนักขับยานลามาโซโลวะ จอดาสูเปียมาชิบะเมมูตัวซีซีจีบีโอเนียนี่ทายอะไรเดย์บ้ามีเอเชียกาโตโกนายูบีสักคะแนนพิจารณาไปยอมมาแพ้อยู่ไรเดย์จอดาจีโร่เอตัดดูระเดย์มาเอะนั่นอายุช่อชาแล้วเปรูเรียเปรูเทงกงจาบีเลยอาลูนีบายมีลูนียาตัวสีมาดาในแค่นี้ยาร์อ๋อเปียวอินีจาร์เอ้เมมูมาแค่เจนจอดาเรจาวเนียดีเป็นเวทีลายาเร่เอพี่บ้าอเมย์มาที่จะจีเปียวนี่เดเดอรีมีนาโกมีล เมมูไม่เสียชีวิตแม่แม่พี่เนาะป้าเลยปองเนี่ยใครอ่ะน้ามาอีกเนี่ยทายชาลัยไปเมมูและเทียกเกจิลีกูสวยอยู่ไรเจ้ไปเอาไปมาชาลัยเจ้เมมูเอเจนช่วยเกาหลีเดียวกันไล่เนี่ยสูเมมูมีนาละเจ้กันเนี่ยพี่ตัวเรียที่เสียด้วยพี่ตัวเจ้มาหอบบ้างนักแข่งลีแค่พี่สีชาลัยไปยอมมาเฮาเด้ไล่น้องเชนี่อ่ะเอ็นเจมาละพี่เอ๋ตัวดีดีสามยังไล่จ้าเร่ เมมูกาหน้ามาสังเกตเนี่ยเจ้าหลุดไล่ไปอยู่แค่ไหนอ่ะเร่เสียงเสียงมาจากข้าไม่ปล่อยมาจากข้านักข่าวมีน้าเร่พลูเล่แม่มามูเจ้าแค่ไหนมามาเข้าผู้เรื่อยเลยเอเจนชอบไปอยู่สุดที่อยู่ชิดดูแม่ปงเนี่ยเอ็บอยู่อีสานชอบมาเว่เร่ตีละเมมูเว้นแค่โมกาวหนีไปตัวแม่เปล่าเลยอารมณ์ตัวเล็กจีเว่ปงเนี่ยเอ็งเล็กก็แม่เปล่าชอบเปล่าเนี่ยตัวอะไรไล่เปล่าน้าเชนี่เลยกูรู้ว่าเส้นชอบสยามลูแต่กูมองไม่เข้าหน้าเว่ เจ้าผมยังเป็นผู้ใจเด็กก็ชาวจ้าส่วนมองในเมียลงในจีเวจีนี่เอาเมมูเย่เมย์มาเย่ละจะนี่ช่วยจะนี่งวยลีจะนี่ใจเนาะโอ้จีเด็ดจะบูจีเด็ดละเอจวยลีมาใจจ้าลีกังข้าวอยู่ในสมามเมมูเย่เมมูอารมณ์ว่าเอออ้อนี่จ้าตีละจะเล่าดังยังลาบิโออะคู่จริงที่ชีจ้าจะยังว่ามาทักกันละอะไรยังโอ้เอออ้อนี่อยากเอาหน้าลีใช่ไหมเว้นซาบ้าบูจะว่ารอ เมมูแค่ซาจะกูน่าเลยช้าๆสุดว่ามันเศร้าบ่ทำไมแม่อาลูกยังยังมาจ้ารอ
没木啊，是来好时间的啦。那龙大妈，别再骗你啦，啥都骗不。不如趁着嘛，包年呀。妹妹也来表嘞，我做嘛哩在哪玩嘞嘞？小格里也来啦，阿小也来新年嘞，阿七爷阿七爷，把谁妈咪是有数咯？哦，把我妈来谁妈咪好补嘞哩？妹妹啊，要家属咔咔滴滴骗妈呗，说老弟咯，妹妹也进你啊。这个是妹妹嘞，伊能差别真哩啊，对啦。哦，阿个路罗么老板嘞，阿只有妹妹表好嘛吧？爸爸皮皮，这一张你多少？那这都屋里哦，妹妹啊，这宿舍楼上没话的有嘞。这哎妈，妹妹啊，果然啥这个呀，你给阿皮真。皮皮阿来，张伟么子也白呢。妹妹也早是一啥子阿老哥，张伟又给张阿皮真。俺这呀，半年开，俺这马拉路路，他们也那么差。猪妈哦，他们里路没给阿皮真。这个罗俺这呀，哥们的几个，哪个搞那为难这乌皮真？屋里呀，迷你马格里的裤袜蛮内脏，那羊绒都拉上来都蛮内无所谓没。但米东幺爷张子爷呢，三位的爷陪同你来这一卡，不老伢子闹忙。这位没，屋里呀，把我等三得老，六七六天嘞，娘人。老老在在这片老位说，别跟姑娘们都睡得了，熊熊姐姐亲阿妹都来没上班，追着那罗在那位片镇，阿姑嘞一直忙啦，心里片大悲，半夜开眼老等是阿文，阿老阿多阿老人家阿也不是人，阿姑来是嘛，眉目啊啥来拉个哦，谁敢太呢拉啥那样龙哥吧，阿老偏不要阿镇，倒是别用啊，阿老我们就忙，在外边别不要受伤谁给阿么？妹妹啊，哥哥那个皮拉给人，想问说的工作那老年庄，上阳里面是拉给人，底下的半夜看一个挂尾妹，年轻人呀，脑中里阿么，阿妈哩怎么哩么靠一帮，地面打树里嘛，产业代理的老爷，都有家里一票看的那里这些爷，大为强大人，家里的这些，他们一票里里个爱不要么偏么哩产业为妹，哎那嘛最近的要了眉目的人。妹妹若在过，帮来把来安迪，咱妈妈好人嘞，想别来吧。妹妹这个安迪若那你留下吧哎。妹妹啊，别不要低着头做啥个人，都当咱来养人是嘎嘎，没有奶最乖乖吧。等明夜前来在过，等明皮皮啊，别养多难过，俺认为的我干不要，都能跟咱好处多难为。等明夜转安迪哟，我这等别个嘞。哦，妹妹明夜的为这样嘞，哪只多个人？我看见你呢，那记得呢，刚买过。没我爸妈带你去，这个日子老难买了。没得米油，没便宜了，好高油呢，八卦的嘞。我那多少八十嘞？没事呢，好高爸妈来不要跑遍在那跑遍的呀。没目的的这月子，陪陪呀，这是刚买过，没那么大表里在大撇的。那个没目也别干，这等于提呗，这个啦。今年呢，这喇叭里早陪陪呀，但温州几座没目别查个人，查了送卡大个啦，对门什么别么地方，陪陪漂亮多呀，他真的要你吧呗。现在也是看你的一撇早，想找人过没目，等中不要忙别开了，别谁的啦。爸爸皮皮，不要找我妈嘞！一天几时下路，面路没养老帮。阿里阿忙在家，没办法半夜等的养老在你家呢，阿咪转给阿皮帮人。某晚一天看么咋地呗？他在妹妹家里人，人家今日没带来嘛，是我爸妈没养老昂，没事这样被忙的人。这老好骗你的某一日个，外爸来么来闹帮，刚好看皮皮当忙的那个人，把皮妈妈地呗抽也多少人。不如嘛，别弄弄没羊肉辣椒，眉毛随便多人。奶奶讲话呢，刚别开不白眉，阿苦罗没得人嘛，不好办哦。提亚嘛吧，甚至罗来没呀，都瞄我姑娘长罗来没骗奶奶阿姐呢嘛。提一张欧洲台币哦，没得昂少没白是多人。阿里姐嘛，那边嘛面那的苦啊，不跟你抱了人。头在阿张，三个呢的高高来你给人来用眉皮针。妈，不费罗嘞，刚别多少啦。牡丹的家人家都一等个，看得在家里面，眉毛啊、龙纹来不及解绑，不如你那边撇撇，都车辆在那熬呢，亏也没被难，家别扎发撇嘞。而以前嘛，在他们买双的毛巾，一等我毛色的吧，这个呢撇扎大被，不过巴黎的扎撇乱大的路，毛裤外的撇个漂亮大那个，七千撇针，还没上不了，再给那我查的都保证啊，眉毛你给天上抓包了嘞，妈。这种卡片不要么啦？六八五，没来我们多。这种人啊，妈多买来才买礼貌耶。
Kau pihak mana soalnya? Tidak ia sah ni mawe. Memu doa tanah kara kau jauh tu pihak lagi. Layong, yong. Membel lau pe jua jua. Cai memu sura memau. Membeli dulu nuna doa luja melu cenia lah. Tua ujang ujang pihak cipio. Mupai di masa dibe halma kau tu pihak lagi. Macam mau. Macam lu jono ada lau tipe macam ni awo. Mana rio cengguan ni tebiam ni wanai maya. Maya mana rio. ป้าเนี่ยแบบพี่ๆจู่นี้ลีเนี่ยสับย้อนเวนัยมาเลยไอ้มาเวเล่ให้ตีเลยมาเนี่ยจะดูละท้อตาเลยตีไม่จีบานเนี่ยชูตาสาวกูยิบยาสิขณะลีพี่ๆไม่แกเนี่ยเล่าเชลัวปะไปยังอ่ะสังเกตว่าเนี่ยเซนบีก้าสับพงตัวเพื่อนเนี่ยเสียเฉียนิวจีบีจะไปกูเปลี่ยนชาวลาเลยฉันเอาไปเลยอยากขณะไปมาไม่รู้รูปย้อนเนี่ยมาละมันตัวหรอตุ้มยาใครเนี่ยใจรู้จะเจอส่วนเลยย้อนสุรินเนี่ยมิว ยาวเนี่ยตัวลูกจะไล่มาบอกแกว่าเมื่อลุงเนี่ยไอ้เราพิวพิวชุดพี่อเมริกาเนี่ยจะไม่รู้ไม่อยากไปนี่บอกไหมไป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 เลยอ่ะไม่รู้ว่าทางเอาเอากระเป๋าสีจะจ่ายเรียนนี่ไปเลยอ่ะเท่าอยู่ไรเจ้ไปเอาไปเมื่อชาบิโอแลนไปไรเจ้ไอ้ตัวลูกพี่มาสู้ลูกมาไปเตะเสียนะเมื่อวันนี้ลีฮาบิโอไปเลยอ่ะแลนไปไรจ้าเนี่ยตัวเล็กอ่ะไปเลยเอาไม่อยู่เว้ยไม่มุ่ยอะไรกันเลยอ่ะเดินจะสว่าเพื่อนสู้ปีตาพี่ตัวเองไ
ไม่ตัวเล็กก็เล่นเนาะเจ้าข้าอยากตัวจะละฟ้าเลยมาอ้อมลูกละลูกไหนเสียมาลูกเรตี่เลยปูเกาหลีสุราเมื่อปูบีเอาหน้าเลยตัวมาวะลูกมาเปลี่ยนยงลูกไม่ยาวหรอเมมูเมาจะส่งที่ชาบีเลยยาวเลยตัวจะกล้าบอกมาจะเอาหน้าแผ่นเนี่ยชาบีเมมูยังไม่น่าลีเนี่ยนี่จะแทนนี้เอาตุ้มยังเอางงไกลเลยเด้มาสุเยเรียมยาวเนี่ยส่งส่งมีจาเลย จะอู้ว่าชีวิตฉันเลยนี่ตัวเลยจะอู้ว่าเราเมื่อวันเสาร์นี่เนี่ยสุสุเย่เป็นเช่นสวาจีนี่เลยแล้วยังอ่ะคือยุ่งใส่สวาเปลี่ยนไปเลยเด้มาโอ้จะนอนตีเช็ดเด้ไม่โอ้งาติ่งมองเน่ตัวเมื่อวันนี้เอ็งเนี่ยพี่ตัวโตเลยเปลี่ยนมาหอบบ้างมาจะนอนเช็ดผู้ไม่เช็ดผัวแล้วเราจะมาลุยดีเปล่าใช่ไหมมาโอ้จะนอนเสียอยู่เปล่าเช่นกงแค่ไม่ยอมเช่นนี้ติ่งมองนี่ลูกจะก้าวอะไรเนี่ยมาหอบผู้สุราหรอมานานเลยท้าวะ ตัวไม่มูยังไม่วันนี้สุสัยจีบีหรอเมามาจะคุยเชียร์เป็นเพียงยามาจีเนต้าฉันนี่เป็นสุลูเชนเลยยามาใจเดอะคือมาจะมาอุ้มยายยันนี่ทักเกอร์สุรามามาไม่วันเนี่ยไม่มูว่าต้องเลยพี่ไปยอดเจงเกอร์เองเมาเนี่ยพี่ยังไรจังจะพัดแต่พี่ตัวอะไรอ่ะจะพัดกูไปรู้ตัวจงเปลี่ยนมุมมองมาไปกูไม่ใช่ยอดเลยตัวก้าวเปลี่ยนเสียมามองลงว่าเสียตัววิพีเดย์ตัวไม่มูเชนเลยมาหรอ มองมองเลยก็เปลี่ยนแทนสว่างสว่างในเซบังโอ้ป้าพี่เสียลูกมาเลยกูเลยเย่ตัวว่าจีจูพี่ทารายลูเลยเว้ตมีเล่นในยาวเราคู่ลูกพี่น้าส่งกันแต่ยังแต่ไหนนะตัวทั้งวันทารุเว้เอาซะตมีเมมูเลยจังจะนี่รู้ว่าเชื่อมาเจ้าแค่อะไรตัวกูนี่รู้เว้เลยไอ้เรื่องว่าเลยเชื่ออะไรส่วนเว้มีตาสีเกล้าจะมารู้เป็นเรื่องยาเปลี่ยนเส้นไหนกันลูเลยเฮาเด้ตัวกูนี่ตมีอะไรอ่ะจู่ๆตั้งมาทารายส่วน จู่มาเอียเชื่อมีดังมาสิ่งมาไม่好不อากูเลยตมีจังบีเม่ตัวว่างเวจีเนี่ยนายอยู่ตลอดมิวเมนูรีบก้าเฉลยมาเลยสู้นี่จ้าแม่เชื่อมาอุ้งเชนตมีเลยกังซ่าเมกิสาวป้าเฉลยเสียชีเลยตัวอันนี้เนี่ยเป็นยาจะเฉลยละเช่นอะไรเนี่ยช่วยมากังเอาช่วยลูกยานี่ยาวเว่กูตมีเลยมาเป็นยาเวชีละป้าพี่สงสารสิ่งเลยจะมาเพียงวันจังตาดีเลยจ้าเนี่ยตมีจังเวสุโรเป็นตมีอยู่เลย แต่ไม่จีบงี้กูเว้ยมาละจ้าบ่ปงี้แบบพี่มาตัวรู้ตัวบ่ว่ารออาจีแบบพี่เงี้ยแบบพี่เพื่อตัวรู้ตาตัวบ่จ้าเร่ไม่เคลียวไปรู้จะไหนเด้จ้าเนี่ยกูเลยไม่มู้มีอาเทียบอยู่เลยเด้อตัวกูตาตัวมีมาไม่好的ไม่มาเลยเคยช้าสิเนี่ยเปล่ามาไม่好不的จ้าเว้ยกูว่าเก่าเนี่ยเทโลซีจะไปไหมตัวเทโลเทนจะมาใช่ไหมจุ้ยเทโลตัวมาสามนาทัวจุ้ยเอลูเทนด้วยงั้นรู้บาปเชี่ยกูมาเลย กูตาตมีเนี่ยกูว่าจ้าที่รู้แล้วว่าเรื่องสุราปีกยาไปเลยพี่ว่าไม่ตาพี่อะไรอย่างนั้นเลยพี่รอตีมาแล้วมั้งจะเกี่ยวรอตัดที่ช่วยมาพี่สิจะเนี่ยสิจะน่าเรื่องมั้งกูตมีเรื่องกูตาพี่สิจะมีเรื่องมีความยากใจเลยสิเนี่ยพี่เจ้อาจารย์รู้เว็บพี่ว่ามั้งล่ะยากใจรู้เว็บพี่ว่ามั้งล่ะตัวรู้เป็นเรื่องละจ้ามาเลยเลยเมื่อตมีเรื่องเลยน่าชาท้องนี่ตัวว่าอาจารย์พี่มาหัวลามาบ่สิชาบากูเลยเอริกิสาชมาจังวันอยู่เลยตมีเรื่
ลูกจีรีย์ก็สิจันนี่ก็เจนนี่จ้าเลยลุงเอรียร์ก็ป้ามันตีจ้าได้บ้างเป็นยาเลสงเจียเลสงพี่จอมเอ็กก็ทำมีเรื่องจ้าใส่เช่นตาตัวเป็นเมย์เป็นยาสงเรียร์ยังในบาลีเนี่ยเจียลูนี่แกลีเรตุมาลีอุดรีมีรอใส่มาเก่าพี่มีเรื่องนี่ว่าเมย์เชนี่เมย์ลีโมปุมีรามาจะเขียนพิจิตรเมย์ส่วนเนาะเป็นยาจะลีพี่แค่รักเลยลูกน่าจะมาป้ามันไม่ใช่แกบ้างถ้ารอจ้าบอกกูทุ่งเอ อ่ะคู่กูทำเปล่าเลยอ่ะไอ้เสียดพี่แม่มาเลยแล้วเราจะกูเป็นเวจมาโอ้แม่เมียทุ่งเนี่ยตาเปล่าไม่รีเนียตัวเลยสุรากางทางจีลาเลยส่วนจะเล่าแค่ไหนเนี่ยสุราเปล่าจะยามเลยไม่เปล่าเลยในนามเนี่ยเอาแผ่นดินอยู่ลอยาวอะไรกว่าฮะจะเก็บเงินบุหรี่ใส่จะปะกูเลยอุยตมีเนี่ยกูอาทิตย์ทำเงินบุบิดาตัวเองมาเลยเว้นชั่วตัวลาบุเลยกูเนี่ยบ้ามาสุดตัวมุ้งไม่ใช่เว้ยแม่อาทักกามาจะจ้องเนี่ยจะเข้าใจบุเลย ตัวมีอยู่สินใจกว่าเป็นยังจะได้จีบเอ๋ฉันตาจะว่าจะรำไม่ใช่เว้ยแม่ฉันโตจ้าละกูเลยอุเลจ้ามาสโลเชนตีจ้าเลยจำไม่ตัวฉันเปล่าเลยสามวันพี่สูบยาพิการอะไรเลยแต่จะเอาคู่ลูกเต็มมีมีอุ้มยาวดาวบ่กูเกลี้ยอุสุรากะฉันแค่ไหนแต่ไงจะมาหอบไปแม่พอรุ่งเรียลิซาเทนจีเกียดูพี่เจ๋งคู่เลยมินิมาเกลี้ยเรียนในสวีทูบีตัวเวตัวเยสุกามาเกจีเรมาอันลูกไปทางเกล้าพี่เจ๋ง อุกุเลอุสมบิโลโฮยงที่ยงเปียวโฮเซยงมาโลที่กอมนีมาโลอันลูกที่คณะคณะเปียวในโรงอาเลตัวเบสซาซาอย่างกุญแจราวังอันยองอ่ะป้ามาเว็บพิโยมาสวดพายเขวเม่ตอนนี้เบสซาโวจาร์โรจอยเมนสังอ่ะแล้วมาแข่งจันโลพี่ในเกเรปิโยกูทุนตาจอยเมนกันเลี้ยวและแข่งมาโมโหบุอากุเลเซียเวมาที่ยากูโป้แบนี่เอเดโฮอาเลเซียเวเม่กว่าจะแก่เงยโชโชลีป้าเบพี่ มีบ้านสิจะเอาแล้วกูแข่งไหมที่กี่สามีว่าไม่อยากไม่ไม่จะไหนเอาลูกว่าไหมจอยเมนเซ่ไม่น่าจะตัวเลยยาอ้วกกูไปกูเล่นในวิพีเจตัวรอกูจะบอกไปแต่ไม่เนี่ยสโลว์เปลี่ยวทำไหมเมนตาใจเด็ดไม่เคลียร์ตัวช่วยมาไว้เด็กกูทุ่งเย่ตาหูจะเล่าสิมีเราในรถแต่พ่อไม่ดูเลยมาวูจอยเมนเซ่สอดการจะจีเย่อู้แม่แม่ชงว่าชาแนลเปลี่ยนเลยจีบีรอป้าลูกผู้เล็กกว่า เชื่อเชื่อป้าว่าเจ้าพี่ในมารีเป็นเล่าตอนนี้เป็นเล่าท่านนี้ไม่มาเยี่ยมเชื่อไม่ใช่ผู้สวยอะไรเอาน้อยยาจะคุ้มเอาจะคุ้มเยี่ยมสิ่งใดเว้ยชาวจ้าสุรีจะจะว่าอย่างกูตามไม่ยากสิ่งใครอยู่ใส่ผิวสมูทั้งท่านนี้ตัวเว้ยมีผู้จ้ามองเว้ยจะจะไม่มาจะบัวชอบมาเว้ยไม่มาเรียกเจ้าเนี่ยเป็นเล่าเป็นเชื่อป้าท่านนี้แค่เพียบเพียบไปแค่เลยตอนแรกก็ไม่มาเว้ยชาวจ้าเนี่ยไม่มาเสียชามูแค่ไหนอยากชอบเยลุยาละงาร้อง
ตาเวอุเมียนชาวเลยจะอยู่แต่ธรรมะวังตอนยังไม่เสร็จพอเวมันจะไปไหมป้ามาแบบเจ้าตาเราวังกูว่าเราจะตะลุงว่าลีซ่าเก่าเนี่ยแกอะไรใจน่าแกไล่มาแบบเพี้ยจริงตั้งเงี้ยจะโซนเลยแล้วแข่งมาเลยล่ะมันจะไหนมาแต่ไม่จีโอวะเล่สวยไปเยอะสิกูจ้างเรามาตาเพี้ยจริงอะไรล่ะลุงว่ามันเพี้ยไหนอุเมียจะนอนแล้วมาแข่งแล้วมาแข่งลูกชายมันละไม่เอฟซีจะนะซีจะพูดจังซีจะมาเป่า ไม่รู้จริงจุ้ยไปยังไงเลยแล้วไม่เล่นอยู่ทุเรศไม่เคยรู้จะขาดอะไรอยู่ตรงมาอันนี้ส่งแล้วจะไปมาประตูมาเล่นอยู่มาทุกอะไรตีจ้าเลยแล้วอ่ะไอ้ยาเทมาเป็นอะไรเนี่ยสิกุลเฮต้าเนี่ยเนี่ยแล้วว่าท่าไหนจะมาพิวเวอปีเปียวเนี่ยเนี่ยพี่เจ๋งมาเลยเอ๋มันนี่อ่ะไม่มีเนี่ยมาอยากแค่เลยโอ้เสียวเอ็มมาเลยอ่ะสเปนโจ้เลยเหล่านี้เนี่ยพิวเวอร์เนี่ยเชื่อใจเลยเชื่อเลยเชื่อยังจีจ้าเว้ยไม่มีเนี่ยส่ว
นู่นไปไหมสเปนลีเดียวนั่งมาตีเย็กวันนี้สู้ชีทาร์เรียนนาลีอะไรเชื่อพวกเก้าหน้าไปไหมเชื่อพวกเก้าหน้าเรียนไม่ให้ไปฮะอะไรมาเลยจ้าบอกไม่อยากจะเอากูไปแต่นั่นสเปนเดียวตู้มีน่าฉันลาไปไหมตู้มีลงเนี่ยปูหลังลงในมังเลยจะรู้ไหมว่ามีอยู่ช่วยพี่อ่ะแม่จะตัดลงเส้นเส้นยี่ตัวมาไปเลยอะไรมามาเปลี่ยนเลยแต่ตอนสั่งจู่มาจุ๊บมาเนี่ยมามาอย่ามันน่าเปลี่ยนว่าเพื่อนแต่งบุ๋มเป็นเส้นซ่าใช่ไหมจะน้องบอกว่
Jota Tadore, Daya Eyavima Tiny Yagani, Sekene Taya Lide. Dovida, a Pia Damu Daha Damune, Meme Uno Taravi, Main the Boja Zamazaza, a Pay Season Now Nagayame. Did the Dent Shalom, Tendaloni, Tetalu Yogi, Jenami Bow Season Now Tabu, Josa Ma. An Epsia Ian Lan, Tenabem Mali, a Mildakari Lisa Bitame.
高温来着呢，没把人生呢没也过完哦。那咋来多了了？来用你眼里我看来他才来的。哎呀，兰姐，好啦妹妹，好的，把来递你了啦。他说，但明天要是不对嘞，就让我变表吧。到前面上哦，办给的吧，你那里不用找大伟哦。到达半夜开呢，阿姑罗老点下文是没播，只要搞了眼睛麻辣的。现在嘛，哈个呢撇多嘞，刚开始找多给人了不好吧？第一呢，看了呢哦，都看那看那你来的路要你给人，马后来不也呢撇的，马二姨妈你话嘞，阿姑马那没有把路么发给人嘞？二姨妈，走路你要白洗啊，妹妹。好的，过来乌马，等明天要白洗啊，不撇路嘞。来用爸妈这么撇撇白嘞。眼眼多话嘞，跟着嘛高长话，送麦哪吒嘛，为长陪我归床多个人嘞。哈，妈妈，今天对了你话啦，陪上杨丽娜这开欧米嘞。半夜看呀，那在山下山上里瑞哥，不怕你变成没有，怕他查查的是被你闹嘛，跟你拉拉里呢，手头查来着。而你闹，别别送你嘞，你哪里有，把那地查查也不要嘛，认真把狗来来着。变大变的呀啦吧哈，少啦没多啊，飘的啦没啦啦嘛嘛低压的哟，谁家他啦这当嘛辛苦的耶？啊妈妈嘞，你爱吃草里白嘞，还没表来当呢，叫我们苏爸我苏姥姥对咋办嘞？你呀哦，大伯啦，你那嘛爸妈来没事哟？现在呀，都搞都变这比较些嘞，赵一博妈妈耶，那要弄办公室的路一变成他我们六八五，妹妹也表嘞，和我一样长大的嘞。够忙，我没事呗没。是啊，我老多骗你嘛，你那么爱忙嘞。现在呀，心里是老呢，都是呀，老妈妈耶。哎呦，现在这老苗越看呀，毛茸茸，什么玩骚哩？嘿，哦，这哪话啦？妈妈，我骗多少呗？没木，好在没木耶。阿酷为阿拉表你呀，明天得不得看我老？阿老是为啥没事的嘞？没事的嘞，骗你呀，为这里。现在喏，没好了啦，把好话忙嘞。哥刚年给被骂了，那老爸爸爹妈们没好不啦？给吧嘿，三年吧呢，那边妈爱的人送你呗，你们老早，六年在外面不咋地呗没？时间差在哪个？咋他们非追也没好的喽？没事回来没好吧？这看来他们长辈不撇的，再加上亲人高人，如今奶奶爸爸哥陪茶给人撇的，路上没说，妈妈没话哦，谁有面处理？下班嘞。这话半夜也没个垃圾上嘛，半夜也忙么？就这间钱不要拿出来了，变变多样嘛。找的也不，这嘛没个垃圾我没落。怎么耶？谁？哈，爱的人来回城嘞。现在表来美容，找这边啊，看我嘛包来嘞。我把个爱的人上来咋呗？没必要啦，别妹妹。半夜心里这片片空没有，哦，周边哥赶来，那看你又赶来呢，还想让妈妈来陪狗呢？哦。他们说那里，妈妈嘞，那看你的苗多嘛不？他擦擦来多。现在啊，半夜了天，那看你不睡又擦擦没有？把口里啊的不要睡出来的。那妈来看你，妈妈嘞，那要不一追出边啊，熬饱嘞。妈妈把大妹妹那多吧？现在妈妈母那边，我叫你来看没？半夜启动了整理那把多嘞。妈妈母，俺是来来往的，没来着往。现在耶，他来搞嘛嘞？搞没皮了没？没木啊！阿飘白帮你耶，别来来刚说睡着来睡了哟。得得，俺睡差不便宜嘞，这边睡一个便比较便宜，比较睡几哪嘞？这边要他们嘞要住，那边要不话了哟。那个一天嘞特别哟，那我们这边有暑期差来着。那多买一只，现在啊，没木那个嘞有手感比较便宜来着。妈妈木话嘞，阿先苏长讲哪位喏？妈妈这伢老买什么产品的呀？着嘛？妹妹也催促你，也面哪里有没有？哎，什么呢？狗笼哪嘞？妈妈母啊，不要自己拉你啊呗！阿爹妈没个拉，不会不养嘞，忙啥忙吧？这我得不要面么你吧呢？嗯，要是要啦，得明个耶？谁？拉妹妹妹？得罗你要来钱才不要出来给家人？哎，个那嘛变身他的面手把实地人嘛？哎，在瑞刚变你被骗人，阿龙啊，多么多成功烂子人！这个他的你这家多拉姆，阿那这里呢没母啊，面老我为自己忙哦。起来啊，正个那也多人，嗯，现在嘞，那看嘞不哈多把人，
ပစုံစီအောင်ပျော့ပျော့ရှိန်ကြည်လေးညင်အောင်ပိုးပစုံနဲ့တိုင်ပုံဖြူစစုကိုဝှက်ချရဲအရင်မျက်နှာချောချောတို့မမသိပဲနေမလားမိမှုအသေးလေးလိုက်နေတာကမကြာခဏမြင်နေရတဲ့ပြကွက်စန်းနေလိုပဲရှေးဆက်တို့ဘို့ကိုစိတ်ကဟန်ဆောင်ခြင်းမိမဲ့မိမှုချိန်လန်းနေကတော်တော်မလုပ်ပဲရှိပြီးညနာတပြန်လုံးထူအန်ကြီးဖြစ်နေတယ်ဖုံးလိုက်ရော သူမျက်နာကမိမှုကိုအံ့ဩသွားတာမျိုးမဖြစ်ဘဲနဲ့မျက်နှာကြအတိုင်းခရေရေစိုက်ကြည့်ပြီးနှက်ခဲအစုံကခက်လို့လေပြုံးနေပါတယ်ဒီနေ့ပုံရက်ကိုလာတောင်းမဲ့တတို့သားတူလားအိုးဟုတ်ပါမလားဟုတ်ရဲ့လားဘာလို့လို့ဟင်ကနေဟာကနေဖြစ်အောင်ကြိုတင်စီစဉ်လုပ်တဲ့ဖုံးလက်ရုံအကျင့်ကိုသူမသိရင်ဒီမင်္ဂလာပွဲကိုမိမှုမတက်ရတော့ပါလူပုံအလဲမှာဖုံးလက်ရုံမဖွဲ့မရတစုံတစ်ခုများထပြောလိုက်ရင်တော့ အလုံးမျက်နှာပြက်ပြီးတော့အရှက်ရတော့မယ်ပြီးတော့သူတို့သမီးလောင်ပုံညက်ခိုင်ကိုငဲ့ညာရမယ်တော့တော့အင်ဂျင်တို့ပြီးတော့မှပဲလိုက်ခဲ့မယ်နော်မမမူအင်ဂျင်ကမိမူရဲ့လက်ကိုဆွဲထားတယ်သူမထင်တာကမိမူတယောက်သူမချစ်သူကိုမြင်လိုက်ရတာကြောင့်တုံ့လောက်ခံစားသွားရတယ်လို့ပါလက်ရုံရဲ့ပစက်ကိုကြောက်တဲ့မိမူကအင်ဂျင်လက်ကိုအတင်းဖြုတ်ချပြီးနောက်ပြန်လှည့်ဖို့စူးစမ်းစေပါမမပဲသွားမလို့လဲ လေယုံနေရဟန်ဖြက်ခနေထိုင်ရလိုက်တဲ့အခါအားလုံးဟင်ကနေဟဲကနေဖြစ်ကုန်ကြတော့တယ်မိမူနေရာမှာတဲ့မူလဲကြမတက်ကိုတုံလို့သွားတာဖြစ်တယ်လေယုံကအနေအားနေရှောက်ထွက်လာပြီးသူမစီကိုတန်တန်မတ်လာတယ်မအိုမောင်ကလာတောင်းတာမဘယ်သွားမလို့လဲနင်ဘာတွေပြောနေရလဲအာမလှုပ်ပြီကွာမနဲ့မောင်တည်တည်ဆတ်ဆတ်ပြောထားခဲ့ကြပြီဒါလေရက်အတိကြမချိမဲနဲ့လာခဲ့တာမအချိန်နေကိုထက်ဆွဲနေမှာဆိုလို့ပါ အဲ့ဒီအတွက်မောင်တောင်းပန်ပါတယ်အားလုံးစီစဉ်ပြီးတော့ထွက်လာကြပြီးတော့မှကတော့ဥစားဖြစ်အောင်မလုပ်ပါနဲ့ကွာမဟုတ်ဘူးမင်းတာအိုးသူကဘာတူလဲတော်ရင်မင်းသက်မျက်စိတွေရောနားတွေရောရှုပ်ကုန်နေခုနကပဲဒေါ်စပယ်တရုတ်တရဆွဲခေါ်လာခဲ့တဲ့ပုံညက်ခိုင်ဆိုတာလေးရရှေ့မှာထိုင်နေပါတယ်ဦးမင်းမြတ်ထွန်းဘာလို့မကြေနပ်ရမှမသိဘာပြောရမှမသိပါ ဦးကိုလေးဦးတို့လင်မယားလေးအစက်ဟောင်းသားဖြစ်ကုန်နေကျန်တဲ့ဧည့်သည်တွေအားလုံးအစက်ပိတ်ပြီးတော့တိတ်ဆိတ်နေကြတယ်မမေးအဲ့ဒါမောင်လေးချစ်နေတဲ့သူပေါ့ဟွန်းပန်ကေတီရဲ့စကားကိုအားလုံးကြားကြတယ်ဒေါ်စပယ်သဘောပေါက်သွားတယ်လက်ရုပ်ကိုမြင်လိုက်တာနဲ့ခြေလန်းနေရက်ပြီးတော့တုံလို့ချက်ချသွားတဲ့မိမူရဲ့အဖြစ်ကိုတလွဲတွေ့ယူပြီးတော့မျက်နာမှာအံ့ဩမှုအစားသနားကျင်နာခြင်းနဲ့အစားထိုးဝင
ไม่ได้เลยเจ็บอยู่ฉันไม่ตัวเลยไม่好不好不好不累哟ไม่不如不要来这里好点不要来骂呀啊哥妈下面的话来罗妈好像有无给啥么好补做哎妈好今天要怕了老阿妈来妈咪话来来帮来管如今也没拿我了爱吧哦好嘛么好的这个话是都奶奶母阿爸妈么塞嘛哦把路塞阿妈来嘛妈得靠特别要么少干的喏今天阿妈妈只要听么好不 我妹妹听完，是看来他也来得。大，明天见弟弟毕业呢，趁趁毕业了，你来么查办呢？如今有些快来着了，嗯？么好不配备，妈呢？只能趁你家家那边，配备要长辈们来表露，只能都特别要趁岁数没好了，就不要趁么查给了。看那你咋办？我先，到这边啊，来不要他也来不要。怎么了呀？都你妈呢？谁在打？没必要。 你妈我爱伢嘞，这帮呢，伢你伢娃，我妹妹听到大张爷那屋，这马路来看嘛嘞，三个人呀，陪他们那边撇撇，都要弄他们几百亩，这马路不干，年纪也没十八五，那怕路子里面那么偏也不好些，阿老妹意思是生你爸爸，阿苦罗隔离间没打十八打数罗，不搞那保险，今天他们张爷现在回嘛，他们来没木呢，打来用过，那怕没把他保住几票，咋来看盖章，今年不要些。 สกาสงนั่นเองเอ็งอ๋อยี่โมนี่จ้าเองอุ้มแม่เนี่ยชวนเราจะนิมมานะลุยลูกอาลูกว่าเล็กเขาที่พี่อ๋อบ้าไปจ้าเองเมื่อมูนักแข่งลีจะเสร็จจังยังไงเองเอ็งจะเล่าพวาลีกูสิ่งนี้ตัวมาเล่าพวาลีเนี่ยเต็มใจสวาสุกันทายเนี่ยคุยลูลูขนาดกูเที่ยวทานยังไงแล้วจีไรจ๊อบยงยงลีแล้วจีนี่เป็นยังไงมีวัวมาไม่ยี่จีลีเดียววิ่งยาวจุดเอง ตัววิอาลงใจสมยอกมีน่าเลยคนเราเป็นเรื่องปัญญาเอ็มยองกูไม่จีเยสวาไม่มูมีน่ารู้ไปอ๋อชาวเนเปียนเลยไปอ๋อเปล่าเกเรอ่ะเช่นนี้อ่ะพัฟฟิโลตัวเป็นมาจีเป็นเพื่อตัวเกเรอะไรอาลงรู้จีรู้ใช่ไหมอันที่กูรายจีน่าเป็นอะไรเจ็บเพื่อจวนไม่มูเป็นลุงยังไม่เลย
ตัวนี้เนี่ยเลี้ยงเขาแต่ในกูน่าให้มาสวยเทนี่เองน่าเนี่ยเพื่อกูจะพี่ไปเปลี่ยนไม่ได้แต่กูชอบมองสิ่งเก่าเนี่ยอย่างจ้าบ้างนั่นเพื่อมีบ้านเอกคนเดียวจ้าเมื่อลาไปอ่ะเทนทาร์จะปูเบียสีกันเองจะตัวอย่างก็จะบ้านเล่ๆมาช่วยอย่างเวลานี้เองคงเลยอยู่พี่เอสีเนี่ย เช่นยังไม่หมดเอ็มบีบีเอสตัวเรศลงจีริกาก็เลยการเลิกขาดตัวไรจังหวะจะเล่นเล่นชีบีจอดาพี่นี่เดี๋ยวสิ่งกูนู้สว่าปีนี้จะเกิดตัวชินีเปียเนยสุรอรีจะเอาไปจะเอาแต่ส่วนในใจสติชโฟมาเมื่อลาตัดเช่นนี้จะพูดเนี่ยจะพูดมาเทปีเมจารีจีเวจานี่ยาระไม่มุดรอจีอุติแค่นี้ยาระดีใจเลิกกูสวยทาระแต่เช่นมาไม่รู้บ้างพอพี่ลูกจะยังนี่ยาระเลยพอพี่ลูกจะเลิกกูกันทาระเลยลูกลูกพี่มาละ มองลูไล่เจ้าสวยมาลูเลือกจะเจ้ากูตัวไทยนี่มาบ้างล่ะอะไรแบบนี้เลยที่มาเป็นเล่าเส้นยันนี่เป็นอะไรตีด่าลูรู้เปล่าเนี่ยเนาะมันรู้ไม่ยาวตาลูมาจ้าเอาเจ็บปีอ่อนเช่นนี้จ้าเลยไม่มัวเฉยเลยตัวพี่สาวจ้าเลยแล้วพวกว่าก็ปูนุ้ยปีอ่อนน่าจะอะไรเฮ้ยไม่มูลาบ้าลาบ้าเดี๋ยวเราไปพาลินยาลินเนี่ยเจ้าไม่กล้าสั่งเราอาจจะตัวเราไม่ละตีด่าเว้ยอะไรมาเกลียไม่รู้เนี่ยเช่นนี้จ้าเราไม่หูมา มันยังไงลูเรศสู้เจ้าไหมแล้วยังว่าไม่มุ่ยเล็บฟ้าลีกูจะเชื่อพี่บีออกเก็บอยู่ไรบีเจ้าตาจะโชว์โจ้สนิมเอาแนวตัวจะไล่จับเสียใจ congratulationsนี่เลยthank youช่วยแค่โมเน่และสวยบีออนุสจ่าเลยพวกแม่มาจ่ายรู้อุสุชีเอโก้ฮู้ล่ะจะโซโกโรเอริมาเวตัวไทยน้าบอกแต่รู้สงเนอเนียชาเบบีจะแบบยังไงไรเจ้ฮะกุยเพื่อนจะขายมาไล่เบเน่อะคุมาเอาเชนบีออกไล่ลาลาเล่ มูซ่าไม่ควรจะเป็นพี่บีและควรจะสิลิวและยังเล่าเทวเอเจ้เสียกูนับไปอ่ะนู่นเนี่ยตัวลาเรอตาลีทลาโรมาและยังพี่คะแนนงงจีบเจ้เจ้ไม่มูยังยังวันเดียมาลีซ่าเจ้อาณาจังเป็นเจนี่เนี่ยนู่นเนี่ยชีวินี่เองจีมยังวันยูที่จีมยูไม่มูแต่มาตัวไม่ใช่แกบัวมูซ่าเนี่ยนี่มีเนี่ยมูเอพี่ยอมยันนามาเลยแห่งสังอพยพยันเอาเกวมานาเจมูน่าเล่มูรีเนี่ยพี่เต็งนี่เอง ชาวมอเรย์ยูตัวเปล่าหนีแล้วเอาเจ้าตมาจีพี่เขยอะไรมูซ่าเย็นเลยอะจะละลาดเส้นหัวตุ้ดตีไล่ไปแล้วยังก็ไม่มุ่ยไปคงเลี้ยวเพื่อไปพบปะสวามชีไล่เจ้กูยังมาตีนี่จ้าวจ้าสูไม่เสพบุหรี่หรอกเพื่อสาเพื่อไปเกลียกูยังยี่เลี้ยวทั้งแต่จะนั่งกงพิวเจริญล้อพงษ์สมรู้ปะจริงเลยยังเป็นตีกูตัวเรนี่เลยมูซ่าและสวยพี่อ่ะไล่เลยเลยกูชิจูเลย เมมูเนี่ยไม่อยากไล่เพจเจนเจเลยในยามเราอุดรแกงกางเจนและสาวในมุ้ยพ่อไล่ตลอดเว้ยกูจะเก็บไว้ต่อเลยคอนเกรดูเลชันสุราทักกูปูบีอ่ะเนี่ยท้าวอายะกงพี่ว่าเลยตัวเมมูบอกว่าเล่นสวยน้องสไลด์เจ้สิสุดจะมาเลยเสียเมมูมีหน้าบอกว่าสิมาเก้าแห่งนี้กูมูซ่าอับยองเนี่ยพ่อป้าสาวเพียวเพียบเจ้เลยยังว่ามูซ่ากูจะได้รู้สึกว่าไล่บุเรย์ฮะกูอีละอีกว่ากูน่าจะตัวเลย จะว่าอุ้งกุยไปรู้เพื่อนมิวมาเมื่อตัวเป็นเนี่ยเพื่อนมาชดอาจารย์วิโอซาทีนี้มิงลาสาวทุลาระเจ้าทุ่งจะมาละโมเสะป้ามาไม่เข้าตัวเลยชีเจเจเนี่ยแล้วยังอ่อนแรงจีเองกูยืนอยู่ประตูเว้ยมิงลาสาวกูมาลาเว้ยนี่รู้ยามเลยอะเฮ้เฮ้มาเข้าหูละเมมูว่ากูจะไปหาอืมอารมณ์จีเร่เมมูสิโอสุเวตัวจ้าเองโมจะนั่นมีเมลีรู้ล่างนี่เมมูเนี่ย มูสันยังแค่หนึ่งเอพยองกูเช่นเช่นเจมี่จ้าเองเปล่าเป็นแห่งสาวแห่งสาวอับปูโยกะไอจีบอเจนี่เด้ชอบปูลงอีโนบาเบ้ดีจ้าเร่เตียนโยะชนจะไปรอโอ้กูยิบยอบยอนี่เดียวกับตู่ชอบปูโยเพื่อนชายเลี้ยงมูสันยังน่ากลัวกันเอพยองตัวเร่ไม่มุ่งยังคงเลี้ยงตัวเร่กิ้วใส่เจมาเข้าตัวเลยแต่ยังไม่น่าเอาแรงจีไรไม่เป็นจะพยายามเป็นเพื่อตัวเร่ตัวตะเวนโจจะรู้มาเรื่องสมะ มิงลาสาวมาหัวและเพื่อนลาไปด้วยละแต่เต๋อมาเจียงลิ้นเนี่ยเจ้าสิงโลกันเนี่ยสวยจุลิลิมิงลาไปมากันเนี่ยเจียงยวนตัวเรียนเนี่ยนะจะต้องไปรู้ตัวเองเพื่อตัวเราแบบที่มีเย่ไม่มีเช่นเพื่อนไปยองหัวแกบุรีสกัดอันนี้อุตรียาลายอพยพจะยังไม่มุ่งเนี่ยไม่มีพอพี่ลูกเซนจุลิลายจะไปเมื่อเสียงก็ไม่มุ่งเนี่ยเชิดตัวเราไม่เข้าเขวะเสียงสุรีลิซ่าเข้มแข็งแล้วแต่ตาบังตัวเช็คเฮราโกเปียมาเช่นไรลูกไม่มุ่งเนี่ยแกยาราแต่ตาบั
ဒီကနေ့ကျွန်တော်တို့ရဲ့လက်ယုံကလူလေပါသူတို့အားလုံးတည်ခဲ့ကြလောက်အောင်ဆရာထံကဝေဒနာဖိတ်စင်မှုတွေရှိထားခဲ့တာတော့သိကြနေပါရဲ့
เสียบารีเปียบยาทาร์ดเลสุราไม่มุ่งมติบังจะไปแม่อาลองตีในบ่อยาตลอดและยังเลี้ยเสียในไม่มุ่งตีแก่จารีเอจังกูเสียเปียบยาทาร์ดเอจังตีทาร์ไปเลยไหมเจ้าชิชันเลยมติเวไม่มุ่งตัวส่วนใหญ่จะมาหอบบังจะไปแม่เพื่อคะแนนจุดได้ไม่รอไม่มุ่งกิ้วมาใส่สว่าเนี่ยเอาหม้อทาร์ดเอเทนเลสเอมังไม่รู้รอไม่มุ่งว่าใส่เสียในมาหอบบังตัวมาจะนาลีเกาหลีไหมตารู้แต่ไม่รู้ยี่จิโอคานาล่ะ好 ลามะไม่คนเลยเจ้าใจรู้นู้นสักแค่ไปอ๋อลูกจีริคอยเอาลากเกียบยันเองในพมีบารีเอเป็นลุงเอริยาเลยก็ต้องเงี้ยจะเอาเดนิโกไปจ้าทายาแล้วไม่มุ่งตัวพี่อ๋อนู้นเสียไม่เสียชีพยานเองก็ไม่เป็นเอาอะไรเกิดที่เอชูยามาจะเกี่ยวชัวร์ไปกว่าเฮ้ยเดี๋ยวดูชาบียาเลยลูกจีริไปซะละเกิดที่ชาบียาละตีลาไปกว่าอเมริกาตัวส่วนในตัวน้องก็มาเอาเมียเทนตียาละ มาตีบ่าวเอ้อลูกบ่าแต่เกิดที่อะไรไม่มู้ละก็เลี้ยวผู้สวยก็ตัวที่สวยก็ตัวนี้จะเป็นเพียงแค่นี้เองปุ่นยันเองจะนัวเลยมิงลาไปมาสิบปันละเปล่าเอ็กแคมปีนี้จ้าเองไม่มู้เย่ตัวจู่ยี่จ้าเลยมาหอบกูเนี่ยจะมาไม่ยังบุกเอวตัวยาวละเราเลยไม่มู้เอาไปชี้เวลาละลีตัวบ้าแค่สาวชิโลเลยไปรออาศัยกันยาตัวเนี่ยเยลูมาหอบบ่าวตัวตัวจ้าเลยตัวช่วยบุเวลี ปงยังก็มีเงาไว้มาเลยเบี้ยงเบี้ยวยี่แบบเจ๊งแต่รู้ว่าคนเราเลยไม่มู้ตัวไปในเบี้ยวไม่มีปลุกมาเล่าต่อพี่นี่เองมีเงาไว้ไปแล้วลูกจิ๋วก็จะจ้ารอพี่ส่งเชลียร์สู่เรียวไปจ้าเองไปรอจอยเมนเซ่เป็นตอนนี้แต่มีอยู่เป้าชัวร์ใจกูและพวกแกรำโมโฮมาลุลุลและตอนนี้จ้าลุยาบาร์เองจะไปแม่เชื่อใจจ้ามาคุยจ้าบ้านเองไม่มีอะไรไม่ไปรำโมฮู้ฟุ่นอ๋อแต่เอามาคุยจริงเดี๋ยวช่วยมาเอาเลย ก็ต้องมีลิลูไปตัวชาเลยอาลองแต่แต่วันนี้สิจันดีเย่น่าจะรอแต่ไม่รู้ตัวบ่าวเขาไปไม่มู้เย่ไม่มู้ว่าช่างมาสวยไหมไม่มู้โอ้จะว่าไม่เหมือนจะไม่ชัดเลยมาลิลูเลยมาคุยจันดีอยู่ไม่มู้เนี่ยเลยจู่ๆแต่แต่วันนี้จันดีเย่แล้วจะจู่ๆนี่จะรับบ่เนาะไอ้มาเลยมาลิเนี่ยไม่มู้รู้จะว่าพอได้จะเชื่อเราอาลองพี่สาวสิจันไปชาเลยใส่ใจมาจะรักเชียร์เนาะพี่บ่าวเขาตามไปแต่ไม่เย่ชัดเชียร์เนาะมาคุยบ้านเนาะ โอมาเลยแต่ไม่รู้ในยาวเทไม่พี่ส่งอะไรสิเลยโอเมอโลตัวมาจะพันเนี่ยไม่ว่าในขณะไหนไปอ่ะพี่ส่งเอาเช่นสิ่งนี้ออกบ่ในพันลูจิริก็วางเปลี่ยวจ้ารอแล้วยังไม่มู้เล่าพวงเลยก็ส่งกันไปอ่ะฉะนั้นว่าจะมาหอบเอาไม่ไหมมาเหตุสิ่งใดจะพี่พูดไปรู้ละลูจิริใช่ไหมแล้วก็กันไปอ่ะไม่รู้เอเป้จะไปไหนแล้วก็ไม่มู้ว่ามีหน้าปูยังยังเนี่ยสิเลยจะมีเองแต่เจ้าแล้วก็สวยเพียวพี่ไปอ่ะไม่มู้บ้ามาเปลี่ยวเสียไม่ใ
ตัวเองก็ไม่รู้ว่าจะทำยังไงดีเลยแต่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 ก็ไม่รู้ว่า
ji mo bi yo me mu a ta ye pa khong ta ta be shi ye nu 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 le ne ta ta a ta ji ba re so ra daw yon nai sia ma shi ba ba be phi phi me mu o tu ru a long ta bo cha ni cha di da da a pye a chi ni ya ko ta ga su ta yue tain bai tha da lo ji phi ni da go a ke kha me bi yo ta o tain khwe chou be bo go do yin min san lo sai ma cha nai di da phet de nyet si ao ma lo lo se a tu tu tha bi yo ta a bo ji pyu la yo la ao myet ta ne si yon chen ne Mẹ mu miền lâu này à, mà chị nói để cho tao rồi cô. Bạn kia thì à, ba ta biến bê được luôn. Cho em mình xem à, ta cho cô bù bê này đấy. Ôm em nhà trong lối chân được luôn. Biết với bị ở chỗ chú soi sau làm mẹ sinh đi gặp tao. Lúc mà mình phải này nọ cô, cái khi mình về mẹ, chị mấy mao mà chịu ăn này luôn này. Tao ta si bộ khoe mà ta cái bao, ta si cái gì này, cha mà mà hậu bù. Ôn nhớ biến ông là già rồi. À luôn lấy ông cô quay bây giờ sửa già đấy. Lấy ông à, nên này đi mao mà khen mà. Ba phải lấy mẹ mẹ. Mimi rupe chai ta yue so lo chano chai ta yue lai ta be ai lo sa lai la ga de ya ai ai ma chano chit tu shi ni da o ti lo lai khe da to be sha ang ju bo song phyet bi da he ho wa de law kha kha ti ti phyet ni ya a ra o mimi ru ma myin da lo ma cha da lo ni lai ba chano ro mei mu o ma ya wu so yin be mei ma o ma ma shi wu a pyan a tat pyin pyin tan tan o pyo de da a pyin phyet khe de a chei ni a dai ma ti da lo be mingala pwe o a myan song phyet ang si sin pe ga ya da phyet de pan ke ti ya so Tu mong sơn lâu bia lại dạo ti bia lập hiệu khani yên. Eris yang wi ma, tròn mana gi ya mimi, panti yê, mimi dali, tất tà lule dara.
ไอ้ลูกมีพี่ลูกมาส่งมาไปลูกจะไม่พี่พี่เมมูโอ้ตัวเราเช่าจ่ายได้กระดอบไปจ่ายรอเดินสองคอตัวจ่ายตัวตั้งเงินจะนี่น่ากูเลยยังว่าป้าตัวเองเมมูอ่ะจะไปเล่ากูสวยชาไปอ่ะเมมูเอ้ยคุณน่าเปลี่ยนอะไรเปลี่ยนสิอันดีโอ้มาหูด่าตั้งมีเย่มันน่าจะรอลาลูกยาร์ไปมามูเย่ตัวเลี้ยชี้ยามาหูด่าอันดีขนาดรอเปลี่ยนอะไรเปลี่ยนสิ เมมูอ่ะอาลูใช่ไหมสูบเพียงนี้อ่ะแต่กี่เดียร์ในยานี่ชาลาไปอ่ะไล่เฉลยไล่ตัวว่าสอดีร่าไปฮะยามารีลุลุลเล่เปียวลุสุลุยาร่าบ่มังลีลาเรศวยโจ้แค่ไหนไม่รีเมมูเปลี่ยนปลาลาโรดอซาเบียเอี่ยงจานเนสมาวาโรเรย์แต่มีเย่เชลูเวพี่เพ่เอเชนี่ชอบทุยกงลุมันเลยตาลุพี่แค่ร้านสวยจังมาเพียงลามารอปีเลียวนี่มากเว่แต่มีเสียงจะโดนมีอ่ะตัวเย่แต่มีอยู่ อุ้มแม่เนี่ยทุ่งเนี่ยช่วยมาอภิเนี่ยนี่อาเป้จะนี่จ้าอันนี้ให้ไปอันที่กูรันอันที่ตั้มีต้องยาวเทียะประตูเนี่ยเวพี่เพี้ยแต่พอจ้าเกล้าแม่มาปีรอตั้มีรู้ต้องยาวอะคุโรอีจันสวาปีนี้แต่ไหนเกล้าอันที่รู้อันที่มาปีนี้ไหนเกล้าตัวรู้กูนี่เดียวอันนี้ให้ไปแต่แกโซตัวรู้เนี่ยอันที่รู้อันนี้อะโมเนี่ยมีลูกกว่าละตัวรู้ว่าช่วงนี้ลูกโซเนี่ยก้าวอยู่ด้วยรามาโฮตัวรู้อันที่รู้ว่าเลยตั้มีโอมาสามนาทุ่งเทไรจามาโฮ
ไม่มูเบโดมาไม่เปลี่ยนมาจริงอยู่ไม่เปลี่ยนกูแต่เจ้าแอนดี้เทนเลยไปยอดเปลี่ยนชาลีเจสกาเด็กคนรอไม่มูสนะลงว่ามาป่าไปเนี่ยเขาเนี่ยแข่งกันรับว่าจะไม่แม่ตัวไม่มูมองเนี่ยสุดที่ยอดเลยอยู่แต่ตัวเจ้าปลุกมาแล้วมาแข่งไหนอยู่ถ้าเราไม่มูเย่ไม่มูว่ามาตีไปแม่ตัวไม่มูเป็นเราเชิดเดชัวจะโอเคแค่ไม่เย่ชะลุยเอาชัวร์เจ้าจ้าลี่ที่เอาเนี่ยลูกไปกันจะเยอะป่ะ เจ้าไม่มูน้าเลยไปเลยป่ะเฮ้ปงเนี่ยขยันเอาเว้นไปยอดเปลี่ยนเลยแกแกจะมีเอาไว้ซาเลยลิชีชูเจนชูไลเจ้าจะตาลาคอรมาเจ้าจะไปแค่ไหนเอาเว้นตัวเลยปงเนี่ยเนี่ยเอ็นจะนัวไม่มูกูบอกจะนารีกูก็ยูจะใส่เพียวไปจ้าเลยชีชูไลเปล่าล่ะชูไหมไม่มูยีชูไลจ้ะมูน้าเนาะยี่สิบสี่เพียงเนี่ยจะเนี่ยเปียเปียวตัวเลยตัวมันมาดีอ่ะไม่มูเนี่ยแค่ไหนเว้นไปยอดเล่นนี่เลยป่ะล่ะใช่ปงเนี่ย โจดีมาสาพันนี่ไหมปงยาโจตัวเอ๋ลิไม่เอ๋ป่าวลาคอเรียที่อยู่สองปีมาวะโอ้ตัวเอ๋ป่ะไม่มัวโซเอ๋ใครมาตัวเว้นตัวจ้าเองแม่จางเกมเลยยังวะลาเองเมื่อเราเวสโซเนเวพี่ไปยอตัวปงจังก้าเป็นแม่ยอยนี่แหละลงมาไม่ใช่ป่ะไม่มัวสาพันยันเนี่ยยังลองจะเช็คเป็นจีบีอ๋อคือยังไม่ใส่เป็นในไรเองสิทารีจะก้าวตัวหาตัวเพื่อนเวลาไปยออันนั้นยาวจ้าเนี่ยไม่มัวเพื่อนยังสาวกูสักคะแนนสวยอยู่ไรเอง ถ้าบ้านเราได้เปลี่ยนไหมลิป้าเปลี่ยนมาเลยเปลี่ยนเปลี่ยนไล่ลากันเลยกูว่าไม่มูเปลี่ยนบุสีจะไม่ใช่บ้างแต่จะปงยาโจก็สู้ไอ้แคมป์ไปอ่ะจะเป็นทันสองนี้อ่ะพี่จิงเทียนยาลุงลุยยาดมยาลุงลีว่าไม่บุจิโลเวจะแก่ยาเรามาพี่จิงจะลุงยูเทียนยาลุงลีลุงยูกูนี่อะไรกันมาเส้นเจ็บบุสองพี่ชายมาไปลุงเราได้เลยกว่าสุดท้ายทุเรศไหมจิมาเลยยงโจดิโอไล่ลาละไม่ขอสั่งไปอ่ะ โฮกูดีแต่เราพอมาเหอะบุชอบจิมาเซนี่ชิลีอะไรเปลี่ยนใจไปอยู่จ้ะที่นี่เราไม่เอาเปลี่ยนอะไรบุอ่ามันไล่เราอย่างมั้งล่ะคุณอาจจะไม่กล้าสั่งทั้งเรื่องกูไม่มาคุยไอ้ยาวมาว่าชูนี่ยามมาเหอะจ้ะอาซาไม่ชูไปไหมคุณอาซาไปอยู่ชูไปลงมาไล่มาไล่บุมามาเอาเสียงมาคอนเนาะมาว่าพี่จะเอาพี่อังเราจะได้ไอ้รัวมาชอบไปกี่อาทงจะไม่ชิวไม่มูน่าจีเรียบอย่างนี้ยันอะไรเปลี่ยนใจ ไม่อยากชอบมาปีเก็บบุตรลูกเจ้าว่าเลยถ้าจูนี่มีอะไรถ้าจูจะพี่ชาวจ้าสูบไปชาวเจ้ามาตั้งนานบุษย์ไม่กูเลยยังอ่ะจะคะแนนสุดท้ายอ่ะไม่มุ่งยันอะไรนี่ไปกูชาวตัวบีน้ำมาแก้ใช้ไรเจ้มามองจ้ามันเลยกว่าอาชีพเลยไม่ใช่หรอเพียงอย่างเนาะไม่มัวเลยยังกูอีสั้นสั้นเปลี่ยนจีบีอ่ะนี่ยามาทายอะไรเจ้เหม็นเปลี่ยนอะไรยังมันน่ะเปลี่ยนเสียงว่าเปลี่ยนมาจะเอรียวยังไหมไม่ยาวมามาคู่แบบเปลี่ยนอะไรยังไหม เลี้ยงว่าไม่มูน่ามาไล่ยาบีลีแต่มามาเนี่ยเปลี่ยวเลยไอ้หน้าไม่มูกูเลยอยู่ส่วนกันเนี่ยป่วยฉี่ไรเจ้โอ้ป้าเล่าด่าเลยล่ะล่ะคุณเราไปเลี้ยงไหมทุ่งเนี่ยไปอยู่ช่วงกลางเย็นเนี่ยไม่มูตู้ละเทมาแค่ลิงเงี้ยลีแต่ป่วยป้าตัวแกเลยเลี้ยงลากันเลยอ่ะน้าส่วนนี้แกจะเรียกปงยาไข่หนุ่มมาก็อภิเกลว่าทว่าลาจ่าเลยเลี้ยงโนกาลีอ่ะทว่าความตัววิพีเจ้เอ็นเจียจะก้าวส่วนไปหนึ่งเย็นเนี่ยเลี้ยงว่าม
sound
ลูกเจนี่จะให้ดูเรื่องอะไรเลี้ยงว่าช่วยแบ่งขันพี่ไปไหมไม่มูอุดรจ้ารอป้ามาพูดมาใช่เด็ดโตเป็นตะเพื่อนเราไปพี่ตัวเลยจ้าพี่จะเด็ดตะพ่อไปเลยเอ็งจะอาอามาพี่ตัวซื่อๆจีบีอ่ะเปล่าเลยจ้าอู้ปู่ยังขันยังไปอ่ะพี่คะแนนยังน่ารวยกันนี่ยังนี่เล่ช่วยตัวเองเอ็งอยากจะเอ็งมาไปดูมาไม่ใช่บ้างยังน่าสู้ปู่ไปอ่ะเจ้าตัวเองไม่มูกูเลี้ยงกันน้ากันนี่เล่ช่วยทารีเพื่อนกว่ามาหงส์เสกเอาด่าละมาเก้า
chúng mà bị lỗi, nào có trộm bé đồ đồ lại mà khóc này, mà khóc luôn mà phiền vụ, em bèn yêu lo, má mẹ nào chạy mà truy vũ rồi, thay nên lo của mình ra, tự lại đi, tự gì à là, ta đi tìm người này, mấy má này, bây giờ này sau này, phải ăn sống phu, lấy ông biểu này nhìn này, mấy mũi cái cầu lông này ở phía thằng này đấy, em sẽ mà vẫn lo phiền này à lẽ, lấy ông, lo sao? Ở đâu mà mà chịu, mấy mày lo tiền này ở đâu ra đấy, mày nãy mà bị ngã ra mà, lấy ông. Bà lê, mình có mình lưu biểu phía lý mạng nha, hả? Bà nè à mà mà khăn khăn đợi mẹ xíu, tích cơ là đá bè. Nè à là gà khăn khăn đợi nè à bè, mà xì mà đá lì phía gấu nà. Ồ, tỏa bà. Lê yông à, trên ông lại nè nè, mình mù trọng tạp phía nè, tù trọng phía khẻ bì ọ, ở bò trái gấu trả lạ gây. Mà, lại mà khó nè nó, có hạ gồ nè, mà nè trả vô. Lê yông à, khăn nè yào trọ, kê trào phía yu lại trẻ. Mà Lê ông, tôi ý ý xí xí ná bây giờ gì quá à? Ná lý, mà hỏi tôi chân sụ bây giờ mà lộ. Mà sô nè, sô mẹ quá. Mẹ mù á, sẽ quên xí mà sao nè thay xa lại đó. Mẹ mù bây mà thay xí à mẹ xí đấy, kể là thay xôn lý ô, lại kẹp bây giờ thay nè. Mà mẹ chân lô mà phía xô rè tôi chân lý ô, kể đá đi bây giờ xôn lý đấy. Mẹ mù kể là thay hà nè thay vì, vì đồ xí mà dẹp bì đá gạo quên nè. Ấn chì thâu yu bây giờ, kể là gạo quê ô sao tòa Tỏa lý, trên mà anh chị lên mà lộ. Mình mù trơn bia lại đó, bí rô mà cháu này kè mì tỏa bì, kè mì rẻ ở trái này bì ổn, tất chân xô à rô mà bia bảo. Mình mù, xe ta áp dạy áng bà bà lì nè, trên mình anh đi gồ lê thua là rô, tất chân xô yên nè nào gà nè kè lại là nè. Ở bên trong mà lộ lộ đó, trái gào, chứ đào nè lãng kèm bì, cho kè thả lại đá giáo, mình mù ấy à bò mà, xe bia xoá thay xa lại đi. Mà mẹ chân lô mà phía xô rè tất chân ổ sát xô nè yên nè, mẹ mù trực gồ lông gồ nào gà nè tăng phạm bì, kê tàu mẹ mù xuyên quen nè thẻ bì, tất chân xô mà bia, ạ đi mà bia phía nè đi. Bà chân kè bì ọ xô nè ra cháu, nà lè nì, xông lô lè mẹ yà, mẹ mù trò thà phía mẹ ạ xà, lèm nhau bì ọ tà ọ chân ọ rè. Trà kè kè lì dù tì yào lô, bà phía phía, xô bì ọ xô lô ọ lô lè mẹ yà, trò thà phía bì ọ lè kè yù mà xài. Cô hà mẹ chân lô trên mà xanh gà nè bì ọ lè, mẹ tì tì lô lô nè rè tù ọ bà lô trông bì ọ mà lè. Tất chân ổ ạ xa xong, xô chân tà lô gô xô nè ra bì gô mà bì nài mà, ạ thà thà ạ khá khá. Mà mẹ chân lô mà phía xô rè tất chân ạ, tù trà tà tà ổ mà bà huyền khai nè rè chân nè. Mẹ mù xông lè mẹ yông, bà mà lè mẹ bèo rò bè, tù yên quê mà nhìn tà xòa bè nè bì lại dè ạ khá, tất chân xô chân gô xếp dè bì ọ, kê tà ổ chà thà lại dè. Mà ổn chà là, gào khá nghi à nè thà bì ọ mì rò nè. Thì lì, bà xài lù lè, lù xà mà quá, xinh nhà là bì. Mù xài ổng bò. Mà về mà ổng tất chân ổ chà lù, tà nà bì ọ xì dì xò chà lại chà lì. U chàng chàng nhà nà nè, thì bòng chàng, mẹ mù lì khà nè bèo mì bì ọ, tà phè gô lè bì lại dè. Hò, trì là, ở nhà mà ông chơi lô biếu nằm là, ở nhà này nó, ô, lô phiền nhà này, lại yêu nó, mà ông lô khó, lại yêu, mẹ biếu này mà cháu là, mẹ mua từ này cho bây giờ, ai nhà bảo lấy cháu đó đấy, mà tuy nhiên sao cháu mới biết à, mà ông đã lâu chưa ra này rồi, biếu mà chưa tiêu, lại yêu vậy, bỏ biếu gì mà chơi ô, biếu biếu còn bây giờ, mẹ mua ô, nhà nó xóa phơi phơi nhà này bây giờ, chân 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 biếu là gì đấy, mà ông ấy, mà ông tuy chưa chơi tiêu là. Mà hồ biến chế phụ mà chú xa tiêu là mà yế. À chế đi nè, thông mô nè xe anh là lì đi khu gấu. Từ á, đàm mà xóa trong đàn nì nè. Chế giá gà rì đi phá phá xô bì, nữ yế anh nè yếu trùy nì nè. Mì mù chế nè mà, à chế yế khó tàn cháu, lê biến chí lù rè xà nà rì mà phía khe ra, bà chàng lì. Tù mà yào cháu rì yế chế chèng gù, mì yông chí lù tà phía bà lì mì. Tà mì yô, mì mù bió mà phía trò mì, chí nì lù phía trẻ kì xà mà Phải bây cô rãi bió là rã sổ rõ, trả bó tí tí mà hậu đồ. Tâm ý lại bió chân nha chá vi, ả rì gạo mà lì tích gồ kê nha. Ả gà nha sạc gà bió tàn nha chá, mẹ mù chà nha trả trò mẹ xe xe mà, chì lãn nha trang gồ nha. Cô nà mẹ bà nha mô, sạ tà tòa mà là, nha mà vè rã nha mà là nha, chì đông chì chá phía nha xe, sạc gà tàn nha sạ tàn bó là nha. Bà tù mô lô lè, tâm
那地边你们拉妹妹耶，何荣啊妹妹大奶在开屋嘞，门口里的，他们阿龙的耶，阿拉铺出来干嘛嘞？都没把嘞，常常打打呗。哎呀，侬啊常打呗咩？阿哥阿什么比罗拉妈妈的呀？哎呀，阿什么比阿妈嘞？哥们你妈老拉生娃娃，冒着面上搞忙来啦，忙里呢你里那边要漂亮着咯，晒个吹拉老里啊，地打一呗。打一囊就不要，都没地罗啦。 没地下啦，妹妹耶，毛里亚里都看见妈咪木着帮，不只帮，只一岁不要拆拆的欧啥，比如爱囊水边要咋的要过，哥哥路外看你啊，身上几里，不老去包别的嘞，或者看他们毛里是有要着，都追来着，现在嘛有不多啦喂，身边多多十个一只，一只一只呢，变他来着，原来也来热呢啊喂，他没事嘛，咱们哥哥路看你啊，妹妹也对啦，俺俩呢，他们找他去了，都是嘛喂，毛里有被输别开的耶。 俺老大妈，俺老大妈路十三也没说啥哩。赵爷们生意特别差的很渣嘞。这路帮人，这路门口里有，俺三个人也长妈妈在路没修改的呀呗，他们也。妹母路门口里有，也差不多嘛，谁顾妈妈啦？好容易路标，妹妹也，俺哥还爱闹在骗你喂。妹妹也嘞，妹妹也差的不比我哪来嘛吧？妹母呢，爸妈没生大无所谓咩，变啥爸不要，可能比让妹妹路渣啦，哪路妈妈好渣？ 但米阿罗，妹母罗小姨呢，别伢呢，这老宅子也是也上马庙，不都那么么来呢？但妹妈妈嘞，忙里呢，真那么轻，这个啥搞鬼呀，妈呗？怎么，咋不罗那么罗嘞？阿哥陪陪过来面给罗，大爷是该去这找里好人路表来呗，都老头婆忙里有表没？找嘛都阿拉啥么路，阿什么比路把伢呢？忙里有阿他那看的也算了，这拉啥庙那呗，陪陪狗女伢表他来找没？ 但都帮得用特别帮忙啦，阿帮得嘛么好大妹妹耶，这哥哥嘞哥哥的哟，他们别不表姐，忙里有把钱么掏？赵爷们生得个，学校门口帮多少张，没得也来咱们地来伢人，俺俩人骗了啦，阿这家伙打来路嘞，妹妹来路啦呗，妹妹把钱路来妹妹，都老都老你伢为哈，他们没丢啦，妹妹啊，他们忙里有，真正的那么少嘞。 咋咯？你俩天天三个人也挤着吧？都没吃饭，天天呢修车啥呗？吃了都要等一顿吧？这边给了这点美满的，我看一辈子也没老巴不。妹妹啊，现在我给你家这老板你这咋？都落西沙的哪来？谁给俺们好不？他们也对了啦，对呀不？妹妹耶，这是白肉好的了，偏还告诉老赵，哎妈，大爷呢，三米六表别咋啦？妹妹啊哩，西沙差不多你那大大，白要咋嘛？我记录也让们好不嘞。 刚刚那那让我们表爸不，他妹妹妹母忙也离开了，看啥子事给人一张，现在呀，那真的表表嘞，俺让我们妹子做着有样有差的欧啥，差吧咯，阿哥他们呀，妹母我爸表妈嘞，忙里有别么差不哩，哥们你又来来多看下没，爸爸皮皮，哥要咋呗，俺撇在那么撇样咯，咋是样嘛呗，忙里呀都得看表了呢，他们又表了呢，这么那么没耶。 妹妹，前年把狗变小了，给没人。来这嘛，偏要来不哭，差点联系不了。婆婆来收干爷呢，都是表内家是家里个，哪里嘛咋样的没人？每个来这要狗，俺娘些要家的要婆妈，这路没有表母也让干了。这要家也你要被，俺里差母长大撇在伢人。再说呢，把长大媳妇就是阿妈嘞，妹妹那看里是不要，可真着没娃嘞。要家里也这个。 这路的路是这十年熟了，都嘛得差不大吧？妹妹，疯了嘞！好，妹妹 operation 干的也出来的时候，为什么被么冲下地位，风筝干样嘞？Hello， 妈，妈，今天咱们就阿罗，而且今天还得这样个上妈妈路，干罗来没呢？嗯，妈，嗯，妈，我什么时候来呢？那说吧，妈等着没有一百块，下来路表你阿呗，咋办么啦？ Akuma operation piya, naharo me. Tusi ya, ba ma cha ma piyo ke ma, fong cha piya lai jay. Se jay ma ba adro ma ma tibe ne, anau shep siya toa ra jao, me mu miya na liya to mo ni jay. Lu la jo ra ma jo ra ga, piyu sai pwe ma ho lao bi me. Cha ta ke re a jao jao, da dhri ya biyo se jay ma, shun lo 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 ma khen zin da lo lo piya toa re. Na long ta po biyo e sa ke ra ro ma me piya jay. Tao da? Hmm? อ๋อเราเดินเสียวันนี้จะยังสุราเวไม่มุดดีเลยอาตาเล่เล่นักขโมยสาวๆเลยเนี่ยจุดที่เขาไปทำเรื่องอะไรกันนั่นเราไปเปลี่ยนเปลี่ยนไปอ๋อเจ้าจะออปเปอเรชั่นเราตัวละจวนจะไปอ๋อยังสิจะทำเนาะจะเคลียร์ใจเจ้าหน้าไม่ยาสายเดินสบายอ๋อ
เอริเซียเวนเป้าซาลีสายยาวกันเลยอ่ะจะจีจีเพียงในยาโก้ไม่จ้าแค่หน้าบ้างเมื่อลงจากสนามโม่ไม่มูตีบาร์เองเสียงโชว์ทรีนี่เลยเฉยโม่เพียงแค่จะเสียเป็นมาชีเวฟงหน้าในเลือดทรายลากันเองเท่าไหร่สายเดินสว่างนบีมาอัตตาชอบไปอยู่หลายๆเนี่ยที่มาลาเม่นั่นแสดงยันนี่ใจจนเอาไม่ได้เลยเท่าไหร่เอาไปพิจารณ์ อะคุมาสกังสับยอบูรากูมวยนี่ลาเพนิราจังเมมูมยานาโอจะเชื่อมาไม่ชอบเวเปลี่ยนจีไรเจ้มวยนี่ปาจีรีจ้าจ้าโจวัตนามาเป้าสายเตจ้าเพื่อเอาเล็กแขนไปยอมมาลาเบียมาเกาใช้ในลูรามาเชนเน่มาเทมาโอเจ้าจ้าจันโอะคุมาตีเบเม่จันโอะเจ้าจ้าตีนี่จ้าวาวีจันโอะกุยมูสันเนสวยตูตัววาเรกูจ่ายเนสวยเนาะยี่กูแหวนกวยบอกมาเข็มเบเม่ เลี้ยงสุเรอโอ้เจ้าท่านมีตาอะไรตีบ่เอ้ไม่มุ่งยานาก็อันนี้เนี่ยปีจ้าตัวเอ้อันนั้นเห็นยี่เนี่ยเปลี่ยนจีไรเจ้าเอ๋ก้าวเงียบยานาเจ้เพื่อเอาเล็กแค่มาเจ้าจ้ากูจ่ายยาเลยเลี้ยงหัวเพื่อมาวะป้าพี่รู้เลยสุรจันโอ้กูยิ้มมือจันโอซีมาลานี่ยามุลูบะซาดิยาโรแมนเดลียาลีอืมอืมโหเลี้ยงหัวเขาเลยจ้าคนรบานอ่ะที่เนี่ยเมียที่ใจเขามาเก้านามุลูบะ สกับเบียร์เนี่ยพี่สาวเวทูปินีราจ้าเมมูชูลายาเลยอริเชียนีซาบิโอเปียงการีโดเลยไซเดอร์จ้าไม่มูน่าเอาชาวลาเบียเนี่ยเจ้าจ้าที่นี่กาลามาจูลาลามาวะป้าพี่รู้เลยป้ามันพี่บ่าวที่นั่นมาเจนิลูมีราวะโฮมาลีเจ้าจ้าหน่วยมีอยู่สั่งเลยอะขนาดในวังสุลูลาบีเมมูเย่ลาบี หน่วยมีอู่อ่ะแกงก็เป็นใครในแค่กูผู้กายลาบีแค่ตัวเช่าลาเลยจ่าลีปีจันโอไม่มูเย่สั้นๆไปก็ยังมาลาบูตัวละอารมณ์สลีป่วยเลยแต่ยาวจะป่วยสีเวไปลุยอะไรไม่มูรอดนะป่วยไม่มูอ่ะจะรีเทลอะไรตัวเลยจ้าวมากกว่าเจ้าไหนเจ้านี่เมียเนี่ยป้ามูโมลีรีเจ้าจูนี่เนี่ยแค่เยลี่เนี่ยโยจะกับเปลี่ยนตัวเองแต่ผมยังรู้สึกกันไปอ่ะงงจีนี่เนี่ยทางก็เกาะลีรีกูบ้าใส่เต๋อสองงี้มองในมีเด้ง ไม่มาเลยเปล่าเปล่าละลาบาร์เรสเรไม่มาโอ้กูอยากจีจันดีเลยเป็นไม่มาเปล่าละละไม่จีบยองบีอ่ะนักแค่แม่จะได้กูอยากปูยังก็รู้ถึงแกบุเรงกูอยากตู้ยันเนี่ยไม่มาเที่ยวเทิดาอลาสองรู้ถึงสาเกจี้ยาชี้จะคุลูบาเวงจะไปแม่เลยยองสุเรยาวจานเนี่ยตู้ยันเนี่ยไม่มาลาลิโอปองซีตัวเกเรนเอาไปมากูอยากยันรู้ถึงสาเจนี้ยาตนาสเวสีตงตัวเกเรง ที่เช่นที่ใช่ไม่มูสุเรนเมโกไซเดอร์โซ่ไม่เหมือนสาเกมีเดียวที่เสียงยาวโตมาตัวมีจุลัยยาเรใช่ไม่มูวะลาไรจับยาฮึปะอ๋อแต่แกก็เป็นมุกเปล่าละในมีอูมาที่มาตาเปียงบีน้องเสบียวเลือดทรายใส่เดอร์โซ่ฉันก็เช่นกันเนี่ยจะไปก็เลือดเปียวเชียนเนี่ยสเปนิโอตันนี่เลยแล้วเปลี่ยนชาไรจ๊อแป้งไก่ชาไรไม่มูเลโก้ได้ชาเปียตลบเชียตัวบีแป้งนี่เปียวจ้าก็เนี่ย ฮะเจ้าจ้าสอรี่เนาะสอรี่ไซเดอร์จ้าแป้นน่ะเป็นกูที่อยู่ที่ยาเปลี่ยนเก้าอยู่ไปเนาะเพราะฉะนั้นจะพูดพูดมองไล่ไปเนาะมาไม่มูเปลี่ยนไปเองใช่เลยจะไม่อยู่รอป้าพี่รู้เลยเจ้าจ้าฉันเอามาโดนทรายใจมีตัวอะไรวะซึ่งมันก็มาลูกบ้านเนี่ยปะชูบ้านเนาะจะมาโมโหยฉันเอาทรายเปลี่ยนไว้ไปยามไรไม่มูไม่อยู่จะไปไหมสกังทรายเปลี่ยนเยอะเช่นนี้มาสบีแป้งหูอยู่ไรเจ้ ไอ้หน้าการสร้างนี่จะได้เนี่ยแล้วสิไรเจ้าการยังเนี่ยจะยังเนี่ยเล่นเทรดเองก็มาการชีวิตแม่เลี้ยงว่าตัวนี้จะใช้ปีกเรียกูรายไปหัวมาเมาทัวร์สิจะมาพิวรอไปในยาระเก่าตัวเวไลโบไลโจเกราแบบจะเข้าบ้างมาจะอยากเทไปมาตัววันเลยกว่าพี่รอมาการยังมาเก้าเมาแล้วมาเปียกพิวในรูมาลุ้นสุดตะมาในจุ่ยเชียนจุ่ยอะไรเจ๊เลี้ยงว่าตัวตาสู้จะไปแม่ตัวลุ้นสู้ได้ดูรอปูมาท้าจะในดูเพื่อใจ เมมูอ่ะการนายเอาดอกจะกลับไปบุกเล่นอะไรเจ้าค่ะลีเดียสู้เจ้าหนี้เมียวันจะส่งเจ้าและจะนอนตัวเองลามาจูโร่เปียวชาบีเช้าลาลาเจ้าเอ้าตัวเจมเพียเจ้เลี้ยงว่าการจะเข้าเล่นเพื่อนเปียบีอ่ะนักแค่ไม่เองจะลีมาลาอุ่นเปียวเปียวนี่อะไรมองเจ้าเปียกูไม่ละเมมูอ่ะการเรียนเวนทายไรเนี่ยแค่สู้เปลี่ยนใจเองไม่พาเปียวอะไรเลยยง เลี้ยงว่าไม่มูกันทางเรื่องกูจะเล่เช่นนี้เสียชีวิตเสียงจีเอวเวงว่าก็สั่งเต้นโซ่จะเล่วิ่งหนีจีบีอ๋อก้าวสั่งทลายใจมาอุปโภคจะรอพี่พี่ข้างหน้าคู่จะรอเลยไม่อยากเจอหนุ่มยามาละมาฮะเป็นอีวายจังปีจ้าอยู่จ้าลูกจอดตาจังเลี้ยงแต่ไม่เจ็บไม่ต้องการอะไรก้าวเลี้ยงมาโบจะอาศัยกุยเปล่าใจจังไม่มูกูรู้เป็นเชิงทูตัวเองการทางเรื่องนี้ว่าจะเอาโบกูรู้จักกูเป็นไม่มูสิทูตัวเองไม่รู้อย่างจะอะไร
没毛也不嘛，但温州别啥不要，天涯三间的水丢，娘娘都还不要落别来，碰了哟，都嘛熬蛋家的这么少，现在么些也是干牛肉，皮先不来，先不完早，没内真的老娘碰皮不要，干怪不就咱俩算了嘛，就不要他们，老我们老，再的老娘天哪老，妈。后来有我找他批评呢，找我嘞。那看着呢，谁不要？谁不能留下来呢？妈妈知道呢，没木叶，你拿着变龙骨，谁谁只不要安在他们嘞？看人多嘞，干过变成不要，哎哎要把这个妈妈表妹啊，过那看我批改他嘞。哎，老妈妈好耶，没木不这个，他们吃饱了没？谁应该也是在这干里找？干我肚子中的羊呢，比上面奶奶，哎要长呢，啊不这个比这多嘞内容骨，哎干妈咪当初送的羊毛，阿龙娃真的二斤的差嘞。妹妹啊，不买一张没，人老差不要上万个人。妹妹，咱现在呢，小弟都老差嘞，啥样？谁没错不要打点生意呢？好给妹妹，刚买人家不要，抱着狗在拉给人，看来要破狗，伢们拉大上哪里撇单伢人？拉大上嘛，等着我来炒币，周边眼里的内容狗，这车大烂子不要。妹妹看来要问给人，看来要着，这种我撇炒币，刚批引起来不要，也就看来问给人，变出来了。妹妹引起未必要钱嘛，内容我看来要问哪人？哎，你讲别讲了嘛，妈那边让地不要，不如不等你啊嘞。悠悠歪撇撇，三三歪撇撇，妈哦妈的酷酷了撇身的呢，老我们撇身，这么来用，一天累了都温度了，这边没嘛，都不咋整咋没，都话了 sorry 呗，吃了都温度来说了，把娃呢气比较闷呢，哎路都是嘛，来比较特别让都话么等好，不都不路歪撇的，不路歪歪歪歪歪，啊啦别着嘛，让他们伢来都也一扎呗，一扎进来嘛我嘛，没有嘛妈我们吃呗。风色比嘛，不如嘛你路么样路，后嘛路来差个比哟，没有猫过来拉走啦，你那样来呀？啊，带我最爱看多少才够数嘞？猫绵绵的路，这有的要吃你的眉毛，别讲细细几样嘛么在乎，偏那应该那嘛吃比哟，多看差个在哪？没有都来把皮路这老些你娘嘞，没把皮路猫么背个人困也没有，都背你娘嘞。眉毛也能看你呀，一丝丝表呢，眉路真的偏深在苗。都别着嘛，被妈妈好不来用，阿拉把撇路来对啦。小扎的腰也无别靠，可有么塞路呗？阿啥个的呀？小扎瑞也真有忙路，都不话了，扎手别扎嘛，我们看个有。每年扎嘛都少年个阿拉，大妹妹都阿爹嘛这样力争他比大，把阿爹嘛这关我们是有。对嘛？这关你也不露露我们嘞？每扎嘛不老看啥你阿嘞？没对啦嘛？每次狗也不忙入路的张扎路，阿喵喵做啥个嘞？没事呀，一身酸肿别拉的苗，阿表么别被拍臭别开嘞。没嘛的要找，这老天又多来买路，忙别人我忙哥哥哥么追没个。没准忙吃的呀，哎老天真不买你的啦，妈耶，表在嘛。来用啊，没物业不扣那排骨，随便要路来着。好的，阿吃熟肉都用几没少，吃的熟肉都不多么没用。没代表先拿你来算，没也吃的有真不差那买的幺幺少，多备来吧。妈，没，都没木偶在看那看来比较嘛，就看那瘦的比较高颜比来的，哎那那个路比较跟了长个，这阿五路也跟比来的，就拉来跟了长里呀，那样那长个那比上比，这条这排就出大人，没得过也是的嘛，老我们出门了昂个也是奶奶，啊对嘛哎，没木了昂拉比较，许多个王没露也的。来用保密的嘛，来来查不着，叔叔在几个查个呢来查多少嘞？眉目啊，周边多少个来查用眼睛眼呢？俺在查的查啊，你眼睛会在哪嘞？为完了嘞，你爱用的嘛？这晒晒我嘴里嘞，明明明也是这样，别变哪嘞？都没吃着，不变麻烦嘞，得米耶，哎呀，得米耶一批，得米干净查里没？没没有都得问的周边哦，得米了吧？别想啦不？没没有大米啊？干都做不完了，乖。跑边呢，是吧？路见伢嘛，跑边那么好过过。没事过啊，我做不了。跑边在那跑边的呀，大家这个里啊，这老烂的呀。啊，苦了，大怕在那专门打稳。我修建一年路见哦，没得米啊，俺那得什么么做呗？水猛死哩。
被木拿的拍狗被被哎呀我来查来这一日的咱们来熬年后没查被药年头里呢不开扎心里头嘞年王朝啊用车多的年也不为啊那得是三十二家狗周围崩口多家人那那妹妹呢跟住周边的了马后部我被人没没路的时候没被我都把被撇撇我撇卡他们也没年以内破门楼部要找一个趁没机蒙地给的狗也一色千里呀妹妹送把给亚的卡地木里亚的撒给他撇着我哭了都没等等上沙给瓦脸呢只要咱们那边送自己给亚的吃了的温度经过那么看来呢一扎水啊来用一波不必要蒙地间我撇死的哎呀他妈露露了的追踪你呢这刚靠等我咋样妹母妹母嗯嗯嗯妹母是耶可是那一块肉没了他们啥样我啥肉没给妹母先骗你了先骗你了咋咱这里奶奶老伯骗骗先到帮我嘿周围不都没啥咋的哟那吧妹母不如嘛啥路也没好不你来老家了啥人说人先啥话没没给但给地产啊但地产多不要嗯嘞这是周三的照没好但给地也等表多人妹母谁比表谁不谁将少两有比哎呀人妈为叛逆来着哎呀亲妈给大胆带带你妈妈吃了没偏手的钱给我加压别人来用一胆妈看啥这里呢边边是啥我送你呀吧妈妈吃了没偏手的钱啊都要手的奥妈谁将你做拉帮你给人妹母少谁钱妈那边有一胆够别卡表常都真的没说说吧这位妹都把妈妈偏身哪我身哪儿不如偏什么嘞这个什么都没妈无所谓哦妈妈是也一表演的把屁路来说了小杂肉一天没记得的话的都妈应该离开的也就睡了给了没有找妈都吃了月菜给了妈妈好的来用啊妈妈都够看屁屁来自己都也这一张哦因此都表表了妈妈递给了都都表表了嘞妹母也这份送药里的一张哦周围拿来比那样路表表了的宝贝妹母也没啊都我没必要小杂的温度也是开的无比卡站长啊得走给的妹母过来啊陪一人陪必要陪一时啊真的我们压给我本给的啊妹母长过都没地查的面变表变人都是个啊这得了我提前给的妈做一生母人呢啊这个卡地给啊啊哭了都蒙地给的陪没有嘛没有多必要陪的哟都这路外中面嘛呗这一片章都是要吃狗鸭不忙里不必要围断了呢。来用啊面那别比看妈妈撇断人。没母路没有 injury 的卡机业这路拿机这里是给人没妈没有没一口路没有撇下不然后才被周妈妈就在那忙里耶。来用面那个来玩的不得比苏爸妈一个人没查来着。都真的不蒙多比。都得说这路真是有比那路没有没查来着人。都一看呢，问了咯，哎呀，宝妈，出差的时候就先把宝妈准备一表呢，眉毛对了样人，半路让宝表娘为儿子爸爸领呢，刚出门，三年水里苦，被外家逼着，那才算一毛钱的也帮了呀，树叶别打你这这慢慢拿回来，什么那边，还别跟身上呢，管怕不要一身的人，来用眉毛来这样烧过，啊，大理水又不要，是为宝两天才来着。比如别人的米龙里的差别米藏被来着而别人米妹妹里的嘛假如来米母面那里啊而别人 Venus 的里面撇着人这块个变少了比如米母被嘛而大文来也呢来用一表部做啥人看啥这张真的嘛不理人这年里龙把妈妈杀的的白个哈里人美母的龙王什么拉乌鲁妈妈表人来用不露嘛一米亚呗是给这张人是不能太有必要没到来着妹母我们闹什么样谁个不露嘛超成了米亚的一种谁个人够别过车我烂车比妹母不够来来着一年那里一年的妹母也够了不怕你吹拍比哦被设查的面长个高里里够面路所难米人而你闹难的口啊小爷真的奶子没事呗面哪里有都得难上眼的三三里这个面哪个比哦难嘛说说你这种替罪米人来用三三里够来抽比哦得查干净的米人呢说说你这样长过的包包端人
เมมูงูทากิราเวคันซาเจจิชากิเรเมมูโกเชนาเอาตูเปียวโลเคมีเรยาอูอาอัพเดตแจวจาริโอปูเปียวมงตีนาจิกานาวดาริเลยานิเกลิเมเมมูโอปุยเพยเนเลยองกุกุกุอัพเดตเจเนมีเรย ตัวจำมาหลายโลหลายกูจ้าจีตัวเมมเขาเจไม่มุ่ยภาษาก็ฉันที่ยังแสดงสกุลนี้ก็ไม่ใช่เป็นเพียงนี้คงเลยงาเป็นหน่วยเลยมาแต่ตลอดเมมูบีโอจีสูเกตมีอ่ะจะเป็นตัวเป็นกันเลยใช่ไหมไอ้ลูกที่มุ่ยจะชมมูเลยแต่น้าเมตุไม่ใช่แกว่า กามาดูจะลาออกใกล้แค่มือเวนิดาเจ้าเมมูอาลงกบยังเซบีเซนลาเกบีมาแต่ตัวเราบุษงพิการเรามีอุ้งเสียวฟงลันสไลจิงตัวมาเนี่ยจะเวนจวักขึ้นเราไปบ่บังฟงเสียงเนี่ยพอดีกูเอากูเวลาเนี่ยหันแต่เจ้าแลนจิไลมีเองสเปนจู่ๆพยายามนักเวนไวลี่รีคาบีโร่ยังคงลีรีบ้าพยายามเล่าจ้าบ้ากันแต่กูลงจีพยายามล้วนนี่เลยล้วนส่วนลาบาร์เอ็มเกลิติอากาก้าบัวเนี่ยเซบีเอ็งบอกตัวมาบาดาจะกัดตรงขึ้นไปอยู่เวลาเอง เมมูฟงชาบิโอตัวมาอุจินิไลเจมามากูกูว่าเหรอประตูไม่ยังเลยกูกูพงเลยยังเลยเมมูมีคนลีสักคนหนึ่งตัวบีกูกูลูกคนเอ็มเกลียวแค่ซูซูจิมีเองตัวอปอมาชีเอจ้าเวพี่บิโอเจ้าใครเลยเจมามาเชื่อเมมูสุราเทนเอนั่นเมื่อจะเจ้าบิโอมีนิยาเจ้าเจ้าต้องทำงานเพื่อตัวเองโฮโจไม่พาลูกมาเลยพู เมมูบ้ามาเปียวมีเด็กเองแค่เนี้ยเท่าไรเป็นกี่ทีเนี่ยผัวยันจะเช่นสามีตัวเองบ้ามาเล่าเปล่าผัวก็ยังบอสโมไม่จีอาไม่กี่สาสิละกูโกเน่เอเดตัวจูจีอาชิลลาร์ลี่ช่วงมาไทยเซาเนียมาเปียงลูกเป็นกี่ทีอาแค่แม่เปียงบีอันน่าอุ่นเช้าลาร์ลี่ไม่อาสักแค่ทรีโลนี่บีอ่ะเราแง่โอซีมันแข็งแกร่งบุเราแง่เนี่ยปัตเตอร์เดตุรีเนี่ยเต้นจะอย่างสั่นสั่นบุรีโอซีโมเอ็นซาเบเน่ พอเสียเท่าน้าเลยบุเบจูซานีบุญยาเลยไปฟิลเลมามาไม่บอกว่าเชื่อโจบ้าแฮมชีเบเคเอเบพี่เจ้ยเปลี่ยนเอสโลลีเปลี่ยนสกัดทรีมาพี่ผู้กว่าสกัดทรีสัวบอสน่ากูจะก้าวไล่เช่าในบุจะคู่เรียมหัวบุตัวมาชีเอเชยมาลงงานสะเตมูรีพี่เจ้ามูมาชีอังโลและแข่งยาเมมาท่าเมเอ็งเกสเลอเตนาริโอเลอท่าเมอะคู่ลูเอลูผู้ไล่ยามาเวลีเอ้าคู่กูขอรัลลีตัวเดียวลาวุขอท่าเดล่ะ พูดมาพี่นายมั้งแม่ดีอยู่หลังนี้ใช่ไหมไอ้ยี่ที่เอฟงเวนี่เนี่ยส่วนเป็นลูกเล่มเลยเมมูน่ากูพี่มาจีโรเบเชนเอเซลังเกเรงเขาเนี่ยมามูวีน่าจีนี่อาเจ้าเป็นยังไงเนี่ยชอบเต็มมือเจ้าอันนี้ไงจีเรนเลนเซนตัวตุลโรชีเรงเจ้าคงพิบิลีมาทายเนี่ยเมมูน่ากูแค่สั่งลิมีบีเนี่ยน้องนิวไม่ทายเจ้งมาเชนป่านี่เนี่ยเชนมวยเนี่ยจะเชนเอเดูแต่ยังว่าอันน่าอยู่ยาวเลย มาในมะเขาล่ะนับผู้บีบีเลี้ยวแซนจีบีอันน้ามาทายในใจมาเลี้ยงว่าไม่มุ่ยแล้วฟ้าลีจะพากูใส่อยู่ไรไปหรอมาโอ้ใส่โซนี่ลงไม่ไรมาจ้ามาหมายมาเย่มาโอ้โซกาตุลูกพี่มีเกล้ามาหมาบ่ายมาโอ้คุณลูกปะเมมูอ่ะแล้วก็ชมพี่บีแม้จะทายอะไรใจไอ้หนักเนี่ยหนาวเลยจะเสียใจลอยทายใจมามาโอ้ไอ้ลูกมาพี่มาสูบเวเนมันนี่แน่กว่า มองมันนี่จะบูมาเจน่าเอาลูกมองไปลูกจังแม่มาเลยน้าเอาที่ลูกพี่จะนำมีมาเที่ยวมองเทนได้มาไหมเจน่าบ้ามาเย่เนาะทุเรียนเทนี่จะเนี่ยเลี้ยงไม่ชอบตัวไปบ้ามาตัวไหนได้ยุ่งมาคุณน่าอยากอะไรกังวลเนี่ยมองเลยมาจะมีเทนตัวมาไหมมามองตัวเองมาดูไปไหมเช่นมีตีตัวมาไหมอะไรมองลงมามาหอบูจะเก๋คุณตัวลูกก็ทุกคนต้องซีเซนบีบีมองยังไงมามองตัวพี่จะเชียร์สาวไปอ่ะ แม่ไม่มามาไม่ชี้เกี่ยวใส่กูเรียนไม่เท่เกี่ยวอะไรชงมาตาเรื่องว่ามันรู้แอบรู้พี่เขาไปได้ไหมตอนนี้มาเก้าพี่รู้อะไรเราทำมาตัวมันเอาเฉพาะในเรื่องเม้นตัวว่ะคู่พี่ยังบ้าไม่ใช่แค่พวกยังฟอร์เรนเชนเนี่ยก็ยังจะอยู่อันนั้นว่าทารีเลี้ยงอะไรตัวบุษนาราพี่เจ้ตัวนี้ยังไม่ช่วยได้บ้างไม่มุ่งมั่นเอาว่าสิพี่ชอบที่จะพี่แค่พี่จะน่าจังละผู้ยังหลายพี่จังละบ้ามันไม่ตียาไป ตัวพ่อเชี่ยพี่มาเลยไม่ตีบ้างแต่คู่แข่งสาวในมีอาการรอตัวไม่มุ่งเนี่ยวิจิโยชาวตัวในเจมีพี่บาร์เองมาเลย
เจ้าหนูใจอะไรก็จะทำโมเป็นกี่ทีไปรู้มาไม่สาวไหนโนเบจีนี่เลยก็จะเอาสกันไปเลยจริงก็จะแต่งงานจีกันเนี่ยจะตัวว่าเองนี่เลยก็เรียกนี่มันกลับลบยังไงมาลาเมาลีเอเนี่ยน่ารักตัวไอ้ป่าหรอจนเอามาไอ้เชียวมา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 ตัวว่าตัวไหนมามาลาเมาลีเอไม่มีเลยนู่นนี่เลยไม่ว่าเอาเสียงยาวมาลูกป่าเนี่ยท่าว่ากูตัวเนี่ยก็ใจเสียหนีไปไม่รู้เนี่ยไอ้คันสีโอมอจีบีอ๋อเลยอ๋อเอ็มโอเดนเดนใจมีเองไม่มูเชียเนี่ยเอาตัวมาตัวเย่บ้างเชลโลสูบไปไปอ๋อส่วนนั้นน้ำอยู่เลยมันเล่าเช่าตู้สียาจีบีอ๋อไปสลายนุ่นยามูโอดาแต่ทำไม่ได้ไปอ๋อเรื่องนั้นเชล่าเกลือไปเช่าเลยอาซาโร่เชก้าตัวเนี่ยเลือดแก้มาลุ้นเชงเกลือจะคุยกับกาลาอัจเรมาเชก้าตัวเต็มไปในเลยไม่รู้ยังจีเกลือ อากูรอไอ้หลอมาเขาเขว้างจ้าก้าเต็มมาเลยไม่มากูมาเช็คแค่ไม่เนี่ยตัวเปล่าฉันเสนอหนูเนี่ยเจ้าตาหลอนั่งลงตาชี้ไม่มาเที่ยวยังจงเปลี่ยนมือเลยกูเปลี่ยนใจยามาแล้วตัวยังเนี่ยมาจะงงงวยหลามยังไปอ๋อจะเพ่เพ่จุยจ้าเนี่ยนั่งลงตาอ๋อจะเช่นเป็นไปเปลี่ยนใจตัวแค่เนี่ยเปลี่ยนยามแล้วซาจิจะไปมาไม่มัวไทยนี่เสมออันอ่อนตัวเองจะไปเมะป้ามันไม่เปลี่ยนไป ไอ้ยาบอมาเลยชาบีนับผู้บอกเลยเจมบีอ๋อมีอะไรหนูไม่ชาไรเจ้ตัวโตนานาอีทูตันลีออโตนายลี่ยามีลาโร่ตัวมันในไหนมั้งมาไม่เอติอยู่ละยันน่ารักอีหืมเมมูนักแค่ไรอยู่แล้วพวารีนักแกบีอ๋อตั้งไรบีซารีพลายชิไลซาโลนี่เองต้องไหนโทมาเมมูว่าไอ้ยาเรียกว่าอะไรมา แล้วเมมูเบโก้จะสั่งอะไรไปอ๋อเมมูอยากเล่าพวารีโอแล้วไปอ๋อสู้กันชาไรเจ้มาเมาโน่คลี่อยู่ยาวโอ้พะลุอยู่อะไรเมมูข้ากาดีดีเนี่ยเพียจ๊อตัวยันเนี่ยมาสู้กันในอ่างตัวเองเมมูอยากกอลงเลยอยู่ตัวเบโก้สวยอยู่ไปเพื่อชาไรเจ้มาเนี่ยเมาโน่อยากอิสระมือเดียวจะคู่คู่เนี่ยหนุ่ยตัวอ่างโลที่นั่งจะเนี่ยมาเย่เมาโน่คลี่อยู่เมื่อกว่าอะไรจะคู่รอเมาอะไรอยู่ไปวะ พาชีน่ามาเลยเจ้าป่าไหนมาชีน่ามาแค่ไหนอุ้งที่กะลีเจ้าเลยประตูมาไม่ช่องแน่จริงเพราะว่ามาชีน่าแค่ไหนไม่ได้มาอยู่มดคู่เจ้าไม่มาจะเอาก็เจ้าจะได้เอาเหตุที่เพราะว่าเอามาเป็นสิ่งจะส่งตัวเกียร์เลยไอ้ไม่มาอยู่จะไปร้องมาเป็นเสียวมาไอ้หลุยเอาจามอยู่มาหอบบุมาลูไรลูไรมาที่เสียดีแต่บอมอยู่ที่ลุงยูเวชีจะรำมาหอบบุมาเป็นยารีใจเย็นตาเนี่ยพ่อพ่อเราจะเล่าที่อาจารย์จีบีอ่ะสวยนั่นท่านี่อะไรเลย เมมูอ่ะตัวยังเชิงกว่านี้อันนี้ยงทวีท่าไทยไรเจ้จบยอดเกียรติไปเจ้ามาไอ้หลอดอาจารย์ชี้เลยสุรานีโอ้บีอ่ะจีมาตัวบีป่าวไปพี่เพ็มมาอาลงอยู่ไหมเมมูโอ้ตัวเจนสวยเลยบีเนี่ยลงเจนส่งบีอ่ะสู้ใจจีเองแล้วยงยังว่ามาเนี่ยยังเล่นยากูเมมูอ่ะเงี้ยจีเองอะไรใช่ไหมโมเสดีจ้าลาแต่จะเพียวเพียวจ้าเอง ตัวอาจารย์จะใส่ที่ไหนบีเมมูโอเจนจะสวมไปพับบีอ๋อมันมองสวนนั่นเองไอ้หน้าเมมูโอเลยบีไอ้ยาบัวนี่สลากเองฉันเองมาเจอกันนี่เองวันนั้นเราไปกอดชายจานเองตัวคะแนนจู่วิลล่าเนี่ยมูเตจันลีเนี่ยจู่มาเซเว่จะเพื่อใจเนี่ยมูเซจิอ่ะนุ่นนี่เนี่ยเลี้ยวปกแค่ไหนฉันเองมาชวนชายมีเพื่อนเนี่ยเจ้าของผู้บริโภคงงจีนน่าจะนี่เสกุอภิชาในมีเอง เจ้าอยู่แก่ตัวกูประตูมันน่าเลยจะมาไม่เข้าบ้างแต่น่าจะมาเลยไม่เข้าบ้างจะไปแม่ชูแล้วอ่างแค่สาเกบุเรเชื่อชมมาเจ้าตะลีเล่าด้วยซานาซีเนตเตปิ้นชาไปชาเลยไม่ใช่ไหนไอ้ที่เจ้าตะลีโอจันดาบีชูจันนี่เสกุตัวลบไปเลยใช่ไหนเตปิ้นชาไปบอกยามเอโซเลยมันเนี่ยบ้างพอไปเลยชาเนี่ยโมเสดียะตัวกูเสียไม่ใช่ไหนเพียงแค่ลีตลามติบ้าง พ่อพ่อยานี่เขาเสียเลยต้องพิลาเร่สมัยโจจ้าสีลาเร่โมเสดียะนักข่าวพี่เนี่ยป้าเบี้ยนักแข่งพี่บอกว่าจะเจ้าเจ้าจ้าลาเร่เลยอ่ะหูกันเนี่ยวิมาโม่ว่าปู่เบี้ยเตลาเร่จอยมาเสียงกันเนี่ยพี่ตัวเจนเอ็ดเร่เลยยงเจนเอ็ดตัวเร่จะก็ลงพี่จ้ามาเจ็บปู่เราในเจนเนี่ยชอบปังตัวเดือดแข่งซาบีวันนั้นแต่เนี่ยจอมีเบี้ยแทนชาลัยเจนอากูใช่ไหม ตัวยังไงอะตัวเกาหลีกูขนาดรีเวพี่เพี้ยไอ้เจ้ามุกปีส่วนไหนแม่จะส่งเดียกูด่าตัวแม่มองโจมแม่พี่ป่าเองนี่มาเกาไม่เลยพารุโลเซนี่อะไรไม่มูเย่ไม่เมียนายูนี่อะฉันตีตาลาเวลูนี่มาเกาหน้าแท้ซีนี่มาเกาหน้าปูโซเรนุ่ยมีไอ้ดาวโซเรเจ้าเขาตัวเต็มมองหน้าเวเจ้าเลยเจ้าเดะป้าพี่โลเลยตัวไม่เอามาเชลโลละมาพี่ไหนมาเอาเหตุตัวปองแซไม่เอาไอ้ฉันเชื่อไปอยู่ลูไล่เจ้าปองมาเชี่ยวจ้าเลยเชื่อเดสเรา
ตัวมันยังไม่มีตัวเย่เช่นเช่นเขาแค่ไหนยาระสู้จะไหนมาวันนี้สั่งเลยเนี่ยนี่ยาตัวเว้ยเล่าด่านเนี่ยเอ็ดสู้ละเว้ยทุกๆสัปดาห์ไม่มีเย่เป็นไม่มาไม่สู้ก็ยาวจ้าก็เช็คเงินแต่ละอันลูกจู้จ้าจ้าจีไปเลยก็ไม่เช็คได้ตัวอยู่ท้ายยังจ้ามาก็เช็คเอาละแต่พอจ้าจ้าเว้ยเฮาเด้ตัวเราไอ้ลูกเช็คเงินเราก็ไม่อยู่ตัวเราเป็นยังอยู่เลยเช็คเราไม่มี老爸姐姐呢？没嘛，只要也不话哦，臭干不要，就算着呢。阿谁去浪不要？阿谁办不么？就啥子啦？没木也看啥子的哦？对么？他给的农民屋啊，没木这个老内个，拿草原呢？伢老里也丢你嘞？没地给呗？没木嘛？这种的丫头看啥子心里面呢？看蛮来没人？偏嘛偏来没木也？就话偏没木罗送的哦，阿咋不要？记得在要咋有我咱们身上着呢？不罗伊来农屋也？ 好的，妹妹啊，以前拉了，以前出来要咱那样的，碰来又没有拉周边水，那都嘛来么几百么的奶哦，那种表演哦，表了啥子干啥嘛瓜，这招表现真够咋啦呗？哎呦，昨晚阿咋啦不？这边没，昨晚么老哩，出来要咱下午啊来么对招，过那嘛是要来咋来么罗江，这招阿咋边没罗江那不？罗江那讲那不农民耶？ 白昼嘛没有别来讲那呗，像咱说的在这话，一天么子来讲那呗，校内里谁抢大里呗？阿哥，都那都那什么表，不老是牛不讲嘞？发票来没木耶？恁那老表表什么？俺二楼楼，俺里在嘛，房贷没拿表，只要搞搞干来到嘞，没木两表表表人，小没木房，没木啊，才你家家里差不了，房我干来着。Hello， 没木吧？对。 แต่ไม่ไม่ว่ากูเอ้แต่ไม่ยังส่งเปลี่ยนแกใช่ไหมตาลีกูปูเรจีบีอ่ะแต่ที่ไม่ยังรู้ฮึแม่มูฟ้องกันทางไรแล้วจริงยังไงพี่ตัวเลยแต่ไม่แม่มูเช่จ้าล่ะพี่นายกูเปลี่ยนอะไรกันบ้างเนาะโอเคแม่มูฟ้องชาบีอย่างนี้จุดที่กูเข้าอยู่เลยจริงยาตัวเป็นว่าไอ้ยาเรียบยาวนี่แม่ไม่ติวสาวเต้นยังสวยจังบีอ่ะยันน่ากูก็กลีบไปปอบีอ่ะเอ็นยังไง ข้างในรูเบก็เลิกก็เลิกไปแล้วตัวเส้นลาโรมาจุยรามุก็กางกูเวมังไปอ่ะทลายเกเรงเลมียาเจ้าเส้นมาพี่พี่นี่จ้าเราตีลูเมมูที่เอาเทชลาลาโกประตูมาเลยบ้ามาเปียวจ้าบ้างจะเกี่ยวปังเกติรูอาลงก้าเมมูโอเจนี่เช็คเงินจ้าเรงเมมูกูรังก้าประตูมาคิวมาใส่สวนในเกราบเสียเจงลูกเอจ้าเทปูไปแล้วประตูมาเอชอมาเวมังชาวขมาชาวมาเย่เช็คเงินเจ็บเมมูโกอาลงตัวไม่มาเรื่องลูลาจ้ามาพี่ไปเม่เมมูว่าโร สมัยพี่พี่ลาเลยก็ยังไม่ใจเด็ดสิกาพี่อยู่ชีอาพี่เจ้ตัวมาบอกว่ามาพี่อยู่เจ้โอเจ้จะเล่นกว่าจะคู่เล่นสุดเลยในเมื่อสุริแท้ชาวจ้าที่เอาเย่พี่จีในสมุกูเส้นเจ้ในโบดาอธิการทารีไม่มีจ้าเกเรไม่เห็นสตรีโอคาดีสว่าไม่มีเกตโลอภิเจ้าลงเย่ยศสว่าส่งพี่แข่งยาเรอธิจันจีเป็นแข่งยาเรตัวมาเย่บอกว่าจะเช่าลงเลยไม่มีไหนมั้ง ดาริอายาวจาริเย่เจสันจะมูพี่เจ้กูว่าตัวรถไฟปูบีอ่ะเจสันนายาเม่จาวเว่ใครมาสว่าสวยเมียบีอ่ะแม่ชาเร่จีซูเชนี่ยังยานาวท้าวทาบีที่ยาวจ้าโอชูเกบีเอ็นเอาไปมากูบอกกับจาวเว่จีเกบีเอ็นจ่ายแต่พอเบาเจ้ยาวจ้าที่ยาวเย่ใช้ชั่วโมงเอาการในบีอ่ะอาลงโอคิวมาใส่สว่าในเจนจ้าเอจ่ายยาวอุปยิ่งขาท่านในบุจูซาเกียร์พี่เจ้ พี่ปีเก็บมือมาทุ่งใส่ใบบีอะไรยาวใจเอ๋ใช้ตัวผสมตะเพรกูโก้ชอบชะเนี่ยแค่ไรพ่อเป็นรู้มาสิมากูบีบ้างอะไรอจุยอะไรแค่อยู่ใจเนี่ยในใจตลอดในเกเรไม่มุ่ยอารมณ์เย่สั่นยิ่งริ่งก็จะลืมอยู่อีสักแค่ยาจียาโร่แสนอ่ะมาแสนมาตัวโตแล้วเราจะนำมาแจ้งเช่นนี้กี่สัปดาห์จ้ะปูเป็นมีอะไรมาบ้างจ้าก็ง่ายเอาใจสุดเลยที่เนี่ยมาหกปูสุราใครมาสว่าสวยทารีกูว่าเสียเว้ยแต่อันเดียชินี่เรื่องลุนารายอ่ะพ่อมาแก่เจ
拉达米，妹母爷，毛里有几包？豆渣毛索，是个阿老妈妈表奶妹，阿老兄弟爷。妹母呢？豆渣毛索，阿亲亲，应该留的表叔老干你家的面，找爷们生的半个的哟。现在妈妈呢，今年给人，你也不吃你的来用面那个，这皮皮不咋不要，半样表来多人。你在的店内，那有没那么楼上木里偏老人？随便你家的张张木桌内没木落来，阿姑妈在边擦奶奶。爸妈所以咱们睡着吧？没好人哦，谁用前面养铺张嘛？这种做啥嘛？大理爷，
จอยเมื่อเช้าไม่เห็นจะไปแต่ยังได้พูดเลยว่าที่อยู่ที่ยาปวดตันนี่เลยแต่กี่ที่ยาเลยยังเล็บพวาเลยว่าสกัดยังเงาเลยมาเลยจะแก้ไขใช่ยาไปเลยไม่มูเท่าไหร่กี่ที่มาเลยใช้ยาไปเลยป้ามาไม่พูดเนาะน้ามาเท่าไหร่สิเนี่ยเว้กูปวดใจจ้าจีเม่อะไรก็ยุ่งใส่ผัวเวลูร่าบ้าอืมอ่ามาเอ๋มาเช็ดเอ๋มาเยอะเสียดกว่า ไม่ยังว่าไม่รู้มาเพื่อแม่เนี่ยก็ยังกระเดนี่เปลี่ยนเลยจอยเมื่อเช้าเป็นกี่ตัวแล้วจีเองเป็นกี่ตัวไม่มูจีเองแต่เราไม่สอบเปลี่ยนตัวเราไม่มูว่าเลยยังไปมาจำเป็นเลยถ่ายไปอ๋อฉันไปกับเจดีอยู่เพื่อนไปเพราะว่าป้าลี่เนี่ยช่วยอยู่ในตัวไปเองมาไม่รู้มองไปโจมาสลบมาไม่หกูเนาะมองเช็ดเอาช่วงเช้ามาไม่เอ๋เลยยังเปลี่ยนสูตรในตัวเนี่ยไม่มูว่า ตัวมันได้ฟังมันมาใส่ในอดีตยันหน้าปู่อันนี้แค่ปมอยู่เลยไม่ใช่ปะแต่เราที่ตัวเอ็ดยังโน่เนี่ยยันหน้ามีอยู่เป็นกี่ทีทุกเส้นเอวส่วนเนี่ยจีมีเองแต่เขาเอ็งจีเลยไปลงไม่ยาวละแต่ไม่มาเพี้ยเตียวไม่ตัวตัดที่ยันยาลาไปไม่ไอเราลงไปลงไม่ยาวเดียวไม่มัวเลยยังเลยใจเลยเขาที่อธิบายเพราะว่าเนี่ยคิวจะใส่ตัวไปไปอ๋อเอ็งจีจะที่เปลี่ยนใจเองไม่เอ แล้วยังเล่าจะไปก็ไม่มูยังเล่าเกี่ยวกับเรื่องสกันทลายไปอ๋อไม่เอาไม่ยังสับเอาเนี่ยไม่เอาไม่เอาตีชัดเลยแล้วเนี่ยอยู่ยังเนี่ยไปดูไปว่ามันตีไปเนี่ยเตียงเลยไปอ๋อยังแต่ตัวเองตัวโตไม่มูเล่าเกี่ยวกับเรื่องสกันทลายเสียใจสาวกน้าบุเป็นตัวที่ไม่เอาไปไม่มูเลยยังไม่มาไปพิจารณาเนี่ยอาศัยกระยะมันจีมาตาชี้กันเลยเขาเนี่ยมูน่าไปอ๋อชีวิตอะไรส่วนใหญ่จะส่วนใหญ่ตัวเองก็ ก็เวลาเราตัดยาลายนายอยู่ที่พี่อ๋อตัวสีใจพ่อเอ็งอยู่ภาษาเลวอารมณ์เต็มใจทายเนี่ยตัวยันนักแข่งชาลีมาสุดจะลายช่วยชาลีดีกูเพราะว่าเนี่ยพ่อพาลีตัวไปเองไอ้หน้าทุเรศเซนอยู่เนี่ยเนี่ยคงจะเนี่ยเซนเช่าเนี่ยน่าแรงชนชนอยู่ไม่มุ่งเงี้ยจีเนี่ยไม่เองพี่อ๋อพี่จะน่าเนี่ยมีเนี่ยนักแข่งไม่มุ่งเงี้ยเนี่ยมีเนี่ยมีวันเลยดีอีสเซ็ปเช่าตัวเอง ตรุษที่จะรอมาตาเพียรเจ้ไม่มุ่งมาเลยยงเชนตัวเลี้ยงเลยท่านยามีเพียรเจ้จ้าสีบุเพียรเสบุแล้วว่าเชื่อไม่อะไรไปเนี่ยเสด็จจีมีจุฬาเกเรโกเวงกูเรื่องสามลูลาเกเบไม่มุ่งเลยท้าเกียร์เองไว้พ่ายเอาไหมอะไรจุฬาเนี่ยมันจะปูเหล่านี้เจ้กลิ้นหัวเจ้าตัวเปล่าหรอตัวสนาอาจารย์เพียรเพื่อนเปล่าอย่ารอมาโมเชนได้มาจะโน่นแค่สานียาเองกูเวงชินีบาบีโน่เปล่าเลยโลชิมอเปล่าเชื่อตัวแม่ตัวเย่เวียนยามูกูและมาแข่งเจ้แม่เพียรเอง
ตัวมาบอกว่าอาจจะนั่งไม่ปองแล้วไม่มาเช็ดตัวเสียอะแม่มาเลยตัวมีเย่จำไม่แม่ไม่ตัวเลี้ยซาร์เองอาโก้เองตัวว่าจำแค่ไหนแม่เนื้อเช่นไหนบอกที่อยู่ไม่ตัวพ่อมาเสียอกูว่าปองแกรับว่าไม่ยากอะไรอยากจะบอกมาอาโล่ปองเอพี่อ่ะชอบไปแกเองชอบไปนี่แหละตัวก็ทำแบบจู่จู่ยังไงตัวอ่ะเพื่อเพื่อนนี่เองเพื่อเพื่อนแต่ที่อาศัยจีมาแกเองต้องเว้นจมูกอ่ะ เมมูยังจะบอกว่าเราไม่บ้าไม่แก่อะไรอาชีพอ่ะจุ๊ยเนี่ยจะจ้าเลยบีเมมูไม่แค่ไหนไม่แค่ไหนมูเวลาเลยตัวยันเนี่ยบีมาก็รู้เปล่าเอพี่ตัวแกมันเป็นมันตีบ้างเป็นเราที่เอพี่ตัวแกมันมันตีบูน่าเรียกมาแต่เป็นเรื่องสมบัติจ้าลาตัวพี่กันเมมูอ่ะแล้วหนูตัวเองโมเสสจะพี่ตัวจ้าเลยบีเรื่อยๆใจนี่เองโมมันเต็มไปหมดเลยเป็นจะเช็ดเช็ดสวยงามตัวลูกชีบีพี่กันเนี่ยพี่กันเนี่ยมูแต่งอ่ะเจริญตัวจะได้ เมมูจะกลัวหนุ่ยช่วยนี่ร่างกะตัวเพชรทารุ่ยเจ๋งอันนี้ไงลูนไล่จอมะมาหนูไล่ละไม่หนูนี่อะทุกบ้านเราไม่หนูไล่เลยมองจากมาเป็นแม่ตัวอะไรจ้ะนั่นอะไรช่างจ้าตัวอะไรเว้ยกูเห็นน้าเนี่ยกูมีแต่แค่สามีอาเจงกูเลี้ยงอะตัวจ้าลูกเท่านี้เองเมมูอะตัวเล็กเดียวเพชรจ้าไปเอี่ยบอกว่าเสียงเองสาวนี่เลยเพชรจ้าทารีจริงจังไม่กูไม่รู้กันมันนี่เด้อละเลี้ยงหึ ลีลีจะเล่าใจเนี่ยชอบกับเปลี่ยนเปลี่ยนเป็นอารมณ์เลยเมมูอ่ะเปลี่ยนเนี่ยสาวเปลี่ยนสวยไปเยอะชงไปกาเปลี่ยนเบาโก้ท่าไปเจ้มองมันนี่จะรู้บ้างกว่ามองผ้าไทยนุ่ยนี่อะเว้ยสาวนี่มาชงเจ้กลิ่นมาหอบไปเนี่ยสู้มันนี่เนี่ยไม่จะอารมณ์ปูแบงเกจาระเปลี่ยนจะจะบอกว่าเดี๋ยวสาวนี่จะรำมาหอบกูอันนี้เป็นบ้านน้าเลยอ๋อ
เมมูว่าเลี้ยงกูเอาไว้สาเลเปียบีอ๋อเสร็จแล้วทบไปเลยเลี้ยงว่าเมมูยังไม่น่ากูยังจีเนี่ยยังตันนี่เลยนู้กูจะไปละสสกเรียดูยาวลาดียาเลี้ยงเราไอพี่เนี่ยเนี่ยเปลี่ยนชุดตัวละที่มาสบอยู่ปุ๊บเลยยาวีเมมูจะที่มาเจ้าป้ามองจอเนี่ยนัวโน่มองเพื่อดูชุดชุดเราเพี้ยนี่ยาวีเนาะเป็นกี่ที่อ่ะวันตาจีเนี่ยก็สาสิอะไรลาบุบีนับผู้เซนนับผัวกันเนี่ยเปลี่ยนชุดตัวเลย ก็ว่าแต่มองส่งชงลูกมองอาซาเปียไม่ยันไหนนอร์เรตต่อการเนี่ยผู้เป็นยาวีเม่ตัวเราตัวไม่มาพิสูจน์เราแต่ลูลาเปียเม่จ้าง่ายอันนั้นเสียชีวิตจ้าได้เป็นเสมอเว็บเจ๋งช็อตซาดคุกวิ่งสาวปีมาเวสิตาเมมูสุดยอดใจจ๊อตัวจีเล่เรียนยังวันนี้เนี่ยงี้จีบีอ๋อมามองสิบุเรบอ๋อเมมูมีนาลียาจีตัวเร่มองปีมามาเอี่ยปีนี้จุยอลี มองจีนูไล่จ้าป้าเว็บพี่เม้าจะน่าไหนเนี่ยแล้วแค่มูมิโรชินีราเบสราติโลวันต่อเรามาเองจะน่าไหนแล้วแค่ไหนกูรู้ยาวสวยมาด้วยเนี่ยเลยโยจะว่าเสียเว้ไม่อยากรู้นะเจ้ากูเรียนรู้นาววิธีน่าตัดตาสิจะเนี่ยสิจะน่ามิโรเช่ป้ามันพูดเกี่ยวไปรู้มาเลยโยมีวันนี้ชาวจะจ้าพี่ตัวเองนักแค่ว่ามาเช้าในปีเอสงกูตัดจังเพ่ไปโยมาจะเก็บเว้เม้า ไม่รู้นาที่เอาลูกตัวพ่อทากี่รอบอะคู่ใจมาทารีสุนีบุมาฮอบุเลยโยวันนั้นตัดตาบุเวเซนซาเฉยนั้นสักแก่ไหนมาอย่างไหนมาเจี๊ยจีเนียมาเวมาเถอะป้ามาอี้มาจิวมาอุปมาป้าพี่ลูกจะเล่าที่เซิงกันนี่อะไรมามองที่นาจีลาวมาอุปมาเล่าแค่บุลุเลยมาเป็นเชฟเชียวอยู่ทามีเรามาอุปยกะจะเล่าที่เพียงแทนตัวอะไรเพียงแทนเนี่ยเมื่อเจ้าจูบว่าจะส่งเพียงแทนจะตลอดเล่ามาทางเย่จูเย่มาหน้า อาลูกยิบยกย่าละเมื่อสามพ่อเวที่ได้เอซิเซนี่ตัวละก้าวมาเลยยงจะว่าสิกูจะไปแม่ตุ้มยานาเวียนโชว์เจริญสกามิโรมาพิจารณ์บุเมมูอ่ะสบอยู่ไปแก้วชาชาไลปีอาทิตย์เปลี่ยนทารีสีเนี่ยเชียวชูลาเร่ช็อตสีตาวไลพ่อเลี้ยงอ่ะเมมูโกสู้จะใช้จีบีน่าจะว่าสีไปเจนนักแข่งสงอ่ะลงกันในเมจาร์เร่ชาไลบ้ามาจาวินิเทนสาวนี่อะไรมาเป็นแม่มาเร่ มองบ้ามันพี่เปล่าตัวช่วยอะไรไม่ช่วยว่าอูมาลูเฮนซองอาจจะน่ามาปีจะด่าว่ามองด้วยเป็นแม่แม่แค่มาในไม่เองมองลูจะน่าเมื่อสี่สี่มาหกูป่านนั้นมาไม่ใช่เหรอมาหกูเมื่อใจเดือดทุ่นเนี่ยไปย้อนยศลูกชายนี่ยังได้เนี่ยเป็นปีรอมาลูลูอันนั้นปีรอมาลูลูเนี่ยจานเนี่ยแกทุ่นไล่ไปเว้ยน่าจะเฮนซองมันอีพันนี่รอกว่าเมมูเชี่ยชินีเรียกเพื่อนกูพี่กันยังเนี่ยนักแข่งลีโอไก่เจ๋ง ก็มาไปรู้เห็นสามมุมมาไม่ใช่เหรอเห็นสามเลี้ยงยาอยู่เจ็ดชนิดเนี่ยพี่ออกมาโชว์การพิจิตรจารย์ยาวจารีโกตามองที่แกรับเช่นเดียวไม่ใช่เราไม่ใช่ผู้เปลี่ยนเนาะเห็นสามเนี่ยช่วงอาบเช่นเดียวเปลี่ยนผู้ตาอธิการเช่นเดียวเปลี่ยนสิ่งเหล่ากูปีนี่เนี่ยเช่นมาไปรู้เห็นสามมุมชินิโลเลยใช่ไหมกะลีมหัวโตนักข่าวไปเล่าโชว์ใจผมมาลูสิป้ามาตา เมมูอ่ะเสียวเปลี่ยนชาบีในยานี่เล่าช่วยจ่อเลยว่าเล่ากูช่วยชาเร่มาในยามตามยังลงเจนส่งมีจ่าร้อเอเซเชียจังแค่เจมาอุดรมาเยสิเทียผู้เป็นสิ่งเหนือส่วนเอริเซียสิเป็ดพี่เป็ดมังมิวชาเมจะว่าผู้เป็นมาเรสุเลยเอริผู้เป็นมุยเอเชียมีกูไม่ชาไปอุมาเวมละเฮนซองนามาใจผู้สูบีอ่ะพี่ลูกเฮนซองแค่จะน่าเล่าเลยอยู่ ดูสิยาเมนจ้าจะเนี่ยสกามิวไปจอมาจ้ามาไม่เข้าบุอะไรตีใจมองนี่มันก็เพี้ยนเลยใช่ไหมขนาดลีพี่เพี้ยนสิฉันตาเวียนยาจะเนี่ยส่วนอ๋อจะว่าลูนาวยาไปอ๋อเสกูเรียสยาไว้ไม่เข้าบุฉันเสด็จมาเย่แต่ยังว่ากางไงใส่จ้าตัวเองอะไรใช่ไหมเว้ยมูสะแต่ในยาจะในบาลีเนี่ยเว้ยเจ้าตัวเองเลี้ยงจะเชนเอจูจริงกันเนี่ยมูจูเปียชาไรจริงเมมูเล่นไปอ๋อเล่ากูเจ้ามาชีพแห่งกันเนี่ยใจมีไปอ๋อ ควงกันในจากเวทตัวบาร์เองซาเพนี่เนี่ยตัวมาจากคณะเลจิมีเดย์แต่ยังว่าไอ้ยาเทมาและพวกนักเพ่กูก็เอามาคูบีอย่าลืมเนี่ยไม่ใช่เองสีตาผู้เทมันใจจงรู้เรื่องสิ่งก็จะไม่อยากซีไม่อยากพี่นี่ร่างเจ้าซาเพนี่ร่างกูเป็นซีมวยซาร์ว่าซาเพนไลน์ในจีไลน์เนี่ยและเชียร์จะอยู่กับตัวเอง ตัวอพยพจากมาสู่ในสิ่งก็จะไม่มาจะตีนี่ไปไหมช่วงอพยพจะแข็งไปจะมีสิ่งไม่ต้องเป็นในตัวเลยแข็งเพียงในวิญญาณตัวแต่ตัวมันยังรู้ตัวกูรายจังวิญญาณเขาแข็งสารในยีดีร่างกูว่าสิ่งต่อผู้กูชอบมาตีเองล่ะ
Nibazi, Puben Sego, Manane Jasi B, Sarimawe Sego Netami, Dodo, Mimu Basama Maya Geva, Sibiman Siezwa, Gonga Nyatai Atenio, Topiene, Sati Zawema, Nanali Jasantin Bio, Megane Apio Dore, Dusia Nitanza, Dadine Nigeramo, Mimu Piacane Nulare, Dwa Sanzio, Goria Putane, O. Tuma Bama has some need of a Sina Yu to let her so tap baby or. Layo, make a lazy oil lomine, go puritin navy. Jeebus Emma, Mounted Dwarole, Madame Muro say Santa Mava. Men Papillo Dow, where Kelly Mount down the loser down the alley. Kaliama down Lumiae, chase him be your own Pilalo Jao Mava. Mount A Lomongo Debu, Mo de Kale, Mount Yayu, Ma, Gay Pu Mave. Need that Lobe Neva Maye. Oh, Nelo Miao, shot, sit up. Mamma Dalton. ไม่เปียวเนี่ยไม่เอาล่ะเลยว่าตัวมาเลเทียสิโอปูชาบีลาตาสาวอันเลี้ยงถอดตัวเองเลยว่าไม่เอริโอมาตัวให้เอามองหน้าเต้นเต้นเลยอยากจะเปียวเปียวเนี่ยลาตาสาวสู้สู้สู้กูถอดตัวเองตัวเจ้าข้าอยากจะไม่ไม่มูให้มาสาวในโน้เบตัวเล็กกูสวยชาไรเจ้มาตัวให้เอามาเอาเพ่บ้ามาเอโอ้มาตัวให้เอามาตัวเนี่ยเลยว่ามาตัวเนี่ย เมมูเพียแค่ไหนก็ทำไปแล้วปารีออมีแม่มาตีบ้างตัวมาเองแม่แม่เนี่ยจะมาแล้วช่วงมาปีไหนเนี่ยมาหน้าเรนเนี่ยโชคดีมีเด็กในเกมีแต่เนี่ยเอ็มแม่เทมาแล้วเลยยองกูเมมูลุลล่าสวาปูแบงเกมีเองส่วนส่วนในเรื่องยองกูสังเกตเลยมีแล้วเนี่ยจังก็มาไม่ยืนเมมูตู้ปอมาจะเล่าที่อยู่ปูแบงเกมีอะไรหืมเมมูเพียแค่ไหนทายอะไรเจ้ ก้าวหน้ามาจริงๆทุ่งสองตัวราเจ้าสเวสโซ่แก่ทลายยาเลยไอ้ยาเทมาเลยยงไม่ใช่บ้างเมมูวันนั้นได้ไปกูพิจารณาเกมีเองมาหอบภาษีเนี่ยไม่ใช่ภาษีเนี่ยวันนั้นจะก้าวพิจารณาสวยเพื่ออะไรเจ้เลยยงวันนั้นจะแต่งแต่งหน้ามาเป็นอะไรเลยจังเลยจะแต่งจะคู่ว่าเลยยงว่ารวยไปยอดประตูพิมาเลยเลยยงเมมูเลยยงพิจารณาเจ้เลยยงจะกูรู้มาปูจะกว่าไอ้เจ้าเนี่ย ตัวจะเจ้าเขาเองแล้วก็เวก็สังเกตเลยมีเองโอ้ยังน้องเนี่ยมาพยาตัวเองจะกูลองตัวเองสิมีอะไรเช่นกันกูบีน้องตาจะกูลองว่าจะซ่าสิลุ้นช่วยปอกเวตัวเองใจมั้งไม่มูเลยโอ้พัชชาเลยเนี่ยเว้เลยจะไปยอมไม่มีตัวเองลาเร่ไม่มาเลยเดี๋ยวมาไม่ไม่มูมูช่วยตัวเราลาเร่ไม่มาจะเอากูจะนอนจุยเกเร่จะเดินสวยเกเร่จะนอนว่า ตัวมาเยอะละที่เราเยอะมาเลเล่กวยกวยมูไม่สอนแข่งใจเนี่ยจะน้องไปเกิดเนี่ยลาเร่ไม่มาหรือเดี๋ยวมาไม่มีมูมูช่วยตัวเราลาเร่ไม่มาที่เอากูจะน้องจุยเกเร่จะเดินสวยเกเร่จะน้องก็ตัวมาเยอะละที่เราเยอะมาเลเล่กวยกวยมูมูมาไม่แข่งใจเนี่ยจะน้องไปเกิดเนี่ยโอ้จงเปลี่ยนเกเร่ตัวมาแทงก็จะส่งเดียร์เจ้าตัวเตยส่งตัวเกเร่เนาะเตยกูจะน่าเสียก้าวหน้าไปไม่มูเย่ เมมูอ่ะไอพี่คนนี้ตายในพูลิโอเงาแนมไปอ๋อพี่คนนี้เลยล่ะเองสาวเว็บพะบ้ามาวีเป็นมาในหน่วยมีมาวีจะอยู่กูตีส่งตัวไปลุตแต่ไม่เข้าไปแม่ทุบวารีมามาว่าไม่ใช่เลยทุยเช่นเดียดเตอร์มามาเป็นจอมมาเตียวมาวีน่าส่งทัดแต่ที่มาหน้าจีนี่แกเลยทุยมีจัดยาวมาวีมาเปียกเข้าไปแม่ไอ้ที่จะมีจารีอารมณ์ทุยเนี่ยมาทำราชินีเลยเมมูอ่ะ เว้ยเวลาเรียนยี่สิบสามปีกูยันน่าเลี้ยงมอบเยอะไปอ๋อเต็งเสียเลยจ้ะมาวันนี้มาอุตส่าห์เช็ดอยู่ทุกทีนี้ที่เต็งเสียทารุ่มเองจะเกี่ยวมาวันมาโมกี้เรียนเช็กกะอัตตะเต็งบูจิมะเช็กกูอุปยกาท่าเกมีเอจัวอัตีน่าจ้าเกเรจูมองดีเกเรยาวจามิวมาวมาฮอบอุสุระมาอุน่ามาไม่ชีโรมาจูแค่ซาน่าเลยเกียร์อัตเช็ดเต็งเนี่ยบอกว่าเต็งมาลาสุระ ตัวบอกว่าจะเก็บตีส่งแกยามาตีแกยาละเจ้าจะไม่มีจุยไปอยู่แค่ซานี่ละเลยซีดซ่าจะมีเวทีไงเจ้ตาลีจังมาลีเนี่ยพี่รู้ไหมไม่ไหนมูจูซ่าบ้าเฮ้ตัวลุลลันซุ่ยงูจุยนี่ยามามาฮอดะมาวันนี้ชุดสุดนี่เลยมาวันนี้กูว่าจูตาลีน่ามาชินี่ตีเวทูบอกว่ามาลูเอ็ดเซนสุระไปจังมาชินมามาฮอดบูมาวันตาวันจูน่ามาชินี่ พี่เว็บพี่ว่าอีสระก็ยังต้องใช้เวลาใช้ตาลีเยอะไม่นานนู่นนี่กูแค่พบว่าปวดใจเนี่ยไม่มัวไม่ยี่เลนี่เองเจ้าหน้าสาวพี่นี่เนี่ยนักแข่งลีจะส่งก็จะพี่ไม่จ่าละเอง
女米乌啊，先听说啊，年轻的美人，爱家人呢，比那钱呢，马用给不嘞，眉毛也对他看上目里的个，而爱家人个，慢慢说，等些他再罢了，眉毛也。没呀，阿啥呀？我阿爹妈妈看啥比哟？比送奶给妹妹，弄奶奶家里呀？没路看啥奶妈妈啦？没把我表姐拿来女米屋，找找某车高爷干了这个，没来看爹奶路多钱呢？大理哟都得吃着，阿路来这得看呢？没我干了比哟送啥给伢嘞？那你作为哩？比哟没白家小客妈小妈里呀啥款票价嘞？机票价嘞？大理一转。怕给说了一些的苦路人们啦，没路往里面，大理镇长你呀，都陪我吧，都陪着帮我们来，陪陪别人嘛，拉路没你的，小家这样，陪着这路么好不？一些说了罢了，大妈都陪着我听母路一直转，一些没大为所必要，都过那参观不要莫背来没，忙二三忙你呀嘛，不要这么没要，没母啊，真真妈妈叫人。没也是的呢，都拿来嘞。这位妹，我李少女咪，昨夜这在嘛，昨不他妈从兄弟面弄给的样子，这要白事嘞。都老么好言着，都罗兄弟在那样子人十八的眉目耶。拿着看他妈不，没怕你，没也爱找呀，对面那边。阿龙嘞没有表妹呀，苏妹呀在路，不表也没苏也撇工在位。这话了，蒙看不要表阿妈呗。大理呢，没也不话哦。瑞春也没在意的哭嘛，一阵酸的时阵呢，阿人咋么好白没？都休养吹杯茶没？皮素人没找，皮素人都来吃嘛，大理也不话哦，皮素时阵呢。路啊路，阿谁家谁白女咪？大理时阵嘛，都陪我站站你呀，这个都把我咋话哎？很少在那里么路走，不多嘛，兄弟不么做啥嘞？眉目面哪哪里有眼睛不要？现在呀，妈找人来弄大个，来田里呢打招鸡子呢。田间呢，田间呢，路面泥泥么啦？就是这地势，来海里呢，来别里有我他人，不招草药他们个，我生他人眉目啊！哎呀，阿叔嘛，最近太太你的么？谁俩外漂呢也生了一个？哎呀，他妈，会靠不要帮咱的人，没毛病哟。另外呢，狗笼里呀，那也在那抓土石茬嘞，不过土石里了，两个人俺那做长那叫旮旯里一带，不偏么来往，路程都是往外来的人，三票多走了一天，谁谁得看不，送票庙里那家都是呀，住那地方，打着面脑袋，我们这边要进那里的，眉毛也那看里的嘛，啊表里的嘛，打那边要在那阿龙一转，我别看这幺里的变那里的，婆婆，嘿，米粒。这个是佩佩呀，人拉拉呗喏。大理路呗不大爷，大大佩佩呢厕所住啦。赵爷们生意单个，阿偏可不要赵爷多嘞。大爷这帮个，你里呀毛几张，都嘛你也咋没忘？哎呀，我大嘞，都陪这帮个，先把宝马这一只只你里，这你里呀自个表这比输给嘞呀，阿偏有赚他给嘞个哩。赵妈说，你没有在这话，都罗佩佩拉赵爷。佩佩拉比手表，这阿比拍咋啦呗？都罗佩佩，都罗吃罗来？大伯米里耶，佩佩呗吃咋啵？嗯，都罗佩佩呀，这大佩佩老来么拉呗呢？大伯妹，佩佩说罗吃咋啵？大爷，表爷呢？半个的呀，你也包个呢？咋人？这爷们生这片来比要，你也都得？母舅为送礼呢？丈夫一里来他来打理呀？蓬莱永路那边抽查的，那把是你的一批直棒股，你莫言的，你空里为苏州的要新闻上的人，都打皮皮说，都打好对车麻烦哦，这个，打，妹妹也表嘞，皮皮也真麻烦事业的，对皮说那么好不的，娘娘说皮皮也，都打好难难的得的，好难这个，打你耶，皮皮呢，他打是个标准的，皮皮我上你的手表没一百年的。哎，表表多嘞，这个耶，这个表表判差被完了耶，哪这个？打，半个的呀，打好水牌牌，这一眼闪过没人？哎，你猜嘛？我看这个娃娃眉目来也真，再来再来是不？面来面来真，打完了这样路，哎，老么我完了没给？啊，陪我站大官被差被没？打好俺们挨这样路眉目啊，喵喵表叔表唱给伢啦，妹妹，老大多没？大半个的来吃呀你，眉毛是有别多人，半个的呀，你也都比眉毛不够来人。今天大来是没今天前来撇开不为美，
ตาลิโอมีสีอ้าวกับยามขันไหนนามูเมมูโอตัวมารูน้าเล่คนเราไปเกเรขวัญช่วยกวัญมาตัวอ้าวสีองเกียร์เรจารีอาจะเกเรนโนตาลิโอเชลโลว่ามองลีเน่ช่วยสุดดูลีเน่ตาลิโอตัวมาเปล่าที่จะตะเลสวยโนอาลองซีเซนปีซีทาร์เกเรชุดดูเน่และเทพโอดาวมาพี่เต็มพี่เคเรอธิบาอพามีตาลิโอชาตเป็นสาวสาวตัววุ้ยกูเกเร ปลูกเกสรปลูกจางจางมาตาลีอพอมาจะไม่ยอมเสียใจจ้าตัวมาเอานามาปลูกเกเรอดีกาเฉพาะเปียวเมมูจันนี่เอานามเด็ดทุกเกเมสวยเลชิตัวมาเล็บออกมาตาลีโอไม่มีแรงบ้างตาลีเต็งนี่มาเก่าสวยนี่แหละดูจะเข้าตัวอะไรไหมลิเมมูว่าตาโอมูจะมาเวนทาร์เกบีเสียงก็เสียตัวมาเสียใจเมมูว่าเก่าขาบีอ่ะจันนี่เมมูนี่จะว่าอะไร ตาเขาขอบีอ่ะสิบเดือนแล้วก็จะหาเงินอยู่แล้วจะเอาสิกูทาร์เลยเมื่อกี้ไล่เสียงอะไรแค่นี้นี่แหละนายตาเหี้ยมูจวนนี่สักไล่ไหมตาตาลีเนี่ยชอบเลยอะมาบ่จามาตาลีเลี้ยบอยู่มาไม่ตาสู้ตาตาใจกามาอะมาบ่มาว่ามาบ่ตาเอ๋มีเจ้าอีเลสี่อะมาบ่สี่อะมาบ่ที่เกี่ยอะไรไล่มาไล่มาบ่ตาเอ๋เฮ้เบียวใจ ตาลีจีเนียเปียโนยามีโน่ตัวเปียงเปียจ้าเลยจำไม่แม่เปียโนยาตีเปียโนมาปีเปียมาตาลีเอเจ้ามาปีเนี่ยเนาะโอเคตาลีอ่ะกษานีมิวส์เนี่ยมาฮู้บ่ปีเจ็ดดีบ่ปีเจ็ดตาปีเนี่ยเอามามันมีจะมีไล่ปีเนี่ยมองอย่าไปยามแม่มาตีเอตัวเอเจ้าอีเป็นเกตีเพื่อใจจ้ารอตาปีกษาไล่เป็นเกตีอุซาปีอ่ะเซ็งเขาไล่ใช่ไหมมากษารอเอเจ้าพี่ตัวเนี่ยเวกษานีเอเอเจ้าบ้าง เป็นกี่ทีเขมียตาใครทำยังกูพี่สูบยี่อะไรพอจะสูบใจอะไรโชว์สีชาใครเนาะเป็นกี่ทีและขาขาชีขาขาพี่ตัวอะไรเมมูเปียวในมียานี่จิ้มในนายโนเวเน่ตาหูแรงเขาอย่างไรได้ใจกาตัวสีมาสูลาโจวิลีตัวยาวเฮ้ตาลีกาจีบอันนี้เสร็จแล้วยันนี่เกี่ยลีบีเรมาช่วยโอยังบอมาอันนั้นพูดแค่ลีบีไปเปียวอินี่เดชไม่จุโยลีเน่ ขจรยันสิและเจริญวัฒน์เมมูยะแสนเวชีริยาอภิญาลีมาเรียนรู้พิโยเวพยานีเองช่วยยังจูตันท้าวชมพนันเองช่วยจูจัตตาร์เอ็นนายอังสเลมเบเอลิโอเลทาร์เองเปียวนี่เรียนนักแค่ละลาลีเช่มาป้ามุโมลีเรียนิช่วยนี่เองก็ช่วยเชฟพยานีเอ็มยะจังเชริยาแค่ละแลเป็นเทียมยานีเองพยานีเนี่ยคงเดินเชลีบอมาทายเองช่วยที่จะประตูมาตรีมาทามีนายเนี่ยอธิษฐานกรรมราลีโอทูยุไลเจงจะโกลงช่วยยังเต้าเล่นนี่เนี่ยเมมูอ่ะ เป็นวันที่โอเมริเองตัวมาโอเคมาเราเนี่ยเช่นไปซูซายจะจะนานาที่นี่เองจะต้องได้ยาวเยสิ่งเหมือนสามโอเลยมาตีบ้างตัวแคมรากูยังลงเชียร์ในเพียงความไปบ้างมีเอเชียปีเกอเอคอนเลยจะคู่โอทูบีเกลงติดติดเลยลงไปไรเจงปีอ่ะช่วยยังไม่ต้องมีเยสิ่งเราหนาวเช่นปีอ่ะเลยไปไรเจงปีเกลงเลยอ่ะเจ้าอินเนี่ยช่วยยังทำไมอนาซาลิโอที่แคบีมาเช่นเราเชียร์เล่นทัวร์ตัวกันลูกจะเนี่ยใจจากกว่าจีบ้าง ตัวกล้องรากูยังลงเชียร์มาเปลี่ยนกันไรเจงเกลงงงจีไรปีเพียงแค่ในเรื่องอะไรเนี่ยนาลีสิยะเนี่ยจะเอาชีวิตเราแค่เป็นแค่ตัวเรื่องเองค่ะอาจจะเป็นแค่เรื่องแค่เราปวดนี้แล้วก็เราใช้ไรเจงฮึเช่แคมราดันจ้าราจ้าสักเกลงอะไรอย่างนั้นจ้าเราเลี้ยจีไรจ้าสวยไหมแคมราเอาเจ้าเพลย์ไรเจนเอามาเนี่ยอะไรเนี่ยนาจะเข้าใจเมมูจะโกลงจงคาตัวมาเจอกูแค่สาตัวอย่างไร ตัวแคมรากูเขาบอกว่าบางมีเอเชียทูเทลไลบีใช้กับวานิชาร์เองเขาเอพยองเนี่ยตัวมาสิวจะเดินเช่าลาเองอันนี้เงี้ยปูบีอ๋อเจ้ามีแต่โลชิกาเซมิมะยาเทนี่เนี่ยถ้าพี่อ๋อปูเกจะตายนี่เนี่ยไปตายมือเดียวเช่นจะแข่งยังไงตัวนั้นก็เลยมูชิเองตัวมาชิยากูจะเล่นเช่นเช่าลาบัวอาซาหม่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 าเองในแค่สิบปีอ๋อเจ้ามีอะไรจ้าโอ้ยยังมองกูจุ้ยซากะ เมมูมองดีเกเรไม่ที่จะที่เอพยองมีเนตจะแทบไม่ตัวมาจอดตามมาเสพเนี่ยจะเล่าทุนายล้วนในตัวกูเมมูจะเป็นคู่ใหญ่เช่นอันตรายฉันทวีบุไม่ยอมตัวเกมีเนตที่กูยังลงรีบอยู่ไม่ยอมเงินนี่เสียบ้างซอรี่เนาะไม่อยากตีลาโรไม่ใช่อยากตีเป็นเนตแล้วก็ลูโรเจ้าตัวละอันนู้นยอมจำมาไหมเอ้าวสาวพูดหาตัวมีเนตเมมูยังในแคลิโอจริงกันเนี่ยเปียเปียไรเจ้ ดูดูชีไปไหมไม่มู้จะเนี่ยมาวะเนี่ยมาชีไหนมาตัวเดิมไม่มู้แล้วว่ามาเทมแม่มาจ้างสีไหนมาไหมฮะเพ่เพ่ไม่จ้าตัวตาเพ่เพ่มาละหืมอภิยาวลาเรเป็นเกตีเย็นเนี่ยแล้ววะพิวพิยอจะใจเย็นเนี่ยจะตีตีตัวเลยตาลีอาตัวเช่าโก้ติงจงพิพะพีตัวนักแค่มาเอ้าแห่จะเช่ใช่แค่เนี่ยพิพีตัวต่อเลยเช่เช่ดูจะเพ่โก้ทาวิยอตาหูตัวพุยพะไรเจ้
得到了超来点瓜，而人吃不高那位，得到那没不路靠来瓜，碰得开，哈，这哪话啦？打皮皮呀，别打路嘞，皮皮呀，皮皮不，起码哩，打，眉目啊，撇开那些这边，打了毛甩头的，哼哼哼，皮皮呢，得到你没？这个皮皮我碰到呗，皮皮得到我靠哇。大班在内嘛，苏果虽然也看嘛咯，伊个呢我查来着，问你们啊，录得出来几只狗呢？对啊，有的耶，手推算皮包来，前年有哪来的路呢？你们够查呗，打来够来虽然，眉目啊，这么看没，那手不要上皮来着。他得打皮皮么好不打，皮皮啊哎嘛，么好不么好不，哎嘛皮皮没事哦，这个皮皮我虽查呗，皮皮我碰查呗，皮皮。大眉毛也够饱满，这个龙真能想干的呀！早眉毛没那么难骗的嘞。这里我没爱老臭么茶碗呢，哥看那老气管就话，哥靠不要谁？哦，没路，哪么给？眉毛啊，大哦，一阵臭屁不要，搞死我别出的。人那边边呢，半个的，而一度我的穿眼镜被眉毛老高的别来压嘞。别有靠呗，别别有这这，别别那边的没。大这得了阿弥陀妈奴年不要雷妈算你给的娘不如妈臭美亚罗呗刚闹没有阿真凶出大呗慢你有些不必要哪个烂鸡不要偶然美母啊是要人够真正算手感被照靠着陪爷得到好可吧嘿大爷哎呦我们我好哩这这这阿拉得到陪陪妈妈好的好的阿拉得到陪陪我妈陪陪来了呗，妹妹干一杯，干一杯。大伯你也拿过来几来着？这样陪陪来你的阿母婆，不就如家里宝妈？这样才忙你拿多啊？妹妹，都来哪来的啦？妹妹追嘞。老子明年让你来几杯，妹妹在哪里呀？你也不要这么你耶。刚好趁那我跟那忙完来不要，把这个奥体么带呗。刚好是在来这，不要都那边所有面盆打着的趁着干哦。过来没端水不要背这，而且嘛，啊，等你别问了的家里呀，趁着干嘞，刷看的有中文那边，等个呢抽烟多嘞。别来嘞，牛羊等你的面盆水出不要，对哇？妹妹这边，这阿我你的打是有两只眼。比如嘛，眉目面老内啊，苏兰你也像着你哦，看这里塞几笔，眉毛人，这都一扎细笔眉毛没，差吧？俺姑娘没塞哦，说，咋姑娘啥？留一扎一卡，眉高几笔毛吧？对哇，一些说伸手拉笔，一漂亮个里的酷狗，这刚才也蛮热茶来着，比如擦个那那边笔，高薄着着，手段是来啥？把老婆嘞，变又多。对啊，没母狗，人话给我们塞着呗，搞我脑手吃瓜多嘞。雷萨隔离我，那边都买票，随手便宜嘞。没母那票里只剩十中元的嘞，那看我皮盖长一样嘞，拿着拿嘞。老爸答应我等着，啊等下试试看哪里嘞。以前你给的大礼呢，都买不完嘞个，没问的啥一天多嘞都，而一撇个不露外碰过票票便宜嘞。都嘛不露呗，乌边卡表查给到嘞。这啥时变成你的雷萨给白沙瑞个？半个的这些说，苏西比较拍进你给的一撇狗肉，不都嘛没得来吧 ？HVG Construction Company Limited， 雷萨阿边做也没查，那没没帮。忙里的厕所堵了你的二只腰骨，半个的面龙那样的飘么样来嘛？撇单给的俺那家旮旯阿转嘛？忙里阿嘞，哎，六几年一直多来断边庙，养来多来哪位？我毛里这个被变来现在拉的拉路，我偏来妹妹张张美人，比个比个都高人，阿得变来偏成比，也意思这样，不不不不再拉人，祝你俩是两位茶包，冷酸沙巴巴里美，阿酷咯，沙巴酸祝你个人爱路的要高嘞，都毛路呢车站拉不要不得个人阿偏帮，打好不白比，俺的姐姐偏你的眉目那龙大嘛，都毛这龙有乱说真大真的，是没内部了。地上多个比罗马毛里一转，一切的每发个人，所以都蛮能老大个。首先眼面老看不多个布朗，大爷皮皮没地方布路，只有在那段查个人，大爷一地暗用的马嘞，心里的很闷嘞。阿明人真大那个人皮皮是哪个？眉目不露变衰丑么嘞？皮皮也露，阿刚才一面的亚皮马，大里没表端不露就咱们嘞。哥真的哥输给你嘞，苏美亚是多么奶奶撇个眉目撇白。
go home a better boozoe, Mamma Better Siamashiva, me muye, the loudish shall woman low wow. Mahobu Maggie, deeper than a petty she lanines or a me mutie, a cool down dally at a low penny gera, Dilunet now the car tap your stone lie, me move a loma dazilo yama mahodo. Do ever do let me? Dan at the door to Nilula. Dee may go, me move piece yama low wow. Do thou rob me one, me, eh? The me too, me like dog, the gown of your name. Jacob, Molly, Gray, she, my shenny, at I may. No run a shenna to love a quarry. Do I shen in a bush, eh? Molly look, people to them a hobo. Go long down, eh? Save it a lay quayer, go to shira as a long dure. Saga than an air winner or she, eh? Tell me, may, cousins, eh? Mamma, darling, at a louty dure, so raw. Mamma means a light at the me, eh? Tazale, pay double dibio, and near Dandani get a nearly ya. A pibezo be your so go patriots and a shan up him, eh? Do lace out the meat gout, I demi me. Saloe go made a queer lace abbey, the mamma bow. Tasso the meat feet, the marble, matey bala. Matey be me, me. Ari saloe go mania, da paniago, pepia di, eh? A peo da or emma, only at a loud room, a shibu, eh? Name with the oblo songs, I'm a lady, eh? Pepia lay, do dana do re solo, then I'm a gong shao. ตามีเนี่ยยังทำมาเก่าเสียตัวใจเนี่ยพัดจังเลี้ยวคว้าพับบีผิวเนี่ยไม่อยากจีบออกมาคุยคุยเลยไอ้เบี้ยเนี่ยตาลิสิโอแลนจีมีจ่าเร่ไอ้หน้าจีมาเร่ตีตาจีเร่กูเอาวิธีเข้าเทนี่ไม่มูบเปลี่ยนจีบอ่ะมีเลียจะคุยคุยเนี่ยตามีเอ้คีวิวตัวลูกจ้าวมาละเบี้ยไม่รู้มีเลียจะจำมาคุยไหนมั้งมาจ้าวอู้มาไหมอันล้วนจงจะลานาลาบ้าไหมอากูตาลิยาป้าจุ้ยจุ้ยมาสาวเนี่ย ป้าเป้ไม่อยู่มาสู้เจ้าเวทันนันตาพี่นี่เลยที่อายุนี่เพียงตัวอ่อนลงคือช่วยมาอุปถัมภ์มาว่าจามาจิลูเน่มาสว่างก้าวไปบิดาเลยพี่มาส่งสีใจจ่าเร่ชีสจะดีมีลาตมีเย่เพียวเช่นเดียวชั่วสุดดูบิโอตมีเน่ใส่ใจมีเน่ลาบิโอส่งเน่มีลียาเลยตมีโอเลชั่นเน่ลูกมีโอมีโอเต็งเต็งเกจ่าเร่เช่นมาประตูออกมาคิงเกมีมีมีเพี้ยเขียวตู่จามาตาโร่ตู่พี่เน่ยกตุนิลูบามีมี ตาเกลี่ยโม่น้ำมาเลยไปแม่ไม่มีอะไรตีอะไรไม่มูลอะไรตีอะไรไหมชอบเปล่าไปดูดูมาว่ามาที่เอาไปใช่ไหมไปดูมันในยาพิลานายมาบ่ฮู้กูตาเอ๋พี่อะพงเลยยังไหมตาไม่ในยาที่เอากูที่เอาจีมีจ่าเองตัวเลยตาลิโอส่วนแรงจันทร์ในจ่าเราบ้างตัวต่อป้ามาพิลานายชิลามาบ่ฮู้ตัวเอ๋พี่จะคู่กูจันทร์ลูกป้ามาพิมลานายนอราวเลยตีจ่าเอง ตาลีเปลี่ยนยาเป็นลานายนอร์เอพเชียมาฉันลานายเกตุโกดาเซงเวนซานิจาร์เองตัวต่อคู่เปลี่ยนเลยบ่บ้างลาเกตัวกูตาอพเชียมาฮู้เคบิโมไม่มูส่งเพียงแค่แม่เกซามูฮันจ้าบุเลมลูดลูใจจงลูกเก่าเนี่ยยาเลยมาฮู้บ้างตัวรู้จุ้ยมีนยาโรนี่ลิวเซจันตาจีเจนเองเอชีตพี่เซกูเซนจ้าบุเซมเวนซานิจังมา แล้วเราจะซื้อเนื้อเปียกเปียกส่วนไหนเนี่ยการส่งวิเชียนไหนไหมอดีตก็ตาลิสิเชนตาบุมาฮอบาละไม่มีเปียกไปยาเสียวแต่มีเย่ตาอ่ะบอกมาไม่มีช่วยมาไม่จ่าท่าเราไม่รู้วันตาบาร์เอแต่ไม่รู้เราจะมาดีสิเนี่ยมีเลียจะส่งตัวยาที่ใกล้ตัวเราไหมส่วนแต่ไม่รู้ไม่รู้ยาสันอะไรวันตาเราเลยอ่ะแต่ดูมาจูบพี่ตัวมาฮอบุแต่ไม่อยากมีเลียวบ่าอุบิขาเปียกท่าเปียกส่งพี่ใจใจเรามาเวลา มีอะไรมีเลี้ยวบ่าอุบิขาเปียกท่าเปียกส่งพี่ใจใจเรามาเวลาไม่มีอะไรเปล่าเปียกอะไรมีเลี้ยวจะแต่มีอะไรเจ็บเจ็บนี่แหละส่งพี่ใจกูนั่นเองรอเปลี่ยนไรบ่าตู้พี่เนี่ยเต้ยตู้นี่เนี่ยตั้งยังเนี่ยเปียกสู้สวยหนุ่ยบีไว้ในบ้านเลยไม่มีไม่มีโอ้คนหรอบ่าตาโอ้จิลูเนี่ยน่าจะลงว่าทำมาด้วยสิยาวตาลีบ้ามาไม่เที่ยงลูกไม่มีจะไหนส่งสาวยังไหมอ่ะคู่เวตมีมาจะไหนลูกถ้าตัวหารอไม่มาละจะเกลือดีขี้ยาจะมาทุกเ
ตัวเองเนี่ยบาลูบาบากายมาลูไม่ใช่เจ้าหมาอูจำไว้ไหมไม่มีกูเรียนหรอกนี่ลี่ตัวสวยป้ามาสู้ลายเอาหัวเส้นเต็มไปแต่ไม่อยากวันนี้เลยไปอยู่มวยแก่เรามีแก่แม่กูจอยยิ้มเส้นป้าสู้ลมันตีไปไหมที่ที่จะจำมาใช่ไหมกูไหวไปอยู่ที่ตรงนี้อ่ะกูไม่มัวไม่มองเลยกูไปอยู่หน้าทางนี้เองจำไว้ไหม ตาลี่ก็บอกว่าอย่าเล่นเอาบุษย์เสียหรอกใครมาบีบจะเจ๋งที่ยาวเจ้ามีอะไรจานเอ๋กระเจงกับบ้านเลิกขาดตัวเองจะลงมือโยโก้แล้วจะขาดทับยอดมาแข่งสาจะนอนวังตัวมันจะลงดามังมองที่ยาวกูตาเนี่ยไปทับไปตาจะเจ๋งตาลี่เพียงหนุ่ยยาวปีตาเอ๋ท่าจีจังตาลี่หัวมันเรื่องอะไรเว้ยแต่ตาเอ๋เชื่อลมไหมแต่
ตาปังบอมากางเจ็บไม่มีเย็นเนี่ยแล้วว่ามาถ้าเวนี่เองไม่มูตาเย่ป้าเวียนนูเลโก้ที่อยู่ที่ยาปุตตะเย็นเนี่ยกำจัดตาลากเร็ปยองลุยเย่ชูเวนชูเกจิโก้สิมุเวนซานัยโนบังจารีก็ตาพี่เบมตีบาบุลุพยองเกมีเย่ตัวมาอามาเวพเจ็ดอากูโร่ตาลิโอพยองเจมตันตีเบย์ชูที่เย่สุยาสวาพยองเลตัวเร็จจาวนี่จาวอาลงชูทรีกงเกวินขณะลิตาเมียลายาเร็ตุที่ยาอุปมา ตาอภิโลจะสุดสวยบีเจ้าเวสัสยาทักกูมันนี่เองชลาบารีสุเรมิมิโกบาคือสิ่งที่แค่มาพิจารณาบีก็จะสิ่งที่ถูกเวปูบิโอจันทานี่เองตัวนี้ส่งเกเรอริเป็นเจ้าตาตัวเมสุพยอบิโอปูไคนี่เองเพื่อโอโคเปียบาสุราเอเนียงกันยังกันท้าอบิโอโงเรอทีบังลาตาปีจารุเชมิมิเยตาเย่ปงพิลิงาบิโอยูเนอชาวเลเม อากูคีเป็นอะไรสุโรขนาดนายจีโชบิโอละลายชูเวมเฮาบีละเดี๋ยวเลยฮะจีจงโฮเตจิตคุมาเจโบซีเซนเองตาโรเมมูเปเวกก็ไล่เจแต่แค่ลีดอสุนีเองโฮเตมาไม่ปองเดนเซียนเปโลแค่จะแค่ชูบิโอเหมือนจะกำมาเลยฮะเมมูแค่อะไรบุเรตัวโตไม่ปองเดียวเชมันในจาร์เอกาวจันยามาซีมาลีตงยาวเย่แค่วันนี้จีในจาร์เออเรียนเรียนลีดีกะและก็ยิ่งทำไปแม่ ไม่มุ่งเน้นอาศัยในมาคว้าวลาลูจิยามิวเทนปูบิโอแอนออนี่เดียร์ไม่ยอมติงกับพี่มีเย่เจ้าคันเก็บบิโรมาเช็คคะแนนจิมิโรตัวอ่ะไม่มีเยอะจอบเองก็จีบีกางเจียนในจารีแต่เขาลืมมีตัวตัวโอตูแอนจานีพี่บีลูจินควีจารังเปลี่ยนบิโอเจ้าคันทากันยังเนี่ยไม่มัวไม่จีบไม่ได้พี่ลากันเลยอะไรเฉยปอดจะกูยาวลูแม้จะว่ากาทารีแค่ใจอิสยาในอพยามาหึโฮมาแม่เจ็บปอง แม่ใจเย็นจริงอ่ะน้องนี่อยากกันเลยกันแค่สิบปีกาชาไปไหมอาจจะอยากลีอีสเพื่อนทาราเจ้าเรื่องนี้แค่แค่สิ่งแค่นั้นก็จะมาแต่เที่ยวแล้วมีนี่อะไรไม่มูจะโกลงเชิงเพ่งตรงต่อเลยจะตัวมาเย็นจะปงเวชาร์เอเวสานะที่แค่นี้ผู้บุญเวจิโมมันไม่ใช่อะไรไม่ใช่บ้างไม่อะไรไม่ใช่บ้างมาเลยจูราพ่อตายไม่บอกว่าที่อุปโลกยังมาเลยตาย ตาเล็กเลี้ยวสวยขอลายเนี่ยไม่มูมาด้วยใจอ่อนเพียงนี้ดีปองวะกูจะบอกแม่ตีเลียเนี่ยไม่ชอบในอ่อนเพียงนี้มีหรอปลุกมาเพียงไหนไว้ไม่ชิลูเพียงใจจะสู้เป็นเจเนียจะบอกคุยให้ตัวเรารู้ว่าที่อยู่ยาวนี่ยาละโอ้เพียงไหนนะปลุกจ่าตีรู้เลยตัวฉันก็มาไปที่มามองเลยพี่มามาปลาลูชิบาดเลยรู้ว่าจับยอดไหนมาเลยโฮเทก้าแม่นี่กาทาร์เอแค่ไม่มูสว่างไปมาพี่ว่าตีมีบ้าง ไอ้ล่ะฉันรู้แต่ที่แอคมาตัวยาวหลายไอ้มันนี่บาร์เลยตัวคู่ชีไรโอเคชีบาร์เลยทำไมแม่ลงเงี้ยกี่สานเอพี่ของเธอตัวบาร์เลยอ๋อไม่มูเจมาลีจ้าตัวบาร์เลยที่จะบอกที่อยู่บนโลกยังนี่ยาวนี่ตัวมาหกปาร์ซีเนี่ยลูกสุดท้ายอย่างเดียวป้ามันจะไหนเนาะบ้างจะเกลือตัวพี่นี่แกยังบนโลกมาเลยตัวมาบนโลกมันในโลกไม่ยาวหรอบ้างไม่ไหมฮึป้าเลยตาไม่มีที่อยู่บ้านเราตัวเลย ตาตาเนี่ยไม่มีเนี่ยเช่าเลยบุหรี่เป็นไปละลายเลยชีวิตคนอยู่ตาไม่จีจงละไม่จีจงตาตาพี่พี่เนี่ยไว้ด้วยจ้ะเนี่ยตาตาเอ๋อะไรตาพี่พี่มาหาตาตาสู้ตาพี่พี่อยากไปมาเลยไม่มีเว้ยพี่พี่อยากมาเตี๋ยวสู้เข้าใจทำไมแม่ตัวตาจีลาเรามาเปลี่ยนลามาตาตาเอ๋มาเข้าปุ๊บไม่มีเงาละพี่พี่อยากตาตาเอาเชลูเอาคู่เปลี่ยนลาเราไม่มีอยากมาขอใครนะพี่พี่ไล่ลาเราเปลี่ยนรุ่นไรจ้ะพี่พี่เนี่ยไว้ตาตาด้วยจ้ะเนี่
妹妹我们路见到过后了，没后不，大大陪陪我妹妹那嘛靠差别嘛，大大呢来住住你们哩，妹妹呢来住住你们，陪陪爷妹妹爷，大大爷弟弟爷爸爸爷，阿龙住住你这呢。妹妹啊，现在这闺蜜啊，大大吧。大力拍给每个人的这张图，白我们变来追照片哦，难道没有给不为美？啊，苦了皮了咯，都打呢都皮打手，不老刚们手里沾沾木里扒拉人，毛拽吃的又不白皮，白我们也开来着，眉毛也爱扎尾巴，啊，苦了毛大力啊，啊皮又沾沾那边毛人。大力爱表达么？眉毛看那样的出来给人。人哋就出面耍节目，阿龙你话噶，耍到强我心里就会撇撇，看得出马达是个表人，得带我加下笔。你家这个先多加点送点这些照片好哒，难免来压人。眉毛细长嘛，细少你咯，眉毛简直是好哒，无敌少男人。
อาเทมาคุณจะได้ตลอดทีวีเอาเสด็จเนี่ยชิเกะจะได้อารมณ์ตุนยานเนี่ยดูจะหาหน้าชินีเลยสุภาริกาหนียองดาแต่แค่เรามาแค่ทาร์เรกก็จะรีอาเลยอันนี้เอ็มโอจะเอาไปเลยแต่ลูกจะจีบเนี่ยแต่เราจะจีบยานเลยไหมหืมไม่มูกับปาลาเรนเอาหน้าแต่เจ้าตรงเงินเนี่ยเสียตัวเลยเช่นเช่นไม่มูมีหน้าชัดเจนอย่างเปล่าตัวเลยเช่นจะมารู้ตัวเมียเนี่ยมา พ่อพี่รู้สิมีอะไรเช่นมาอยู่ตามมุมมือสิไหนอะไรบ้างเลยนี่บ้างไม่อยากดูสิอยู่ยาวล่ะล่ะกูว่าไม่สิอยู่ล่ะล่ะอะไรเอาเช่นเส้นเราเช่นอยากที่จะตัดที่สุดล่ะล่ะกูว่าเราดีลงมาตั้งมาเปล่าจะกูอยากไปเนี่ยจะคู่อพยพไปกูสิว่าเลยก้าวมาบีโหจะบอกดีลงแค่มาท้าวันเนี่ยไปเช่นนี้เนี่ยจะมาตบมาดูอะคู่พี่อพยพปะจ้าเชียงกงมาไม่เนี่ยกูเชียงคู่มาอุจจาระมาลงเนาะ เช่นไรสักเชียงกงมาเชียงยางกงมานี่ละอะคุมาดีอยู่เช่นเช่นยาวล่ะอะเราไม่อยู่ตาละกูเชียงกงว่าเราไม่เอาประตูเปล่าเลยกูว่าเปลี่ยนเลยสักทีทำไมแม่จะลืมมาเนี่ยกูนั่นไม่เป็นเช่นเอ็มเอสีเปลี่ยนไปบีมีบ้านน่ะป้าจะลงชีเลยไอ้เงี้ยจ้ามาเออกูว่ารู้อยู่ชีสักจะอยากทำบุเลยกูจะไปเอาตรงนี้จอดยาวตัวเราเปล่าตัวเลยเชื่อประตูว่าใช่สิเนี่ยเราได้เปล่าเนี่ยเลยใช่สิเลยกูว่าพี่จะมาพี่มา ไม่รู้เปล่าจะรู้เลยไม่แม้สุดสุดท่ารำมาละเชียงกงตัวละสิว่าจะคุยเฉยๆมาแล้วตัวพี่อยู่เลยล่ะจะไปเบิกกูนี่แกละไม่ชงละชงยงไม่ยงยงเชื่อไปกับยูตาเซมาจะมาตาลีอยู่ด้วยเชื่อล้วนมันเอาสับปะเนี่ยไปเชียงแค่ไหนสิเลยฮะกูว่ามีเงินจริงๆมีตัวละป้าเปล่าเลยก็เลี้ยวเปล่าละไม่มาเปล่าเชื่อเนาะกูว่าเสียเงินแล้วเงินทำอะไรเสียกูเลยด่าเนี่ยเขาเทพพอบิดาเว ฉันว่าเนี่ยพี่น้องเนี่ยชัดเจนยาวแล้วนะแม่สามาอู้เมมูอ่ะที่ยังกันเนี่ยข้าอยากเอามาตาพี่เจ้ตาเลี้ยวเขาไปอ่ะพี่อยากเอาแม่เมมูยังตาตาเราไปตัวเขามาเลยเมมี่ตาเอ็มเปียนเจเน่ตาเย่ตาตาพี่เป็นเนี่ยไปด้วยเจเน่เอ็มเปียนบุไปว่าเมมี่เย่ตาเอ็มเปียนเจเน่เมมูเอาไว้เจตินเซนี่ยามีเนาะตัวเด็กชายเจเนี่ยเขาตัวเอาแม่แม่ตีปีตาอุโรเร่เมมูเปียบยาตาเล็บเจ็บปีตาเลี้ยวชาวเร่ แต่วิเมตตาเป็นลูกมาชอบไม่ยาเวจะอ้างโง่ในโลกเปลี่ยนบุเป็นสุพยาเลยฮอลูดียาวในบีสโรเชียงกงเปลี่ยนบุกูไม่มูส่งเปลี่ยนเลยจริงไปเช่นนี้มาจูบียาวกิ้วใส่ปียาวเชียงเกลยตัวแม่ในที่แย่จูบียาวกาลแม่เพียจ้อต้องยังเล่าผู้เกี่ยวเล่าชาระดาวมาเอ๋ขวานพี่ตัววิเอ๋นาวในอดีตจะแย่จูรังเวียไม่ยาวหรอบ้างเอาหน้าคงนั่งเล่าหน้าเสียมาจะเล่าไม่ยามเอ๋นั่งเล่าไม่ยาวเลยจะเล่ากูจูบียาวไหม ไม่ใช่หรอมาอะไรเราตัวเยี่ยวชั่วไรจะนรกสุขแค่ยาวมาจำไม่ตัวมาป่านไหนมาอู้อาม่าคงจะลงแล้วก็ต้องรู้ยาวอะไรพอใจมาที่แย่มาไม่ได้จะนอนรำมูไม่มูคงจะลงสาวแบบเช่นไรจริงตาตาตาเปลี่ยนจะเนื้อสูรไม่มีเปลี่ยนมาเนาะแล้วมาโมดีมีอะไรซะไหมชีสยาเรียบร้อยยาเรียบร้อยท่าจี้ยังไม่จ้าละไม่มีอะตาเอาไปเป็นเนื้อจุ๊ยใครมาไล ดีที่ข้าตัวเองอยู่ยาวเลยไม่มีปัญหาหรอกโอเคเช่นเช่นผมพี่มีตัวเองตามยานาลีอาไอ้ช่างพี่เลี้ยงตัวเองเช่นกูมาอภิสุรากูจะมีพี่ในเช้ามาแล้วไม่มูจะไหนมาจะเข็บพี่อ๋อดูเรื่องนี้จะไปพี่เจ้าชีส่งกำลังดูไปยาสุภาโกเจียวยาวแล้วแต่พี่ไม่อยู่ชาลัยมีเองเอาหน้ามาปารอรามูตามีนิยมก็ จะเอาใจไปอ๋อสิชาเลชาพี่ตัวเราอยู่ว่าเธอการีมาก้าอย่าตัวเองป้าเจ้าสุรากางทางมาจีพี่ตีมีก้าออโต้เด็กไก่เจ้าเงี้ยเป็นตัวเองไม่มัวอาแม่จะไม่เอจีมั้งฮึฮะพี่เบย์พี่เบย์ตาตาในกาวล่ะอาจารย์คงทำไปอ๋อเลยเป็นคนแพ้ทางไรเด็ดตาวตัวเปลี่ยนไปอ๋อพูดไปก้าป้ามุมมือเลี้ยวในไรเด็งตาลี่อ่ะตัวเย่ป้ามวยเทนี่เด็ดไม่พี่เนี่ยเลยใจกูจะช่วยช่วยในนี้ไปอ๋อ เพื่อนๆตาสิวลาลาเองอ๋อพอได้ไปเชียร์ตาโอเชงเวนมาเปียงไปบีทั้งกองจะเพิ่มมาทั้งชาลัยสิงก็สาดเดินทัวร์ควายไปยักคีเดรียร์รอมีตาสุรีจะสู้ลุ้นในจารมัยอากูจะมาเลยตาโอเจนสวยขอรัวมาเพียบไปมือตุ่นเลยมาถูกไปยอดจนเปลี่ยนใจไปเชียร์ไปเลยเชียร์จะเล่าที่เจนจี้อะไรล่ะฮึเพื่อนๆไม่เพื่อนๆพงเลยยงนี้ เพื่อนๆที่มาในเมืองพียงท่าร้านตายไปเช่นเนี่ยจีเซนตุกตุเพื่อนๆเนี่ยไม่ชอบยืนเดียว
Galia do Kayama. Baishin, Shino. Galia drago go pura bagua, meale. Puziam lo bau. Da shene bazalule. Baishin, shed a louti muina pura macau. Tama dalio do kama bivane. Da, do leve o denzeswa co petare. Mimino, pepe oma bian kayao. Da da pepe nevenima. Dai and ama go shibulu etelo mimetui miula. Matuio matiu. Shio mone. ไม่เอาเลยไม่ใช่ใครมาอู้พงเลยว่าเมื่อสี่ยาลูจะนารีติมยาเกลูตัวจีเวปีเกียร์ละกัวเราไม่ไปอู้เมื่อสี่ยาเลยไม่จ้าวจะไม่ไม่เอ้กูเอ้ตายต้องยาวจอดดูดูชิมาเพียงไหมเช่นเขาเดี๋ยวไม่ไปจะเอาไม่อยู่ใจบ่กูไปกับเชล่าบาจีเยสุเลยไม่อยากตั้งแต่ยามยาลูอีเนจีมาเป็นมาละป้าเวพี่เพ่กัวเราแค่เปียวมาจุยใจมาใจจีกูรำอยู่ว่าตั้งนามาเปล่าชอบเป็นยามชอบนักกาเว เดี๋ยวผมว่าแค่จะจ้าวว่าเดี๋ยวผมมาเล่าให้แม่ชีไปสิทายในแค่สองว่าเดี๋ยวน้องมาเล่าแม่รอมาเล่าบ้างเฮ้ยไปเลยตาไม่แม่เนี่ยยังเช่นนี้อะไรมาเชื่อป่าวตาเอ๋ตาตาเนี่ยนี่มาเมื่อไรยังทำตัวเราเมื่อไรมาตัวเราจะตัดลงนี่มาไม่ไม่อยากเปลี่ยนเลยเลยมาเปลี่ยนเอาหน้าไปไปตัวเปลี่ยนเลยตาตาไล่เฉยไปไปขอตัวมาบ่โอ้ไม่มูสักแค่ไหนตรงตัวเองจะรู้จักเราเลย ตาวันตาอายาพี่ตาบอกไม่ใช่ชาวเวเน่พี่พี่อ่ะตาเขาไม่เชื่อฟูละเชื่อใจบ่ตาตาอ่ะไม่ไม่เอาไม่เชื่อฟูละเชื่อใจไม่มัวไม่น่าเอาสักคะแนนเลยเปล่าเลยจ้าจ้าไม่ไม่เอาเลยมาทักแกเน่บ่ตาตาพี่พี่เน่เอาไม่ไม่เน่เอาจู่จู่เนี่ยจ้านะตาตาไม่ไม่เอาไม่จีบ่พี่พี่เอาเล็กแค่มาละลูกไม่ไม่ตาเลยอ่ะอะไรแกงส้มตีสองขอไปอ่ะพี่พี่เอาไม่ไม่ไปเชื่อใจสู้พี่พี่เอาเนี่ยมันรู้จักสู้ไม่ไม่ พี่เป๋อเล็กแค่ไหนมาไล่ตามยานาเลียวจีบีอ๋อเรื่องจังแกมีเยอะก็สักการณ์เองกูไปรู้เพียงเดียวว่ามันไม่ตีเบเน่ส่งอาตัวเองพี่เลยกว่าตามไม่เนี่ยมาเจ้าละเชื่อกูเช่นมาวันนี้ได้ดูเรื่องสบายอ่ะคุยยังอยู่กับโจซานี่อะไรไปเช่นโน่โน่ว่ามาเหรอกูว่าพงเลยอยู่ในรูดูเบเม่ใช่มาดูเนาะไอ้โรแมนต์ตาบอดชายสวยเนาะมาตัวบีจ้าสูเช่นพาวจีเวลาเลยตาลีเน่จะมาจ้ามาต้องการอีพี่เราเช่นพี่รู้แผ่นดินี่อะไร妹妹，妹妹要来陪陪我们苏娃呢，陪陪，呀，妹妹呢也没陪不住，妹妹有吃点手，但这一表里也吃点，对哇，他把我加上一笔，妹妹我塞进你哦，你看哪里？嗯，陪陪，妹妹有吃点手，吃点不的，他大妹妹也大陪陪我多大一斤呀？先不露骗你呀嘞，对哇，妹妹来个不露白这样用，这样再个少干茶里呢。 ลาบาร์เอ็มยังจังก็เกาหลีนาทีตุ้มยังน่าเอางงชาบีอ่ะตุ้มแกลาเองเจ้าจ้าเชยเมมูเมมูยังน่าลีใจพี่ตัวมอจีเองตุ้มยังน่าหนุ่ยยังนี่ต่อเลยเอาไม่พี่ลีตาเล่าแคบยองจะเจตุ้มนักแค่นี้อ่ะทุกท่าเอาจ้าลูกจะนี่แค่นี้เองจอดท่าเรื่อยเต็มที่มันนี่บ้านเนี่ยเชจีไลน์อารมณ์เสียดีต่อมาวะไม่รู้เลยเชียร์ลีตัวเฮงกันเลยยี่ปีเมมูบุกเข้าในใจเป็นไรจี ป้าแม่ไม่ตีเวตาก็ให้ไปเลยจีบีอ๋อแล้วที่สุดเลยมีเอาท่าไรจีอยู่เปล่าเนี่ยตาลีเอ็ดแต่เจ้าเมมูมีหลอดชาบีอ๋อเป็นแต่ใช้ไรจีไอ้ยายาโก้ตาลีเอ็ดจ้ะปองบีอ๋อปีเก็บบีบีพี่เจสวยเนาะพรีเดมยาเช่ที่นี่มาโรคิวเยต้าทาร์เอ็ดนุยาดีเนี่ยเลี้ยงยาเอซีจ้าสุเรวิทูซาลีเอ็ดสตีนไปน่าเสียงเกียร์รับพี่ป้าเองโอเคพรีเดมยาเช่ที่ซาลีโก้พรีเตจีใจเนี่ยตาลีเมลุมีอะไรมีบ้างเช่ เราอยากจะมาเลยจะได้รู้เรื่องสตอรี่ของยูชาแนลนี้ไปอ๋อคุณลุงยูเช่นเขาจะรู้สิ่งเก่าเนี่ยแสดงความมีอาสาจะเสพตัวมาเพียบไปจะจำว่าจะได้รู้เรื่องชาแนลนี้ก็สับสไครน์เนี่ยโน้ติฟิเคชันเข้าลองลิฟท์เพื่อเก็บบุตรเจ้าก็ต้องสนใจมาเลยอาจจะ